ގެނެވުނު. މިގޮތުން މި ބިލްގައި ހިމެނޭ މައިގަނޑު ބައިތައް ޓެކްސް ނެގޭ އާމްދަނީގެ ތެރެއަށް ގާނޫނާ ހިލާފަށް ނުވަތަ ހުއްދަ ނޫން ގޮތަކަށް ކަމަށް ލިބޭ މުދަލާއި ފައިސާ އަދި ލިބިފައިވާ ގޮތް ނުވަތަ ހޯދިފައިވާ ގޮތް ސާބިތުކޮށް ނުދެވޭ ފައިސާ އާއި ލިބުނު ގޮތް ނުވަތަ ހޯދި ގޮތް ސާބިތުކޮށް ނުދެވޭ އިންވެސްޓްމަންޓްތަކާއި ލިބުނު ގޮތް ނުވަތަ ހޯދި ގޮތް ސާބިތުކޮށް ނުދެވޭ އެންމެހާ އިއްޒަތްތެރި މެމްބަރުގެ އަޑު މިހާރު ނުލިބޭ. އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒާހިރު ކަނެކްޝަންގެ މައްސަލައެއް ޖެހިފައިވާތީވެ، އަދި އަޅުގަނޑު އިރުކޮޅަކު ބަލާލާނެ އިއްޒަތްތެރި މެމްބަރާ ގުޅޭތޯ. އިއްޒަތްތެރި މެމްބަރު ވާހަކަ ކުރިއަށް ގެންދަވާ. އަދި އަޅުގަނޑަކަށް، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަކަށް ނޭނގެ ކެނޑުނު ހިސާބެއް. އަލުން ފައްޓަންވީތޯ؟ އިއްޒަތްތެރި މެމްބަރު ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު އަލުން ފައްޓަން ކުރިއަށް ގެންދާނަން. އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހަށް ސަރުކާރުގެ ފަރާތުން ހުށަހަޅާ ބިލް، ގާނޫނު ނަންބަރު 25/2019، އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. ސަރުކާރުން މި ބިލް ހުށަހެޅުމުގެ ބޭނުމަކީ، ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނުގެ ދަށުން ޓެކްސް ނެގޭ އުޖޫރާގެ ތެރެއިން އިސްތިސްނާވާ ބާވަތްތައް އިސްތިސްނާ ކުރުމަށާއި، ދިވެހިރާއްޖޭގައި ވަޒަންވެރިވެފައި ނުވާ ފަރާތްތަކަށް ދައްކަންޖެހޭ ބޭންކް ކަމިޝަނާއި، އިންޓަކަނެކްޝަން ޗާޖަސް އަދި ރީއިންޝުއަރެންސް ޕްރީމިއަމް އިން ޓެކްސް ދެއްކުމުން އިސްތިސްނާ ކުރުމަށާއި، ބުނެވިދިޔަ ގާނޫނުގެ ދަށުން ޓެކްސް ނަގަން ފެށި ފަހުން ގާނޫނު ތަންފީޒު ކުރުމުގައި ކުރިމަތިވަމުން އައިސްފައިވާ ދަތިތައް ހައްލުކޮށް، އާމްދަނީން ޓެކްސް ނެގުމުގެ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އެ ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުމެވެ. މިގޮތުން މި ބިލުގައި ހިމެނޭ މައިގަނޑު ބައިތައް، ޓެކްސް ނެގޭ އާމްދަނީގެ ތެރެއަށް ގާނޫނާ ހިލާފަށް ނުވަތަ ހުއްދަ ނޫން ގޮތަށް ކަމަށް ލިބޭ މުދަލާއި ފައިސާ އަދި ލިބިފައިވާ ގޮތް ނުވަތަ ހޯދިފައިވާ ގޮތް ސާބިތުކޮށް ނުދެވޭ ފައިސާ އާއި ލިބުނު ގޮތް ނުވަތަ ހޯދި ގޮތް ސާބިތުކޮށް ނުދެވޭ އިންވެސްޓްމަންޓްތަކާއި ލިބުނު ގޮތް ނުވަތަ ހޯދި ގޮތް ސާބިތުކޮށް ނުދެވޭ އެންމެހާ މުދާ ހިމަނާ އިތުރުކުރުން. ބައިނަލްއަގުވާމީ ދަތުރުފަތުރުގައި ކަނޑުބޯޓު ނުވަތަ މަތިންދާބޯޓު އޮޕަރޭޓް ކުރާ ދިވެހިރާއްޖޭގައި ވަޒަންވެރިވެފައި ނުވާ ފަރާތްތަކުގެ ތެރެއިން ދިވެހިރާއްޖޭގެ މަންޒިލަކުން ފުރައިގެންދާ ކަނޑުބޯޓަކަށް ނުވަތަ މަތިންދާބޯޓަކަށް ފަސަންޖަރުން ނުވަތަ މުދާ އަރުވައިގެން ލިބޭ އާމްދަނީ ޓެކްސް ނަގާނީ އެފަރާތެއްގެ ދާއިމީ މަރުކަޒެއް ދިވެހިރާއްޖޭގައި ހުރި ފަރާތްތައް ކަމަށް ކަނޑައެޅުން. އާމްދަނީން ޓެކްސް ނެގޭ ހަރަކާތްތަކުގެ ތެރޭގައި އަންނަނިވި ހަރަކާތްތައް ހިމެނުން، ދިވެހިރާއްޖޭގައި ފޯރުކޮށްދޭ ހިދުމަތްތަކަށް ލިބޭ ކަމިޝަން، ދިވެހިރާއްޖޭގައި މުނިފޫހިފިލުވައިދޭ މީހުންގެ ހަރަކާތްތަކަށް ލިބޭ އާމްދަނީ، ދިވެހިރާއްޖޭގައި ކުރާ ރިސާޗް އެންޑް ޑިވެލޮޕްމަންޓަށް ލިބޭ އާމްދަނީ، ދިވެހިރާއްޖޭގައި ވަޒަންވެރިވެފައި ނުވާ ކޮންޓްރެކްޓަރަކަށް ލިބޭ އާމްދަނީ. އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްތިސްނާ ކޮށްފައިވާ އެކި އެކި ބާވަތްތަކުގެ އާމްދަނީގެ ތެރޭގައި އެހެނިހެން އެއްވެސް ގާނޫނެއްގެ ދަށުން ނަގާ ޓެކްސް ހިމެނުން. އާމްދަނީ ޓެކްސް ނެގުމުގެ ގާނޫނުން އިސްތިސްނާ ކޮށްފައިވާ އެކި އެކި ބާވަތްތަކުގެ އާމްދަނީގެ ތެރޭގައި ގާނޫނު ނަންބަރު 11/2009، ރައީސުލްޖުމްހޫރިއްޔާ އާއި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބުގެ މުސާރަ އާއި އެހެނިހެން އިނާޔަތްތަކާ ބެހޭ ގާނޫނުގެ 4 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާ ދިރިއުޅުއްވާ ގެޔާއި އެ ގެޔަށް ހިނގާނެ ހަރަދާއި، 9 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާއަށް ހާއްސަ ކުރެވިފައިވާ ރަށުގެ ހަރަދާއި، އަދި 11 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ދިރިއުޅުއްވާ ގެޔާއި އެގެޔަށް ހިނގާނެ ހަރަދު ޓެކްސް ހިސާބު ކުރުމުގައި އިސްތިސްނާ ކުރުން. އުމްރާނީ ވަސީލަތްތައް ތަރައްގީ ކުރުމަށް ކުރާ މަސައްކަތްތަކާ ގުޅުންހުރި ވިޔަފާރި ހަރަކާތްތަކަށް ލިބޭ އާމްދަނީ، ދައުލަތުގެ މާލިއްޔަތުގެ ކަންކަން ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު ހަވާލުކޮށްފައިވާ މިނިސްޓަރުގެ ލަފާގެ މަތިން މި ގާނޫނުގެ ދަށުން ޓެކްސް ނެގުމުގެ 5 އަހަރުގެ މުއްދަތަކަށް އިސްތިސްނާ ކުރުމުގެ އިޚްތިޔާރު ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދިނުން. އިއްޒަތްތެރި މެމްބަރުން، އަޅުގަނޑު އެދެނީ، އަޅުގަނޑު މި ބިލް ހުށަހެޅި މައިގަނޑު މަޤްޞަދު މި އަޅުގަނޑު މި ކިޔާލަދިނީ. އަޅުގަނޑު އެދެނީ އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ކަންބޮޑުވުމެއް ވާނަމަ، އެ ކަންބޮޑުވުން ހާމަކޮށް، މި އިއްޒަތްތެރި މަޖިލީހުން މި ބިލް ބަލައިގަނެ، ކޮމިޓީ ސްޓޭޖުގަ އިއްޒަތްތެރި މެމްބަރުންގެ ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދެވޭނެ ގޮތަކަށް އަމަލު ބެހެއްޓުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އެގޮތުން ފާހަގަކޮށްލަން އަޅުގަނޑު ވެސް ބޭނުން އެއް ކަމެއް، ދިވެހިރާއްޖޭގެ ވަޒަންވެރިވެފައި ނުވާ ކޮންޓްރެކްޓަރަކަށް ލިބޭ އާމްދަނީއާ ބެހޭ ގޮތުން ކުޑަކުޑަ ވާހަކައެއް އަޅުގަނޑު ދައްކާލަން ބޭނުން. މި ބިލް އަޅުގަނޑު ހުށަހެޅުމާ ގުޅިގެން އަޅުގަނޑަށް ކުރިމަތިވި އެންމެ ބޮޑު ސުވާލަކީ، ރާއްޖޭގެ ބޭރުގެ ކޮންޓްރެކްޓަރުންގެ ފަރާތުން އަޅުގަނޑަށް ކުރިމަތިވި ސުވާލެއް. އެބޭފުޅުންގެ ސުވާލަކީ، މި ބިލް އަށް އަމަލުކުރުން ފެށުމުގެ ފަހުންތޯއޭ، މި ރާއްޖޭން ބޭރުގެ ކޮންޓްރެކްޓަރުންގެ، މި މިސާލަކަށް، އަމަލުކުރަން ފެށުމުގެ ފަހުން ސޮއިކުރާ ކޮންޓްރެކްޓްތަކަށްތޯއޭ ޓެކްސް ނަގަން ފައްޓާނީ، ނުވަތަ އޭގެ ކުރިން ސޮއިކޮށްފަހުރި ކޮންޓްރެކްޓްތަކަށްވެސް މި ގާނޫނު އަމަލުކުރުމާ ގުޅިގެން ޓެކްސް ނެގެމުން ދާނެތޯއޭ؟ އެބޭފުޅުންގެ އެ ސުވާލު މައިގަނޑުކޮށް އެ އަމާޒުވާ ސަބަބަކީ، މިސާލަކަށް ކުރީގަ ސޮއިކޮށްފަހުރި ކޮންޓްރެކްޓްތަކުގަ އެބޭފުޅުންނަށް ނީންނާނެ، މި އެބޭފުޅުން ބިޒްނަސް ޕްލޭން ހަދާއިރު ކޮންސިޑަ ކޮށްފަކާއޭ މި އެކްސްޕެންސަސްތަކެއް. އެގޮތުން އެބޭފުޅުން އަޅުގަނޑާ ކުރިމަތި ކުރި ސުވާލެއް. އަޅުގަނޑު އުއްމީދު ކުރަން މިކަމަށް ކޮމިޓީ ސްޓޭޖުގަ ހައްލެއް ލިބިގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށްޓަކާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މިހާރު މި ބިލުގެ ބަހުސުގެ ވަގުތު މި ހުޅުވާލެވުނީ. ބިލަށް ވާހަކަފުޅު ދައްކަވަން އެދިވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރުން ފުރުސަތަށް އެދިވަޑައިގަތުމަށް ދަންނަވަން. އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި މެމްބަރު އެ ހުށަހެޅުއްވި އިސްލާހަށް އަޅުގަނޑު ތާއީދު ކުރަން. އަޅުގަނޑުމެންގެ އެމްޑީޕީއަކީ ރާއްޖޭގަ ޓެކްސްގެ ނިޒާމު ތައާރަފްކޮށް، އަދި ވަށާޖެހޭ ޓެކްސްގެ ނިޒާމެއް ގާއިމު ކުރުމަށްޓަކާ ވައުދެއްގެ ގޮތުގަ ވެގެން، ރައްޔިތުންނަށް މި މުހިއްމު މަސައްކަތާއިގެން ހަގީގީ ބަދަލު މި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް، އަނެއް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ހޯދާދިނުމަށް މަސައްކަތް ކުރަމުންދިޔަ ޕާޓީ. މި ޓެކްސްގެ ނިޒާމު ފުރަތަމަ ތައާރަފް ކުރެފަ ވަނީ މީގެ ކުރީގަ 2008 ވަނަ އަހަރުގަ އެމްޑީޕީގެ ވެރިކަމުގަ ކަން ތިބޭފުޅުންނަށް، އެންމެހާ ބޭފުޅުންނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އިއްޒަތްތެރި ރައީސް، މި ޓެކްސްގެ ނިޒާމު ވެސް ރާއްޖޭގަ ތައާރަފް ކުރަން މަސައްކަތް ކުރުމުން އަޅުގަނޑުމެންގެ ލޮލަށް ފެނިގެން ދިޔަ ވަރަށް ގިނަ މަންޒަރުތަކެއް. މިސާލަކަށް އެކަމާ ދެކޮޅަށް އެމްއެމްއޭގެ ބިއްލޫރިގަނޑު ތަޅާ ނުލާ ހަމަ އެންމެ ރެއެއްވެސް ހިނގާފައެއް ނެތް، ގޮއްސައެއް ނެތް. އެއީ އަޅުގަނޑުމެންގެ ލޮލަށް ފެންނަން ހުރި ހަގީގަތްތައް. މިހާރުވެސް ވީޑިއޯ ފުޓޭޖްތަކާ އެކުގަ ފެންނަން ހުރި ކަންކަން އިދިކޮޅު ފަރާތްތަކުން އޭރުގަ ކުރަމުން ދިޔައީ އެ މަސައްކަތް އެގޮތަށް. އަދި ޓެކްސްގެ ނިޒާމާ ދެކޮޅަށް ރާއްޖޭގެ ރައްޔިތުން ޓެކްސް ނުދެއްކުމަށް ނޫނިއްޔާ ވިޔަފާރިވެރިން ވެސް ޓެކްސް ނުދެއްކުމަށް ގޮވާލާ އިދިކޮޅު ފަރާތްތަކުން ކޯޓަށް ވެސް ދިޔަކަން އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް. މީވެސް ހަމަ ހަގީގަތް. އިއްޒަތްތެރި ރައީސް، ޓެކްސްގެ ނިޒާމުގެ ވާހަކަ ދައްކާ އިރުގަ މި ޓެކްސްގެ ނިޒާމު ތައާރަފް ކުރައްވާ، އެ ތައާރަފް ކުރެއްވުމުގަ ހުންނެވި ބޭފުޅަކީ ވެސް ހަމަ އެމްޑީޕީގެ ލީޑަރ އަދި އޭރުގެ ރައީސް މުހައްމަދު ނަޝީދު. ޓެކްސްގެ ނިޒާމު ރައްޔިތުންނާ ހަމަޔަށް މައުލޫމާތު ފޯރުކޮށްދެއްވުމުގެ މުހިއްމުކަމަށްޓަކައި، ނިޒާމަކީ މުޅިން އާ ކަމަކަށް ވާތީވެ އެކަން ތައާރަފް ކޮށްދެއްވުމަށްޓަކާ ލީފްލެޓް ބައްސަވަން ވެސް މަގުމަތީގަ ހުންނެވި އެބޭފުޅާ. އެހެންވީމާ، ކަންކަން ކުރެއްވުމުގަ މިވަރުގެ ލީޑަރޝިޕް ދައްކަވައިގެން ހުންނެވި ބޭފުޅެއްކަން އަޅުގަނޑުމެންނަށް އެބަ ގަބޫލުކުރަންޖެހޭ. އިއްޒަތްތެރި ރައީސް، މި ވާހަކަ މިހެން ފާހަގަ ކުރާ އިރުގަ އިއްޒަތްތެރި ރައީސް މިއަދުގެ ރިޔާސަތުގަ ތި އިންނެވީ ކޮން ސަބަބަކާ ހުރެގެންތޯ؟ އޮނަރަބަލް ހަސަން އަފީފް މިވަގުތުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ރިޔާސަތުގަ ތި އިންނެވީ ކޮން ސަބަބަކާ ހުރެތޯ؟ އަދި މަޖިލީހުގެ ނާއިބު ރައީސް މިވަގުތުގަ ރިޔާސަތުގަ ތި އިންނަވަނީ ކޮން ސަބަބަކާ ހުރެގެންތޯ؟ އިއްޒަތްތެރި ރައީސް، ތިބޭފުޅުން ރިޔާސަތު މިވަގުތު ބަލަހައްޓަން ޖެހިވަޑައިގެންފަ މި އޮތީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަވަހާރަކޮށްލުމަށް މަޖީދީ މަގުގަ ބޮމެއް ގޮއްވާ ޓެރަރިޒަމްގެ ހަމަލާއެއް ދިނުމުގެ ސަބަބުން އެމަނިކުފާނު ފުރާނަ ކިރިޔަ ކިރިޔާ ސަލާމަތް ވަޑައިގެން އަދި މިވަގުތުގަ ބޭސްފަރުވާ ކުރެއްވުމަށްޓަކާ ރާއްޖޭން ބޭރުގަ ވަޑައިގެން ހުންނެވި ތީވެ ތިބޭފުޅުން ރިޔާސަތު ބަލަހައްޓަވަން ޖެހިވަޑައިގެންފަ ތިވަނީ. އިއްޒަތްތެރި ރައީސް، މީ އާދައިގެ ކަމެއްތޯ މި ރާއްޖެއަށް ދިމާވެފަ ކުރިމަތިވެފަ މިވަގުތު މިވަނީ އާދައިގެ ކަމެއްތޯ އިއްޒަތްތެރި ރައީސް؟ މިވަރުގެ ބޭފުޅަކު އަވަހާރަ ކޮށްލުމަށް އަދި ރާއްޖޭގެ ހައްދު ފަހަނައަޅާ ދާ ފިކުރުތަކާ ދެކޮޅަށް އަޑު އުފުއްލެވުމުގަ އަދި ރާއްޖޭގެ ޓެރަރިޒަމާ ދެކޮޅަށް އަޑު އުފުއްލުމަށް އެކަން ހުއްޓުވުމަށް މި ވާހަކަފުޅު ދެއްކެވުމުގެ އެންމެ ހަރު އަޑު، އެންމެ ވަރުގަދަޔަށް މަސައްކަތް ކުރާ، އެންމެ ވަރުގަދަޔަށް ހުންނެވި ޖެހިލުން ކުޑަ ލީޑަރު އެމަނިކުފާނު އަވަހާރަ ކޮށްލުމަށް މަޖީދީ މަގުގަ ބޮމެއް ގޮއްވައިގެން ހަމަލާދީ އެމަނިކުފާނު މިވަގުތުގެ ރާއްޖޭން ބޭރުގަ ހުންނެވި ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މިވަރުގެ ކަމެއް، ދައުލަތުގެ އެއްބާރުގެ ވެރިއެއް އަވަހާރަ ކޮށްލުމަށް ޓެރަރިޒަމްގެ ހަމަލާއެއް ބޮމެއް ގޮއްވާފަ، އެ ހަމަލާ ދީފަ، އެމަނިކުފާނު ފުރާނަފުޅު ކިރިޔާ ސަލާމަތްވެފަ މިވާ ދަނޑިވަޅުގަ މި ދައުލަތުގަ މިވަގުތުގަ މިކަން ހިނގާ ގޮތަށް ބަލާ އިރުގަ އަޅުގަނޑުގެ މުޅި އުމުރު ދުވަހު އަޅުގަނޑު ނުދެކެން ހަގީގަތުގަ މިހާ ލޮނުމަޑުކޮށް މިކަހަލަ ކަމެއް ވީމަކާ ކަންކަން ކުރަމުން ދާ ތަނެއް. އަޅުގަނޑުގެ ހަޔާތުގަ ނުދެކެން. ދައުލަތުގެ އެއް ވެރިޔަކު، ދައުލަތުގެ މިވަގުތު ރައްޔިތުން މަޖިލިސްގެ ރައީސް އަވަހާރަ ކޮށްލުމަށް ޓެރަރިޒަމްގެ ހަމަލާއެއް ދީފަ ވަނިކޮށް، މިވަރަށް މިގޮތަށް މި ހިސާބަށް މިހާ މަޑުކޮށް ދާ ގައުމެއް އަޅުގަނޑުގެ ހަޔާތުގަ އަދި ދެކެފަ ނުވާތީވެ، އަޅުގަނޑު ހަމަ ކަންބޮޑުވުމާއެކު މި ވާހަކަ މި ފާހަގަކޮށްލީ. އިއްޒަތްތެރި ރައީސް، ޓެރަރިޒަމާ ހައްދުފަހަނައަޅާ ދާ މައްސަލަތަކާ މެދުގަ މިގޮތަށް ހަރުދަނާ ނޫނިއްޔާ މީހުން އެކަން ކުރާ މީހުން ޖެހިލުންވާނެ ފަދަ ފިޔަވަޅުތަކެއް އެޅިފަ ނެތުމުގެ ސަބަބުން އަނެއްކާ އެބަ ހިތްވަރު ލިބޭ އެ ފަރާތްތަކަށް. ވަރަށް ކަންބޮޑުވާ ކަންކަން މި ހުންނަނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ހަމަލާޔާ އެއްމިން ވަރަކަށް ދައުލަތުން ސަރުކާރުން ވެސް އެކަށީގެންވާ ފިޔަވަޅުތަކެއް ނޭޅުމުގެ ސަބަބުން އަނެއްކާވެސް ހިތްވަރުތަކެއް މީހުންނަށް ލިބެމުން ދާކަން އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވޭތީ ހިތާމަޔާއެކު މިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން އިއްޒަތްތެރި ރައީސް. އިތުރަށް ހަމަ ހިތްވަރު ލިބިގެންދާ ކަމެއް މީ. ދައުލަތުގެ ފަރާތުން އެވަރުގެ މަންޒަރެއް ނުދައްކާ ކަމަށް މިފަދަ ކަމެއް ހިނގުމުގެ ސަބަބުން، މިވަރުގެ ނުރައްކާތެރި ކަމެއް ހިނގުމުގެ ސަބަބުން އެޔަށް ކޮމްބެޓްކޮށް، އެޔަށް ރިއެކްޓް ކުރާނެ މިންވަރު އެ ކުލަވަރު ވެސް ރަނގަޅަށް ނުދެއްކެވުމުގެ ސަބަބުން ހިތްވަރު ލިބޭނެ އެ ބާވަތު ކަންތައްތައް ކުރާ މީހުންނަށް އަޅުގަނޑު ގަބޫލު ކުރާ. އިއްޒަތްތެރި ރައީސް، މިހާ ހިސާބަށް އައިއިރުގަ މިހާރު އަޅުގަނޑަށް ހީވަނީ މަސްދުވަސް ވަނީހެން އެމަނިކުފާނު އަވަހާރަކޮށްލަން ހަމަލާ ދީފަ ވާތަން. ތަހުގީގު ކުރާ ފަރާތްތަކުން ވެސް އަދި އެމަނިކުފާނުގެ ސަލާމަތީ ކަންކަން ބެލެހެއްޓުމަށް ގާނޫނު އަސާސީން ލާޒިމްކޮށްފައިވާ ފަރާތްތަކުން ވެސް މިކަމުގެ މައުލޫމާތު ރައްޔިތުންނާ ހިއްސާކުރުމަށް އެކަށީގެންވާ ވަރަށް ގާތަކަށް ވެސް، ތަހުގީގީ ފަރާތްތަކުން ވެސް ރައްޔިތުންނަށް މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ގޮތުން ވެސް ގާތަކަށް ވެސް އެ ލޮލަށް ފެންނަހެނެއް އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ، އަޅުގަނޑަކަށް ގަބޫލު. މިވެސް އަޅުގަނޑު ކަންބޮޑުވާ ކަމެއް އިއްޒަތްތެރި. އާދައިގެ ކަމެއް ނޫން މި ރާއްޖެ ކުރިމަތިވެފަ މި ވަނީކީއެއް. ދައުލަތުގެ ބާރުގެ ވެރިޔާ އަވަހާރަކޮށްލުމަށް ހަމަލާދީ އެއޮތީ މިހާރުވެސް ފަރުވާ ކުރެވުމުގަ. އެހެންވީމަ، މި މިންވަރުގެ ކަމެއް މިހާ މަތީ ދަރަޖައިގެ ނުރައްކާތެރި ކަމެއް ހިނގީމާ، އެބަ ޖެހޭ މިއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ލޯ ހުޅުވި، މިއަށްވުރެ ބޮޑަށް ރައްޔިތުންނަށް މައުލޫމާތު ފޯރުކޮށްދީ، މިއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ފެންނަން އެބަ ޖެހޭ. މެދު ކެނޑުމެއް ނެތި ޖެހޭނެ، މެދު ކެނޑުމެއް ނެތި. ތަހުގީގު ކުރާ ފަރާތްތަކުން ވެސް އަދި ސަލާމަތީ ޚިދުމަތްތައް ފޯރުކޮށްދޭން ޔަގީންކޮށްދޭން ޖެހޭ ފަރާތްތަކުން ވެސް މެދު ކެނޑުމެއް ނެތި ޖެހޭނެ ޕަބްލިކަށް، ރައްޔިތުންނަށް މި މައުލޫމާތު ފޯރުކޮށްދޭން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަށް. މިސާލަކަށް، ބޭރުގެ ގައުމެއްގަ މި ބޮޑު ކޮވިޑްގެ ހާލަތުގަ އެންމެ ނުރައްކާތެރި ވަގުތުކޮޅުގަ އެމެރިކާގަ އާދައިގެ ރައްޔިތެއް ޖޯޖް ފްލޮއިޑް މަރާލީމާ، އަދި ޓެރަރިޒަމްގެ ހަމަލާއަކުން ނޫން މަރާލީކީ. އެހެންނަމަވެސް މަރާލީމާ މުޅި އެމެރިކާ ހުއްޓުމަކަށް އައި 24 ގަޑިއިރު، އެއް މަސް ދުވަސް ވަންދެން 24 ގަޑިއިރު ވަކި ކޮޅަކު ޖެހެންދެން ދައުލަތުގެ އެކި އެކި ސްޓޭޓްސްތަކުން ހަރުދަނާ ފިޔަވަޅުތަކެއް އަޅަން ދެން މެދު ކެނޑުމެއް ނެތި އެކަން އެ ޚަބަރު މެދު ކެނޑުމެއް ނެތި އެމީހުން ބްރޯޑްކާސްޓް ކުރަމުން ދިޔައީ. އަޅުގަނޑުމެންގެ ޕަބްލިކް ޓީވީއެއް ވެސް އޮވޭ އިނގޭތޯ ދައުލަތުން ހަރަދު ކުރާ. މާ ބޮޑު ކަމެއް ވެގެން އުޅޭހެނެއް ހިޔެއް ނުވޭ. ޕްރައިވެޓް ޗެނަލްތައް އަދި ދޫކޮށްލައްވާ. ޕަބްލިކް ޗެނަލްއެއް ރައްޔިތުން ހަރަދު ކުރާ އޮންނަ އިރުގަ ވެސް މާ ބޮޑު ކަމެއް ވެގެން އުޅޭހެނެއް ނުވޭ. މިހާރު އެ ހަބަރުތަކެއް ވެސް ނެތި އިނގޭތޯ. އެހެންވީމަ މިއީ އަޅުގަނޑު ކަންބޮޑުވާ ކަމެއް ގޮތުގަ އަޅުގަނޑު އިއްޒަތްތެރި ރައީސް ފާހަގަ. މިއަށްވުރެ ވަކި ބޮޑު ކަމެއް މިވަގުތުކޮ ނެތް. ކޮވިޑެކޭ އެއްގޮތަށް ހަމަ އެ މިންވަރަށް އެ މޭރުމުން ކޮވިޑަކީ ގުދުރަތީ ގޮތުން އަޅުގަނޑުމެންނަށް ލައްވާލި މުޅި ދުނިޔެ މުސީބާތެއް. އެހެންނަމަވެސް މީ މީހުން މޭން މެއިޑް ބޮޑު ޖަރީމާއެއްގެ ވާހަކަ. ޓެރަރިޒަމްގެ ހަމަލާއަކީ މީހުން ރާވާ އިންތިޒާމުކޮށް ދުރާލާ ގޮސް ބޮން ގޮއްވާގެން އެނޫން ގޮތްގޮތަށް ހަމަލާދީ މީހުން މަރާލާ ވާހަކަ. މީ ވަކި ކުޑަ ކަމެއް. ދައުލަތުގެ ވެރިޔަކަށް މިއޮތީ ހަމަލާ ދީފަ. އަދި އެ ވާހަކަ ދައްކަން އެންމެ ވަރުގަދަ ދިވެހި ރާއްޖެ ތަމްސީލް ކުރާ އެންމެ ވަރުގަދަ އަޑަށް، އެންމެ ވަރުގަދަ ސިޔާސީ ޝަހުސިއްޔަތަށް މި ހަމަލާ ދީފަ ވަނީ. އެކަމަކު މި މިންވަރަކަށް އަޅުގަނޑަކަށް ނުފެނޭ ދައުލަތުން ރިއެކްޓް ކުރާ ތަނެއް. އަޅުގަނޑު ހިތާމައެކު މިކަން ފާހަގަކުރަން އިއްޒަތްތެރި ރައީސް. އެހެންކަމުން އަޅުގަނޑު ހަމަ ނިންމާލަމުން ވެސް ގޮވާލަނީ އަޅުގަނޑުމެން މި ރައްޔިތުންގެ މަޖިލީހުން ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރަން ޖެހޭނެ ކަމަށް، އެމްޑީޕީން ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރަން ޖެހޭ. މި އަޑު ކަނޑުވާލައިގެން ނުވާނެ. މީ އަޅުގަނޑުމެންގެ ދަރިންގެ މުސްތަގްބަލް ސަލާމަތް ކުރުމަށްޓަކާ ދެން ވެސް އަޅުގަނޑު ސަމާލުވުމަށް ލިބުނު ފުރުސަތެއް އިއްޒަތްތެރި ރައީސް. މިކަން ދޫވެގެން ނުވާނެ. އަތްދަށުން ދިޔަ ދީގެން ނުވާނެ. މީގެ އެންމެ ފުންމިނަށް މި ފަންޑު ކުރި މީހުންނަށް ދަންދެން ހޯދެން ޖެހޭނެ. ހުއްޓާލެވިގެން ނުވާނެ އިއްޒަތްތެރި ރައީސް މި މަސައްކަތެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަރަދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ސަރުކާރުން އަނެއްކާވެސް އާމްދަނީ ޓެކްސް ނެގުމުގެ ގާނޫނު ތަންފީޒު ކުރަން ފެށުމުން ފާހަގަކުރެވުނު ބައެއް ނުކުތާތައް އަނެއްކާވެސް އިސްލާހު ކުރުމަށް މި ހުށަހެޅުއްވި އިސްލާހަށް ތާއީދު ކުރަން. މި ބިލް ބަލައިގަނެ އަޅުގަނޑުމެން އިތުރަށް ފުރިހަމަ ކުރަން ޖެހޭ ކަންކަން ފުރިހަމަ ކުރުމަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ބައެއް ބޭފުޅުންނަށް މި ޓެކްސްގެ ނިޒާމާ ބެހޭ ގޮތުން ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް އޮޅުން އަރާ ކަހަލަ ވާހަކަ އެބަ ދެއްކެވޭ. އެކި ފަހަރު އެކި ގޮތަށް ބަހުސް ކުރެވޭ. ހިތާމަ ކުރަން ހުރި ކަމެއް. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގަ އިންތިޒާމެއްގަ ހިނގާ ވެރިކަމެއް ނުވަތަ ދައުލަތެއް އުފެދުނު ފަހުން ކޮންމެސް އެއް ސިފައެއްގަ ރައްޔިތުން އަތުން ޓެކްސް ނެގިގެން އާމްދަނީ، ރައްޔިތުންނަށް ލިބޭ އާމްދަނީން ކޮންމެސް އެއްޗެއް ވަރުވާގެ ނަމުގަ ނަމަވެސް، އަދި އެހެން ކަމެއްގެ ނަމުގަ ވެސް، ޑިއުޓީގެ ނަމުގަ ވެސް ނެގިގެން ދައުލަތް ހިނގަމުން މި ހިސާބަށް އައިސް އޮތީ. އެ ޒަމާނަކަށް އެ ހިނދަކަށް ގެނެވޭ ބަދަލުތައް ގެންނަމުން އައިސް އޮތީ. އެއްގޮތަކަށް ރަސްކަލަކަށް ހުންނަވާ ބޭފުޅަކު މަހަށް ފަރަށް ގޮސްގެން ލިބޭ އާމްދަނީއަކުން ނޫން ދިވެހި ދައުލަތް ހިންގާފަ މި ހިސާބަށް އައިސް މި އޮތީކީއެއް. މީގެ ކުރީ ޒަމާނުގަ ބޭރުގެ ފަރާތްތަކުން އެހާ ބޮޑު އެހީއެއް ވެސް ދިވެހި ދައުލަތަށް ނުލިބޭ މިހާރު ލިބޭ ގޮތަށް ގްރާންޓް އެއިޑެއް ވެސް. އެހެންވީމާ، ހަމަ ރައްޔިތުން އަތުން ނެގޭ އެއްޗަކުން، ރައްޔިތުންގެ މުދަލުން ލިބޭ އާމްދަނީއަކުން ދައުލަތަށް ނިސްބަތްވާ މި އެސެޓްތައް ކުއްޔަށް ދީގެނާ އަދި އެނޫންވެސް ގޮތްގޮތުން ލިބޭ އާމްދަނީއަކުން މި ދިވެހި ދައުލަތް ހިނގާފަ އޮތީ. އެހެންވީމާ، އެ ނުކުތާ އަޅުގަނޑު ބޭނުން ފާހަގަކޮށްލަން. ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުންނަށް ވެސް މިކަން ސާފު ނުވެ އޮންނާތީ އެ ވާހަކަ ދަންނަވާލަން މި ޖެހުނީ. އެ ބޭބޭފުޅުން ދައްކަވާ ވާހަކަތަކުން އެކަން އެނގޭ. މީގެ ކުރިން މި ޓެކްސްގެ ގާނޫނު މިހާރު މި އެއްގޮތަށް އަމަލު ކުރަން ފެށުމުގެ ކުރިން ދިވެހި ދައުލަތް ހިނގާފަ އޮތީ ވެރިކަމުގަ ތިއްބަވާ ބޭފުޅުން މަހަށް ފަރަށް ގޮސްގެން ލިބޭ، ބޮލިހިލައިގެން ލިބޭ އާމްދަނީ ކަމަށް ހީފުޅު ވެގެން އެގޮތަށް ގަބޫލު ކުރެއްވިގެން އެމޭރުމުން އެ ދޭހަވާ ގޮތަކަށް ވާހަކަ ދައްކާތީ އަޅުގަނޑު ހިތާމަ ކުރަން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު އެހާ މަޑުކޮށްލަދެއްވުމަށް އެދެން. މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ ނިޒާމީ މައްސަލަ ނަންގަވާތީވެ، އިއްޒަތްތެރި މެމްބަރު އެ މައްސަލަ ހުށަހެޅުމަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް މިއުޓް ކުރައްވައިގެން ތި އިންނެވީ. އިއްޒަތްތެރި މެމްބަރު އަޑެއް ނުލިބޭ އިނގޭތޯ. މިއުޓް ކުރައްވައިގެން ތި އިންނެވީ، މިއުޓް ނައްޓަވާލަދެއްވުން. އާދެ، އަޅުގަނޑު ނިޒާމީ މައްސަލައެއް ނެގީ، ޓެކްސްގެ ނިޒާމަކީ އަޅުގަނޑު އެމްޑީޕީން ތައާރަފްކުރި ޓެކްސްގެ ނިޒާމެކޭ. އޭރުގަ އެމްއެމްއޭގެ ބިއްލޫރިގަނޑު ތެޅުވުމުގެ އިދިކޮޅުގަ ހުންނެވި ފަރާތްތައް ވެސް މަޖިލީހުގަ މިވަގުތު ވެސް އެބަ ވާހަކަފުޅު ދައްކަވާ. އެހެންކަމުން ޓެކްސްގެ އޭރުގަ އޮތް ނިޒާމު ކަމު ނުދާތީވެ، ނުސީދާ ގޮތުން މީހުންނަށް އެ ބާވަތުގެ ޓެކްސްގެ ނަގައިގެން ރައްޔިތުންނަށް ގެއްލުން ވާތީވެ، އާ ޓެކްސްގެ ނިޒާމު، ހަގީގީ ޓެކްސް ނިޒާމު މި ތައާރަފްކުރީ އެމްޑީޕީ. އަދި އެކަން ކުރެއްވުމުގަ ހުންނެވި މިވަގުތުގަ ޓެރަރިޒަމްގެ ހަމަލައެއްގަ ބޭސް ފަރުވާ ކުރައްވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ ރައީސް އޭރުގަ. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އެ ރޮނގުން ދެން އިތުރަށް އެއްޗެއް ދަންނަވާކަށް ނެތިން. އަޅުގަނޑުގެ ވާހަކަޔަކީ އެ ހިނދަކަށް ދައުލަތުން އާމްދަނީ އިތުރުކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަމުން ގެންދަން ވާނެ. އަޅުގަނޑު ކަންބޮޑުވަނީ މި ވަގުތު ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު އޮތްގޮތް. މިގޮތުން ބަލާއިރުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ރާއްޖެ އިޤްތިޞާދު ރިވައިވް ކުރުމަށްޓަކާ ޓެކްސްއަށް ލިބޭ އާމްދަނީ ވެސް އަދި އެނޫން އާމްދަނީތައް ވެސް ޚަރަދު ކޮށްގެން ރައްޔިތުންނަށް މި އާމްދަނީ އިތުރުވާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ސަރުކާރުގެ މާލީ ސިޔާސަތު، ޚާއްޞަކޮށް ފިސްކަލް ޕޮލިސީ ބައްޓަން ކުރަން. މިއަދު ރާއްޖޭގަ ކޮންސަމްޝަން ޑިމާންޑް ދަށަށް ދަނީ، ކުދި ވިޔަފާރިތަކާ ރެސްޓޯރެންޓް ފަދަ ހިންގާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑު ދަތިކަމެއް ދިމާވޭ. ޚާއްޞަކޮށް މާލޭގެ ސަރަހައްދުގަ ބޮޑު ކުލި ދައްކައިގެން ތިބި ކުދި ވިޔަފާރިތަކަށް އޮތް ގޮންޖެހުންތައް ވަރަށް ބޮޑު. އަޅުގަނޑު ސަރުކާރު ކަމާ ބެހޭ ފަރާތްތަކަށް މި ލިބުނު ފުރުސަތުގަ ދަންނަވާލަން ބޭނުން ވަނީ، މިކަންކަމުއްޗަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވައިގެން، މިދިޔަ އަހަރުވެސް ހިންގެވި ފަދަ ސްޓިމިއުލަސް ޕެކޭޖެއް، ޚާއްޞަކޮށް ވަޒީފާ ގެއްލުނު ފަރާތްތަކަށް ވެސް އާމްދަނީގެ ގޮތުގަ ކޮންމެސް ވަރެއްގެ ފައިސާއެއް އެމީހުންގެ ޖީބަށް ވަންނާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ސިޔާސަތު އެކަށައަޅަން އެބަ ޖެހޭ. އަޅުގަނޑަށް އެނގޭ މިހެން ދަންނަވާއިރުގަސް ޓެކްސް ލިބޭ އާމްދަނީ ވެސް ވަރަށް ބޮޑު ތަނުން ދަށަށް ގޮސްފަ މިއޮތީ. އެހެން ނަމަވެސް، މި ކަމަކީ ތަނަކުން ސަރުކާރުން ލޯނު ނަގައިގެން ކަމުގަ ވިޔަސް މިވަގުތު ހައްލުކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ދުނިޔޭގަ މީހުން ގަބޫލުކުރި އިޤްތިޞާދީ އާންމު ހާލަތު މިއޮތީ އެކޮޅުކޮޅުން ޖެހިފަ. އެހެންވީމަ ދުނިޔޭގެ ހުރިހާ ގައުމުތަކުން ވެސް މިކަން މި ކުރާ ގޮތަކީ ޑެފިސިޓް ބޮޑުވި ކަމަށް ވިޔަސް، ދައުލަތުގެ ދަރަނި މައްޗަށް ދިޔަ ކަމަށް ވިޔަސް، ރައްޔިތުން ދިރިއުޅުމަށް ކުރާ މަސައްކަތާ އެމީހުންނަށް ލިބޭ އާމްދަނީއެއް ބުރު ނާރާ، މުޅި ޤައުމު އިޤްތިޞާދީ މެޝިނަރީ ހިންގޭނެ ގޮތަކަށް ދައުލަތުގެ ސިޔާސަތު ބައްޓަންކޮށް، ރައްޔިތުންގެ ޖީބަށް ކޮންމެސް ވަރެއްގެ ފައިސާއެއް ލިބޭނެ ގޮތަކަށް ކަންތައްތައް ކުރުން. މި ވާހަކަ ދެންނެވުމަށްފަހުގަ އަޅުގަނޑު އިތުރަށް އެއްޗެއް ދަންނަވާލާނަން މި ބިލް ހުށަހަޅުއްވަމުން އަޙްމަދު ޒާހިރު ވިދާޅުވި ވާހަކަ. އެއީ މި ރާއްޖޭގެ ކޮންޓްރެކްޓް ކުރާ ފަރާތްތަކުން ލިބޭ އާމްދަނީ ޓެކްސް ނެގުމާ ބެހޭގޮތުން މި ގާނޫނު ފާސްވުމުގެ ކުރިން އެބޭފުޅުންނަށް ލިބުނު ކޮންޓްރެކްޓްތައް ސޮއިކުރުން ކޮންޓްރެކްޓް އާމްދަނީ އާދެ ނެގެން ވާނެ. ސަބަބަކީ އެބޭފުޅުން އަތުން ވެސް އެ ނަގަނީ އެބޭފުޅުންނަށް ލިބޭ ފައިދާއަކުން ޓެކްސް. އެހެންވީމަ މި ގާނޫނު ފާސްވުމަށް ފަހުގަ ވެސް އެބޭފުޅުން ކުރައްވާ މަސައްކަތުން އެ ތްރެޝޯލްޑްތައް ފުރިހަމަ ވެގެން އެ ތްރެޝޯލްޑްތަކުގެ އިތުރަށް ލިބޭ އާމްދަނީން ޓެކްސް ދައްކަން ޖެހޭ. އެހެންވީމަ އެއީ އަޅުގަނޑު މުޅިން އެބޭފުޅުން އެ ކޮންސިޑަރ ކޮށްފަ ނެތްކަމަށް ވިދާޅުވި ކަމަށް ވިޔަސް، ކޮންސިޑަރ ކޮށްފަ ނެތި ހިނގާދާނެ އެއީ ޕްރޮފިޓް ބޮޑުކުރުން. އެހެން ނަމަވެސް، މި އާމްދަނީން ޓެކްސް ނެގުމުގަ އެބައޮތް މި ގާނޫނުގަ ކަނޑައެޅިފައި ހުރި ވަކި ތްރެޝޯލްޑްތަކެއް. އަދި އެ ތްރެޝޯލްޑްތަކަށްވުރެ އިތުރަށް ލިބޭ ފައިދާއިން އެ ކަނޑައެޅޭ ނިސްބަތަކުން ޓެކްސް އެ ނެގެނީ. އެހެންވީމަ، އެ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑަށް ތާއީދު ކުރެވެނީ ގާނޫނު މި ފާސްވުމަށް ފަހުގަ ވަކި ފަރާތަކަށް އިސްތިސްނާ ދިނުމެއް ނެތި، އެ އިސްތިސްނާ ދޭން ޖެހޭ ހާލަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެބަ އިސްތިސްނާ ދިނުން އިޚްތިޔާރު މި ގާނޫނު ފާސްވުމަށް، މި ބިލް ފާސްވެގެން ގާނޫނު ކުރުމުން އެބަ ލިބިދޭ. އެހެން އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޚާއްޞަ އިނާޔަތުގެ ދަށުން ދޭ އިސްތިސްނާ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އިތުރު އިސްތިސްނާއެއް ދޭން ކަމަށް ވަނީވިއްޔާ ގާނޫނު އޮޅުން ބޮޅުންވެ ހޮޅިބޮޅިވެދާނެ. އެހެންވީމަ އެ ނުކުތާ ފާހަގަކުރުމަށްފަހު އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުން ކުރުން އަޅުގަނޑު ދަންނަވަން އޮތީ އިމްތިޔާޒް ފަހުމީ ދެއްކި ވާހަކައެއް އަޅުގަނޑު ގަބޫލެއް ނުކުރަމޭ. ދިވެހިރާއްޖޭގަ ދައުލަތުގެ ޓެކްސް ނެގޭ އަބަދުވެސް އޭރަކު އޮންނަ ހާލަތަކަށް ބަލާ، އޭރަކު އޮންނަ ހާލަތަކުން މައްޗަށް ރިއާޔަތްކޮށް. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ކުރިން ނެގޭ ޓެކްސްއަށްވުރެ މިހާރު ރައްޔިތުން ދޭންޖެހޭ ޓެކްސް ބޮޑު. އަދި ގިނަ ކަންކަމުން ޓެކްސް ފުޅާކުރަން ވެއްޖެ. ތެދެއް. ޤައުމެއްގެ ހާލަތު ބަދަލުވަމުން އަންނައިރު ޓެކްސް ނެޓް ފުޅާކުރުމަކީ، ޓެކްސް ނެޓުގެ ތެރެއަށް ގިނަ މީހުން ވެއްދުމަކީ ކުރަން ޖެހޭނެ ކަމެއް. އެކަމާ އަޅުގަނޑު ތާއީދު ކުރަން. އެހެންނަމަވެސް މިހާރު ކުރިން ނެގޭ ޓެކްސްއަށްވުރެ މަދުން ޓެކްސް ނެގޭ ކަމަށް ދޭހަވާ އިބާރާތުގެ އިމްތިޔާޒް ފަހުމީ ވާހަކަ ދެއްކުމަކީ ހަގީގަތުގަ ރައްޔިތުން އޮޅުވާލުމަށް ދެއްކޭ ވާހަކަ. އަޅުގަނޑުގެ ޕާޓީއަށް ނިސްބަތްވާ މީހަކަސް ހަޤީޤަތް އަޅުގަނޑު ބަޔާންކުރާކަށް ފަހަކަށް ނުޖެހޭނެ. މިހާރު ނެގޭ ޓެކްސްގެ ޕަސެންޓޭޖުވެސް ބޮޑު، ޓެކްސް ނެގޭ މީހުން އަދަދުވެސް ގިނަ. ތެދުފުޅެއް ރާއްޖެ އިޤްތިޞާދަށް އައި ބަދަލާ އެކު ރައްޔިތުންނަށް ލިބޭ އާމްދަނީ އިތުރު ވީމާ، ނެގޭ ޓެކްސް އިތުރު ކުރުމަކީ ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތް ފޯރުކޮށްދޭން ކުރަން ޖެހޭ ކަމެއް. އެކަމަކާ އަޅުގަނޑު އިންކާރެއް ނުކުރަން. އެހެންނަމަވެސް، މިހާރު ނެގޭ ޓެކްސް މާ ބޮޑު ކުޑަވެއްޖެ ކަމަށް ދޭހަވާ ގޮތަކަށް ދެއްކެވުން ގޯސް. މިހާރު ނެގޭ ޓެކްސް މާ ބޮޑު ކުރިން ރައްޔިތުން. މިހާރު ކުރީގަ މި ޖީއެސްޓީއެއް ނުދެއްކޭ. ޖީއެސްޓީއަކީ ރިގްރެސިވް ޓެކްސް އިއްޒަތްތެރި ރައީސް. އެހެންކަމަށް ވަނީ ވިއްޔާ ކޮންމެ ރައްޔިތަކު އެއްޗެއް ގަތަސް، މިސާލަކަށް ސިނގިރޭޓެއް ބޯ މީހާ އަތުން ވެސް އަޅުގަނޑުމެން މި ނަގަނީ ކިތައް ރުފިޔާތޯ އެންމެ ސިނގިރޭޓެއް. އެހެންކަމަށް ވަނީ ވިއްޔާ އޭރު ކުރިން ނުނަގާ އެއްޗެއް. ތެދުފުޅެއް އޭރު ދައުލަތުން ކުރާ ޚަރަދު ކުޑަވީމާ، އޭރު ސަރުކާރު ހިންގަން ތިއްބަވާ ބޭފުޅުންނަށް އެ ޓެކްސް ނުނަގާ ފަރުޖެހެން އޮތީމާ ނުނެގި. އެހެނަސް މިއަދު ސަރުކާރުން ކުރަންޖެހޭ ޚަރަދުތަކާ، ސަރުކާރުން ދޭންޖެހޭ ރައްޔިތުން ފޯރުކޮށްދޭ ޚިދުމަތްތައް ބޮޑުވީމާ، ޓެކްސް އިތުރަށް ނަގަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ނަގަނީ މާ ކުޑަ ޓެކްސެއް ކަމަށް ބައެއް ބޭފުޅުންނަށް ހީފުޅުވުމަކީ އެ ކުށް ހީ. އެ ގޮތަކަށް އެހެން ހިނގާ ކަމެއް ނޫން އެއީކީ އިއްޒަތްތެރި ރައީސް. މި އަޅުގަނޑު އެކަމާ އިންކާރު ކުރަނީ ކެން. އަޅުގަނޑު ތާއީދު ކުރަން. ޓެކްސް ބޮޑު ކުރަން ޖެހުނީ ބޮޑު ކުރަން ޖެހޭނެ. ރައްޔިތުންގެ ފޯރުކޮށްދޭ ޚިދުމަތް ފޯރުކޮށް އިތުރަށް ފުޅާ ކުރަން ޖެހުނީމަ ދައުލަތަށް ނެގޭ އާމްދަނީ އިތުރު ކުރަން ޖެހޭނެ. އެހެނަސް އެ ރައްޔިތުން އަތުން މަދުން އެއްޗެއް ނެގެނީ ކަމަށް ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ ހަގީގަތާ ޚިލާފު ވާހަކަކަން ފާހަގަކުރަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން ދެއްވާތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިވަގުތު އިތުރު އިއްޒަތްތެރި މެމްބަރަކު. އަދި މާފަންނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސައީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު ހުށަހެޅިގެން ބަހުސް ކުރަމުން މިދާ އާމްދަނީ ޓެކްސް ނެގުން 25/2019 ވަނަ ގާނޫނަށް އިސްލާހު ގެނައުން. އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒާހިރު ހުށަހެޅުއްވި މި ބިލުގެ މި ގެނެވޭ އިސްލާހު ފުރަތަމަ ކަމަކަށް އެބަ ޖެހޭ ސާފުވާން. މި އިސްލާހުގަ ވަރަށް ރީއްޗަށް އެބަ އޮތް ބުނެފަ ވަގުތީ ގޮތުން ވަޒަންވެރިވާ ފަރާތްތައް ކަމަށް. ދެން މީގަ އަޅުގަނޑުމެންނަކަށް ސާފެއް ނުވޭ ވަގުތީ ގޮތުން ވަޒަންވެރިވާ ފަރާތްތަކަކީ ފުރަތަމަ ކޮބާކަމެއް. ސަބަބަކީ ހާރިޖީ ކޮމިޓީގަ މިހާރުވެސް މި ދާދި ފަހުން ބަހުސް ކުރެވެމުން ދިޔަ މައްސަލައެއް އެއީ، މި އެފަދަ ފަރާތްތައް އެއީ އެކި އެކި ޓެކްސްތަކުން ބަރީއަވާ ފަރާތްތައް ކަމުގަ އޭރު ސިފަވާ ގޮތަށް އަދި ވަޒަންވެރިވުމުގަ ގެދޮރު ރާއްޖޭން ހޯދުމުގެ ފުރުސަތު ފަހަކަށް އައިސް މި ސަރުކާރުން ފަހިކޮށްދޭން ބޭނުންވާ ވާހަކަ. އެއީ އޭރުގަވެސް އަޅުގަނޑުމެން ކަންބޮޑުވުންތަކެއް ގެނެސް ހުރި މައްސަލަތަކެއް. އެހެންވެ މިގޮތަށް އަންނަ އެއް ގާނޫނު އަނެއް ގާނޫނަށް، އެއް ބިލް އަނެއް ބިލަށް ފުށުއަރާ ކަންތައްތައް ހުރުމާއެކު އަޅުގަނޑުގެ ކަންބޮޑުވުން އެއްކަން ފުރަތަމަވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. ދެވަނަ ކަމަކަށް އެނގިވަޑައިގަންނަވާނެ މި މަޖިލީހަށް އިޤްތިޞާދީ ކޮމިޓީއާ މާލިއްޔަތު ކޮމިޓީއަށް ދިވެހިރާއްޖޭގެ ސެންޓްރަލް ބޭންކާ މިނިސްޓްރީ އޮފް ފިނޭންސާ އެއްކޮށް ގެނެވުނު ކޮންމެ ފަހަރަކުވެސް އަދި ވަކިވަކިން ގެނެވުނު ކޮންމެ ހާލަތެއްގަވެސް އެމްއެމްއޭއިން ބުނެފަ އެބައޮތް ތިމަންނަމެންނަކާ އެކަށީގެންވާ ވަރަކަށް މި ސަރުކާރުގެ ފިނޭންސް މިނިސްޓަރު މަޝްވަރާއެއް ނުކުރައްވައޭ. އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު މިހާ ނާޒުކު ފައްތަރެއްގަ އޮތް އިރުގަ، އެގޮތަށް ސެންޓްރަލް ބޭންކުގެ ގަވަރނަރު ވިދާޅުވާ ކަމަށް ވަންޏާ، އެއީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެކަމަކަށް ސަމާލުވާން ޖެހޭ ކަމެއް. އާމްދަނީއެއް ގައުމަކަށް ނުއެއް ލިބޭ. އާމްދަނީ ލިބޭ، އާމްދަނީ އެ ނިސްބަތަށްވުރެ ހިލޭ އެހީ ގައުމަށް ލިބޭ ވަރު ބޮޑުކަމަށް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ ބަސްފުޅުން ވެސް އެބަ އެނގޭ، ދޭހަވާ ގޮތަށް. އިނގޭތޯ؟ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސަޢީދުގެ އަޑުފުޅެއް މިހާރަކު ނުލިބޭ. އަދި އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސަޢީދަށް އަޅުގަނޑު ފަހުން ފުރުޞަތު އަރުވާނަން. މިހާރު އަޅުގަނޑު ފުރުޞަތު މި އަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން އަޙްމަދަށް. އިއްޒަތްތެރި މެމްބަރު ޙަސަން އަޙްމަދު މިއުޓް ކުރައްވައިގެން ތި އިންނެވީ، މިއުޓް ނައްޓާލެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ހަނދުމަފުޅުކޮށް ދެއްވީތީވެ. ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސަރުކާރުން ހުށަހެޅުއްވި ޓެކްސާ ބެހޭ ބިލަށް އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، ގައުމިއްޔަތެއް ގައުމެއް ބިނާކުރުމަށް، ގައުމުގެ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށް ފައިސާ ހޯދަން މިޖެހެނީ ދިވެހި ދައުލަތުން. ދިވެހި ދައުލަތުގެ ވެރިކަން ހިންގާ ފަރާތުން އެކި ފަހަރު އެކި ގޮތަށް ޓެކްސް ނަގާފަ ވޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މިއަދު ފާހަގަކޮށްލަން ބޭނުން މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީ އުފެދި 2008 ވަނަ އަހަރުގަ ދިވެހިރާއްޖޭގެ އާ މިސްރާބަކަށް ދަތުރުކުރުމަށް މެނިފެސްޓޯއެއް ހެދި، އެ މެނިފެސްޓޯގެ ދަށުން ތަރުތީބުވެގެން ހިނގަމުން މިއަދު އައިސް ދައުލަތުގެ ޓެކްސްގެ ނިޒާމު ތައާރަފް ކުރެވި، ލިބޭ އާމްދަނީން ދިވެހި ދައުލަތުގެ ތެރޭގަ ތިބި ހުރިހާ ރައްޔިތުންނަށް މީގެ ލާބަޔާ މަންފާ ލިބޭ ކަމީ މިއަދު ހަމްދާ ޝުކުރު ކުރަންޖެހޭ ވަރު ކަމެއް. މަނަދޫ ދާއިރާގެ، މި މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ފާޅުކުރެއްވި ޚިޔާލަށް އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ބޭނުން، ޖަދަލު ކުރާކަށް ވެސް ނޫން. އިނގޭތޯ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހި ދައުލަތުން، ދިވެހި ސަރުކާރުން މުޅި ރާއްޖޭގެ މިވަގުތު ދިރިއުޅޭ އެންމެ ބަލަހައްޓަން ޖެހޭ. އެއީ ދައުލަތުގެ މައްޗަށް ވާޖިބު ކަމެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ކޮންމެ މަހަކު ލޯނު ނަގައިގެން، މަހަކު 3500 ރުފިޔާ، 2500 ގެ ހަލޯ. އަޑު އިވޭތަ؟ ކުރިއަށް ގެންދަވާ. މި އަޅުން މި ދަންނަވާލަން ބޭނުންވަނީ، ކޮންމެ މަހަކު ވަޒީފާއިން ވަކިކޮށްފަ ތިބި އިއްޒަތްތެރި މެމްބަރު ޙަސަން އަޙްމަދު، މިހާރު ނުލިބޭ އަޅުގަނޑު ތިބޭފުޅާގެ. ވަރަށް ބޮޑަށް މާފަށް އެދެން މިހެން އޮންލައިންކޮށް ދާއިރުގަ ޓެކްނިކަލް ކަންކަން ދިމާވާނެ. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންގެ އަރިހުން އަދި މަޖިލިސްގެ ރިޔާސަތުން އަޅުގަނޑު މާފަށް އެދެން. ކަލަން ބޭނުންވީ އިއްޒަތްތެރި ރައީސް، މި ކޮންމެ މަހެއްގެ 2000 3000 ރުފިޔާ ދިނުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން މިއަދު މިއޮތީ ރާއްޖޭގެ އިގްތިސޯދު އެހެން ގޮތަކަށް ވިސްނަން ޖެހިފަ. ދުނިޔޭގެ އެއްވެސް ގައުމެއްގެ ރައްޔިތަކު ވިސްނާފަ އޮތް ގޮތަކަށް ނޫން މިއަދު މުޅި ދުނިޔެ ހިނގަމުން މި ދަނިއްޔަކީ. މިއަދު ދިމާވެފަ މި ހާލަތު. އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ، ދައުލަތަކަށް ކެރިފޯރުންތެރިކަން ހުރި މިންވަރަކުން އެ ދައުލަތެއްގެ ގާނޫނު އަސާސީ މަތިކޮށްފަ ވަނީ ޚިދުމަތް ކޮށްދިނުމަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ލޯނު ނަގައިގެން ކޮންމެ މަހަކު 2000 3000 ރުފިޔާ ދިނުމުގެ ބަދަލުގަ މިއަދު އާ ވިސްނުމަކުން ވިސްނާ ދިވެހި ސަރުކާރުން ރާއްޖޭގަ ހުރީ ކިތައް ވިޔަފާރިތޯ، ކޮން ގޮތް ގިންތިތަކެއްގެ ވިޔަފާރިތޯ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ އެބަ ބަލަން ޖެހޭ. ކުދި މެދުފަންތީގެ ވިޔަފާރީގެ އަދަދަކީ ކޮބާތޯ އެބަ ރަޖިސްޓްރީ ކުރެވެން ޖެހޭ. ކޮށްފަ އެ ވިޔަފާރިތައް ކުރިއެރުވޭނެ ގޮތެއްގެ މައްޗަށް އެ ވިޔަފާރިތަކަށް ދީގެން ލޯނު ދީގެން ވަޒީފާ އުފެދިގެން އެ ވަޒީފާއިން އެ ރައްޔިތަކަށް ލިބޭ އާމްދަނީ ދިއްކޮށްލާފި ނަމަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖޭގެ އިގްތިސޯދަށްވެސް އަދި ވަޒީފާ ލިބުމުގެ ފުރުސަތުވެސް، ގެއްލިގެންދާ ފުރުސަތު ބޮޑަށް ހުޅުވި، އަދި ރާއްޖޭގެ އެތެރޭގެ އިގްތިސޯދުވެސް ވަރުގަދަވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިއްޒަތްތެރި ރައީސް، މިކަން ނިމޭނީ ތާރީހެއް އެއްވެސް އިންސާނަކަށެއް ނޭނގެ، ދުނިޔޭގެ މާހިރުންނަކަށް ނޭނގެ، ޑޮކްޓަރުންނަކަށް ނޭނގެ، ސައިންސިސްޓުންނަކަށް ނޭނގެ، ސައިންސްވެރިންނަކަށް ނޭނގެ. އެހެންވީމަ މިހެން އޮތް ކަމެއްގެ ތެރެއަށް އަޅުގަނޑުމެން ދިވެހި ދައުލަތުން ބޮޑެތި ލޯނު ނަގައިގެން ކޮންމެ މަހަކު އެ ފައިސާ ދިނުމަކީ އެއީ ވާނެ ކަމެއް ނޫން. އުނދަގޫ ދަތި ހާލަތެއް، ރައްޔިތުން ވަރަށް އުނދަގޫ މަރުހަލާއެއް. އަދި ދިވެހި ދައުލަތްވެސް އަދި ދިވެހި ސަރުކާރުވެސް ވަރަށް އުނދަގޫ މަރުހަލާއެއްގަ މިއޮތީ. ދުނިޔޭގެ އެހެން ގައުމުތައްވެސް އޮތީ އެ ހާލަތުގަ. އޮއްވަ އަޅުގަނޑުމެންނަކީ މި އިގްތިސޯދު ބިނާވެގެން މި ވަނީ ޓުއަރިޒަމްގެ މައްޗަށް ކަމަށް ވާއިރުގަ އަޅުގަނޑުމެންގެ ވިސްނުން ގެންގުޅެން އެބަ ޖެހޭ. ދެން މި ގައުމުގަ އިގްތިސޯދެއް ބިނާކުރުމަށް ދެން އެޅޭނީ ކޮން ފިޔަވަޅުތަކެއްތޯ އަޅުގަނޑުމެން ހަރުދަނާކަމާއެކީގަ ހަމަ ޕޮލިސީ ލެވަލުގަ ހަމަ އޭގެ މާހިރުންނާ އެއްކޮށް ވާހަކަ ދެކެވިގެން އެހެން އިގްތިސޯދެއް ބިނާކުރުމަށް އަޅުގަނޑުމެން ވިސްނުން ގެންގުޅެން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މިހެން މި ދަންނަވާލަނީ އެއްވެސް ހާލެއްގަ މިއަދު ވަޒީފާއިން ވަކިވާ ދިވެހި ރައްޔިތުންނަށް އާމްދަނީގެ ގޮތުގަ އެއްޗެއް ނުދިނުމެއް ނޫން. އެހެންނަމަވެސް، ދުނިޔޭގެ އެއްވެސް ތާކު އޮތް އެހެންނެއް އެކަން ކުރެވޭ ތަނެއް އަޅުގަނޑުމެންނަކަށެއް ނުފެނޭ. އަދި ގެއެއްވިޔަސް އަދި އާއިލާއެއްވިޔަސް އެ ލިބޭ އެއްޗެއްގެ މައްޗަށް ބިނާކޮށްގެން އަޅުގަނޑުމެންގެ ހަރަދުތައް ގެންދަން ޖެހޭ އަބަދުވެސް. އެހެން ނަމަވެސް، އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، މިގޮތަށް މިކަން ކުރެވިއްޖެ ނަމަ، ހަމަ ކޮންމެ ދުވަހަކުވެސް ފޫނެއް ފަޔަކަށް ފެންފުރުން ކަހަލަ ކަމަކަށް ވެގެން ދާނެ. މިސާލަކަށް 300-400 މިލިއަން ޑޮލަރު ނަގައިގެން ކޮންމެ މަހަކު އެ މުސާރަ ދޭން ވެއްޖެ ކަމަށް ވަންޏާމު، އެއީ ނުވާނެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުގެ ސިކުނޑިއަށް އަންނާތީ އަޅުގަނޑު މި ވާހަކަ މި ދައްކާ. އެހެންވެ ތަކުރާރުކޮށް މި ދަންނަވާނީ، ވިޔަފާރި ކުރިއަރުވާ ކުދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ވާހަކައަކީ ފުރުސަތު ހުޅުވާލައިފަ އެ ވިޔަފާރިތައް ފުޅާކުރުމަށް ފުރުސަތު ދޭންޖެހޭ ވަގުތޭ މީ. އަދި އެހެން އިގްތިސޯދެއް ބިނާކުރުމަށް އަޅުގަނޑުމެން ވިސްނަންވީ ވަގުތޭ މީ. އަޅުގަނޑު މި ކޮންމެ ކަމެއް ވާއިރުގަ އަޅުގަނޑު ދަންނަވާލަން މި ޓެކްސްގެ ނިޒާމެއް އައިމަ އަދި ރައްޔިތުންގެ ކަންބޮޑުވުން ހުރި. މިސާލަކަށް ދަންނަވާނަމަ ކުދި މި 15 20އަކަށް ހާސް ރުފިޔާގެ ލޯނު ނަގައިގެން ތިބޭ އަނެއް ރައްޔިތުން މިއަދު އެބަ ތިބި. ހަމަ ބެންކް އޮފް މޯލްޑިވްސުން ވެސް ހަމަ ދުވާލަކު ސިޓީއެއް އެބަ ފޮނުވާ. އަދި މީރާއިން ވެސް އެގޮތަށް އެކަން އެބަ ކުރޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މިވަގުތަކީ އެހެން ތިބި ރައްޔިތުންނަށް ލުޔެއް ދޭންޖެހޭ ވަގުތެއް. އަޅުގަނޑު މިހެން މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު އިޤްތިޞާދު ބިނާކުރުމަށް އޮންނަ ބޮޑެތި ކުންފުނިތަކަށް ލުޔެއް އެބަ ލިބޭ. ޓެކްސް ދެއްކުމުގެ ނިޒާމަށް އެބަ ލުއި ލިބޭ. އެހެންނަމަވެސް އާންމު އާދައިގެ ފަރުދުންގެ މިހުރި ކަން އެހެންވީމަ އަޅުގަނޑުވެސް ގަބޫލުކުރަން މި ވިޔަފާރިތައް ގިންތި ކުރެވިފަ، ރާއްޖޭގެ އެކޮނޮމީ ހަލުވިކަމާއެކީ ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް އާ ވިސްނުމެއް އަޅުގަނޑުމެން ގެންނަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެއީ ދާއިމަށް މިކަން އަދި މީވަރަކުން އަޅުގަނޑުމެން ވިސްނާފަ ތިބި ކަމެއް ނޫން. ދެވަނަ ފަހަރަށް މިކަން އަންނާނެ ކަމަކަށް. އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ދުނިޔޭގެ މާހިރުން އެ ދައްކާ ވާހަކަތަކުގެ މައްޗަށް އަޅުގަނޑުމެން ބިނާކޮށް، އަޅުގަނޑުމެން މިއަށްވުރެން ހަރުދަނާ ގޮތުގަ ގައުމުގެ އިޤްތިޞާދު ބިނާކޮށް، ރައްޔިތުންނަށް، ހުރިހާ ފަންތިއެއްގެ ބޭފުޅުންނަށް ވެސް ވިޔަފާރި ލުއިކަމާ އެކީގަ، ފަސޭހަކަމާ އެކީގަ ކަން ކުރެވޭނެ ގޮތަށް ބައްޓަން ކުރެވި، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމަށް މިއަދު އުފެދިފައި ސަރުކާރުން މި ދަތި ދަނޑިވަޅުގަ ވެސް އެ ކުރައްވާ މަސައްކަތްޕުޅު ފާހަގަކޮށް، އަދި ސަރުކާރުގެ ހުރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ރައީސުލްޖުމްހޫރިއްޔާ ކެބިނެޓަށް އަޅުގަނޑު ފަށްފަށުން ޝުކުރު ދަންނަވަން. ދަތި އުނދަގޫ ހާލަތު އެބަހުރި، އަދި ކަންކަން ހިނގަމުން ދާއިރުގަ މި އެކި ދަތިތައް އެބަހުރި. އެހެންނަމަވެސް އެ ދަތިތައް ހައްލުކުރުމަށް ރޭގަނޑާ ދުވާލު މި ސަރުކާރުން ކުރާ މަސައްކަތަށް ފަށްފަށުން ޝުކުރު ދަންނަވަމުން އަޅުގަނޑަށް ދިން ފުރުސަތު، ޝުކުރިއްޔާ ރިޔާސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސައީދަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދައްކަމުން ދިޔަ ވާހަކަ މެދުކެނޑިގެން ދިޔައީ މި އިންޓަނެޓުގެ މައްސަލައެއްގަ. ދެން ވެދާނެ ތަންކޮޅެއް އިންޓަނެޓު މިހާރު އަގުހެޔޮވި ކަމަށް ބުނާއިރުގަ މީގެ ބޭންޑްވިޑްތަކަށް ވާ ގޮތެއްވެސް މިހާރަކު ނުއެއް އެނގޭ އިއްޒަތްތެރި ރައީސް. މިއަދު މި ދެކެވެނީ ވަރަށް އިންޓަނެޓާވެސް ގުޅުން ހުރި ވާހަކައެއް، އާމްދަނީން ޓެކްސް ނެގުން. އަޅުގަނޑު ފުރަތަމަ މީގަ ހަމަ ދަންނަވާލަން ބޭނުން އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް މި ގެނެވޭ އިސްލާހު، އަނެއްކާވެސް އިސްލާހުގަ ކަންބޮޑުވުންތަކެއް އެބަ ހުއްޓޭ. އެ ކަންބޮޑުވުންތައް ހުރި ސަބަބަކީ ވަޒަންވެރިވުން، ވަގުތީ ގޮތުން ވަޒަންވެރިވާ ފަރާތްތަކުގެ މާނައިގަ މީގަ ލިޔެފަ ހުރި ވާހަކަތަކެއް ހުރީމަ އަޅުގަނޑުގެ ކަންބޮޑުވުމެއް އަންނަނީ. ހާރިޖީ ކަންކަމާ ގުޅޭ ކޮމިޓީގަ ބަހުސް ކުރަމުން ދިޔަ މައްސަލަޔަކާ މިކަމާ ވަރަށް ބޮޑަށް ގުޅޭތީ. އިއްޒަތްތެރި ރައީސް، ދެވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، މި މަޖިލީހަށް މާލިއްޔަތު ކޮމިޓީއަށްވެސް އަދި އިޤްތިޞާދީ ކޮމިޓީއަށްވެސް މިނިސްޓްރީ އޮފް ފިނޭންސާ އެމްއެމްއޭއަށް ހާޒިރު ކުރެވުނު ކޮންމެ ފަހަރަކު ރެކޯޑުތައް ބެއްލެވީމަ އެނގިވަޑައިގަންނަވާނެ. ހާއްސަކޮށް ގަވަރނަރާ މާލީ ވަޒީރާ ގެނެވުނު ކޮންމެ ފަހަރެއްގަ އެ ދެބޭފުޅުންގެ ވާހަކަފުޅުތަކަށް، އޭގެ ތެރެއިން ގަވަރނަރުގެ ވާހަކަފުޅުގަ ވަރަށް ގިނައިން ސީދާކޮށް އަދި ނުސީދާކޮށް އެމަނިކުފާނު ވިދާޅުވަމުން ގެންދޭ ތިމަންނަޔަކަށް ރާއްޖޭގެ މިވަގުތުގެ ފިސްކަލް ނުވަތަ ފައިނޭންސް، އިޤްތިޞާދު ސިޔާސަތެއް ބައްޓަން ކުރާ އެއްވެސް ސިޔާސަތެއް ހިއްސާއެއް ނުކުރާ ކަމަށް، ތިމަންނަޔަކަށް ހިއްސާއެއް ނުކުރާ ކަމަށް، އަދި ވަމުން ދާގޮތް އެހާ ރަނގަޅަށް ސާފު ނުވާކަން. މާނަޔަކީ، ކުރުކޮށް ދަންނަވާކަމަށް ވަންޏާ މާލީ ވަޒީރު އެމްއެމްއޭގެ ގަވަރނަރަކާ މި ފަދަ ކަންކަމަކާ މަޝްވަރާއެއް ނުކުރައްވާ. ދެން އުފެދިދާނެ ސުވާލެއް، ކީއްކުރަންހޭ މަޝްވަރާ ކުރަނީ؟ މީ އަޅުގަނޑަށް ދެން މި ޖަވާބު ދިނުމަށްވުރެ އަޅުގަނޑުމެން އެންމެންނަށްވެސް ދެވޭނެ. އަދި ކޮންމެ ރައްޔިތަކުވެސް ހިތްޕުޅަށް އަރާނެ ކީއްވެގެންހޭ މަޝްވަރާ ނުކުރަންވީ؟ އިނގޭތޯ ސެންޓްރަލް ބޭންކްގެ ވާހަކަ މި ދައްކަނީ. ބައްލަވާ، އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ދިވެހިރާއްޖޭގެ ކަންބޮޑުވެފަ އޮންނަ މައްސަލަޔަކީ އަބަދުވެސް ބޯހިޔާވަހިކަން. އޮތްއިރުގަ މިއަދު މި ޕެންޑަމިކްގެ ތެރޭގަ މި ހާލަތުގަ ރާއްޖޭގަ މިހިރަ ހައެއްކަ ބޭންކުގެ ތެރެއިން ބައެއް ބޭންކުތައް އެދަނީ 13%ަށް. ކުރިން ދެމުން އައި 10%، 13%ަށް އިންޓްރެސްޓް އުފުއްލާލާފި އިއްޒަތްތެރި ރައީސް. ކޮބާތޯ ސެންޓްރަލް ބޭންކް؟ މި ގައުމުގެ އެމްއެމްއޭ ކޮބާތޯ؟ މާލީ ވަޒީރު ކޮބާތޯ؟ ކީއްވެގެންތޯ އެއްޗެއް ނުބުނެވެނީ؟ މީ ކޮން ދަނޑިވަޅެއްތޯ އިންޓްރެސްޓް ރޭޓް 3-4% މައްޗަށް ޖައްސަން؟ ދެން އޮތީ މީގެ އަނެއް ވާހަކަ. މުޅި ދުނިޔޭގެ އެކަން ކުރަނީ މިވަގުތު ކިހިނެއްތޯ؟ ދުނިޔޭގެ އެއްވެސް ބޮޑު ބޭންކެއް ނުވަތަ ކުޑަވެސް ބޭންކެއް އެބަހުރިތޯ އިންޓްރެސްޓް ރޭޓް މިވަގުތު މަތިކުރަން؟ ފަތުރުވެރިން މި ގައުމަށް ވިސްނާފިކަމަށް ވަންޏާ ފަތުރުވެރިންނެއް މި ގައުމަކަށް ނާދޭ. ހިލޭ އެހީ 700 މިލިއަން އެމެރިކާ ޑޮލަރު ލިބުނު ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ އެންމެ ފަހުން ބޭއްވި ޕްރެސް ކޮންފަރެންސްގައި އެބަ އޮތް ވިދާޅުވެފަ. އިންވެސްޓްމަންޓެއް މި ގައުމަށް ނާންނަކަން މިދިޔަ ދެ އަހަރާ ބައިގެ ތެރޭގަ އެކަށީގެންވާ ކީއްކުރަންތޯ އެއްވެސް ވަރެއްގެ ފޮރިން ޑައިރެކްޓް އިންވެސްޓްމަންޓެއް ނާންނަކަން އެބަ އެނގޭ. އާ ރިސޯޓެއް ނެހެދޭކަން ނުހުޅުވޭކަން އެބަ އެނގޭ. އާ ރިސޯޓެއް ހެދިއްޔާ ހަދަމުން މިވަގުތުވެސް އެ ދާ ތަނެއްގެ މަސައްކަތް ހުއްޓުވޭނެ ހުރިހާ ގޮތެއް ނޫންތޯ މިފަދަ ސިޔާސަތުތަކުން މި ފެންމަތިވަމުން އެ ދަނީ. އެހެންވީމަ، އަޅުގަނޑު ކުރިން ވާހަކަ ފަށަމުން މި ދެންނެވި މަރުކަޒީ ބޭންކުގެ ގަވަރނަރާ، މާލީ ވަޒީރާ، ރާއްޖޭގެ އިޤްތިޞާދީ ވަޒީރާ މި ތިން ފަރާތް އެއްތަނެއްގަ ތިބެގެން ތަންކޮޅެއް ރަނގަޅަށް މި ވާހަކަތައް ދައްކައިގެން ރާއްޖެ ބަނޑަށް ނުޖެހި ސަލާމަތް ކުރެވޭނެ ގޮތަކާ ރާއްޖޭގެ މިހާރު މި އޮތް ހާލަތުން ވެސް މިއަށްވުރެ ގޯސްނުވާނެ ހާލަތަކީ ކޮބައިކަން ދެނެގަނެގެން ނޫނީ މި މަޖިލީހަށް މިފަދަ ބިލްތައް ފޮނުވާކަށް ނުވާނެ އިއްޒަތްތެރި ރައީސް. ދެން އޮތީ މިއަދު ރައްޔިތުން މުޅި ބައްލަވާ މި މާލެ. މި މާލެ ރާއްޖޭގެ ރަށްރަށް އެތިބީ ގޭގަ ބަންދުވެފަ ރައްޔިތުން. ކުރަން މަސައްކަތް ކުރަން ކުރިން ވެސް ކުރި މަސައްކަތްތަކަށް އެމީހުން ދެވޭނެ ގޮތެއްވެސް، ދެވޭނެ ގޮތެއްވެސް ނެތް. އެ ހާލަތުގަ ތިބެގެން، އެ ހާލަތުގަ މި އަޅުގަނޑުމެން މަޖިލީހުން މިކުރާ މަސައްކަތްތައް ބަލަން މިވަގުތުވެސް ޓީވީތަކުގަޔާ ރޭޑިއޯތަކުގަ އަޑުއަހަން ތިއްބެވިޔަސް އެބޭފުޅުން ހިތްޕުޅަށް އަރާނެ ދެއްތޯ އަނެއްކާވެސް ކޮން ޓެކްސެއްހޭ މިގެންނަނީ؟ ތެދުފުޅެއް ކޮން ޓެކްސެއްތޯ މިގެންނަނީ އަނެއްކާވެސް؟ މިދެންނެވި އެބޭފުޅުން ހޮވާފަ އޮތްކަމަށް ބުނާ ސަރުކާރެއްގަ ތިބި މިކަމުގެ ވާހަކަ ދައްކަން މަޝްވަރާ ކުރަންޖެހޭ ފަރާތްތައް މަޝްވަރާ ނުކޮށް މި މަޖިލީހަށް ކޮންޗިތޯ މިގެންނަނީ؟ ދެން ހަމަ ސަރުކާރުން ޑްރާފްޓް ކުރެވޭ ވަރަކަށް، އެ ޑްރާފްޓް ކުރަނީ ވެސް ފައިސާ ނަގައިގެން، ޑްރާފްޓް ކުރެވޭ ވަރަކަށް ބިލްތައް ކޮންމެސް އިއްޒަތްތެރި މެމްބަރަކަށް ފޮނުވާލައިގެން މިތަނަށް މި ހުށައަޅަނީ. ހުށައަޅާއިރަކު މީގަ ހަގީގަތުގަ ސަރުކާރަކަށް ބުނެއެއް ނުދެވޭ މިވަގުތަށް މި ބިލު މުހިއްމުވާ ސަބަބެއް. މިވަގުތަކު އިޤްތިޞާދެއް ނުހިނގާ، ރައްޔިތުން ތިބީ ގޭގަ ހަތަރެސްފައި ބަނދެވިފަ. ހަތަރެސްފައި ބަނދެވި ތިބި ހާލަތުގަ ދެން އަޅުގަނޑު އިމްތިޔާޒް ފަހުމީގެ އެއްވާހަކަޔަކަށް އަޅުގަނޑު އެއްބަސްވަން. މި ހާލަތުގަ ދައުލަތުގެ ބާރު މިގޮތަށް މިހާ ކޮށި އިންޓަނެޓެއްގެ ތެރެއިން ކިހިނެއްތޯ މިކަން ކުރަނީ؟ ކީއްވެގެންތޯ މަޖިލީހުގެ ކުރިން ވެސް މި އިންތިޒާމްތަކެއް ހަމަޖައްސާގެން ކުރިއަށް ގެންދިޔަ؟ އެހެން ނޫން ކަމަށް ވާނަމަ އިއްޒަތްތެރި ރައީސް، ގެންނަ ވެންޓިލޭޓަރެއް ވެސް ވާތަނެއް ނޭނގޭ، ވެންޓިލޭޓަރެއް އަޔަސް އަންނަ ކަމެއް ވެސް ނޭނގޭ. ރައްޔިތުންގެ ތެރެއިން އިއްޔެ ބައްލަވާ 1 ޖޫންގެ ދިޔަ އަށް ދިވެހި ރައްޔިތުން ދުނިޔެ ދޫކޮށް ކޮވިޑުގެ ވަބާގަ. ދެން އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ ސަރުކާރު ރެޔާ ދުވާލު، ސަރުކާރެއް ހޮވަނީ ރެޔާ ދުވާލު މަސައްކަތް ކުރަން އިއްޒަތްތެރި ރައީސް. އެއީކީ ޗޮއިސްއެއް ނޫން. ރެޔާ ދުވާލު މަސައްކަތް ކުރަން ސަރުކާރެއް ހޮވަނީ. އެ ހޮވާ ސަރުކާރަކާ ދޭތެރޭ އިތުބާރު ގެއްލި، އެ ހޮވާ ސަރުކާރަކަށް ކަން ނުވީމަ ދުނިޔޭގެ އެއްވެސް ގައުމެއްގަ ކުރާ ކަމެއް ނޫން އެ ބަޔަކު ބައިތިއްބައިގެން ކުރިއަށް ދިޔުމަކީ. އަޅުގަނޑު ވަކި ޕާޓީއެއްގެ ވާހަކައެއް ނޫން، ވަކި ފަރާތެއްގެ ވާހަކައެއް ނޫން. އެކަމު ހަގީގަތުގަ ކަނޑައެޅިގެން މިއަދު މިއަދަށް އެބަ އެނގޭ މި ސަރުކާރު މިއިން ކޮންމެ ކަމަކަށް ނާގާބިލް ވެއްޖެކަން. ނާގާބިލް ވެއްޖެކަން، ފައިސާ މެނޭޖް ކުރުމުގެ ވެސް ނާގާބިލް ވެއްޖެކަން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މި ހުންނަނީ މިފަދަ ބިލްތައް މަޖިލީހަށް ގެންނައިރުގަ ކަންބޮޑުވާން ޖެހޭނެ ކަންތައް. ބަރާބަރަށް ސީދާ ޖަވާބު ލިބެން ޖެހޭނެ ކަންތައް. މިކަންކަމުގެ ޖަވާބެއް ނެތް ލިބިފައެއް މި މަޖިލީހަކަށް. ދެން މިއަށް ޖަވާބެއް ދޭން ވިދާޅުވެދާނެ މީކީ ދާނެ ކޮމިޓީއަކަށް ނޫންހޭ. ކޮމިޓީއަކަށް ދިޔާމަ އަދި މާ ހާލަތު ގޯސް. އަނެއްކާވެސް ހާޒިރު ކުރަން މި ޖެހެނީ ފިނޭންސް މިނިސްޓަރ، އެމްއެމްއޭ ގަވަރނަރ. އެބޭފުޅުން އަނެއްކާ ތަކުރާރުކޮށް ގަވަރނަރ މި ވާހަކަ ދެއްކެވިޔަސް ހަމަ ކޮމިޓީން ތައްގަނޑު ޖަހާލާފަ އަންނާނެ މި ތަޅުމަށް. އާމަ އެކަން އެ ނިމުނީ. އެހެންވެ މިއަކުން ވަކި ނުކުންނަ ރަނގަޅު ނަތީޖާއެއް އިއްޒަތްތެރި ރައީސް ނެތް. ނެތި މިފަދަ ބިލްތައް ފާސްވެގެން ދިޔާމަ ރާއްޖޭގެ އިކޮނޮމީއާ ދޭތެރޭގަ މިވަގުތު ކިރިޔާ ރޮދިފަށެއްގެ އެދިގެން އެދެން އޮތް ކޮންފިޑެންސެއް ވެސް ވެއްޓިގެން ކަނޑައިގެން އެދަނީ. ކަނޑައިގެން އެދަނީ. އެހެންވީމަ މި ކަހަލަ މި ދެކޮޅު ނުޖެހޭ ކަންތައްތައް ކުރަންވާނެ ވަގުތެއް ނޫން މީކީ. އެއްވެސް ވަގުތެއްގަ ދެކޮޅު ނުޖެހޭ ކަންތައްތައް ކޮށްގެން ނުވާނެ. އެހެންނަމަވެސް އޭގެ މަތިމައްޗަށް މި ސަރުކާރުން ކަންކަން ކުރަމުންދާތީ އަޅުގަނޑު އެ ވާހަކަ މި ދެންނެވީ. އެހެންވީމަ މި ކަމަށް އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. އަޅުގަނޑު ގޮވާލަން ހެލްތް މިނިސްޓަރަށް، ހެލްތް މިނިސްޓަރުގެ އިސްކޮޅު ނުކާވަރުގެ ވާހަކަ މިވަގުތު ނުދައްކާށޭ. ވަކި ގައުމަކުން އެއްޗެއް ދިނީމަ ނުގެންނާނެ ވާހަކަޔާ، ވަކި ގައުމަކުން ނޫން ތަނަކުން އެއްޗެއް ދިނީމަ ނުގެންނާނެ ވާހަކަ ނުދައްކާށޭ. ހެލްތް މިނިސްޓަރުގެ ވާހަކަ އަޅުގަނޑު ފާހަގަކުރީ ޕެންޑަމިކްގެ މި ހާލަތުގަ ރައްޔިތުން ގޭ ބަންދުގަ ތިބީ. އެތައް ބަޔަކު ފުރާނަ ދޫވެގެން އެދަނީ. އެހެންވެގެން މި ވާހަކަ އަޅުގަނޑު މި ދެއްކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ޖާބިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކުރިއަށް ގެންދަވާ އިއްޒަތްތެރި މެމްބަރު، ވާހަކަ ކުރިއަށް ގެންދަވާ. އާދެ، ފުރަތަމަ ކަމަކީ، ދިވެހިރާއްޖޭގެ އާމްދަނީ ޓެކްސް ނެގުމާ ބެހޭ ޤާނޫނެއް އުފަންކުރަން. އަދި އޭގައި ބައެއް އިސްލާހުތައް އަޅުގަނޑުމެން ގެންނަން ވާހަކަ ދައްކަވަން މި ދަނީ. އަޅުގަނޑު ހިތަށް އަރަނީ ހިނގާށޭ އަޅުގަނޑުމެން ކުޑަކޮށް މި ގައުމުގެ އަސްލުގަ ކޯޗެއްތޯ އަޅުގަނޑުމެން މިވަގުތު މި ހަދަން މިއުޅެނީ. އެބަ އެނގެން ޖެހޭ. އެންމެ އަޅުގަނޑު ކުރިން ވާހަކަ ދެއްކެވި މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވަރަށް ނެގެޓިވްކޮށް ވާހަކަފުޅު ދެއްކެވި. އަޅުގަނޑަށް އަންޑަސްޓޭންޑް ވޭ މި ގަޑިއަކީ މާ ޕޮޒިޓިވް ވަގުތެއް ނޫން ކަންނޭނގެ. އާމްދަނީ ހޯދާގެން ކުރާން މިއުޅެނީ ކޮންކަމެއްތޯ ބަލަންޖެހޭ. ދައުލަތުގެ ޚަރަދުތައް ކުޑަކުރުން އެއީ އެއްކަންތައް. އިތުރަށް އާމްދަނީ ޓެކްސް ނަގަން. ޓެކްސް ނެގިދާނެ. ޓެކްސް ނަގަން ގާނޫނެއް ލިޔެވިދާނެ. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންވެސް އިއްޒަތްތެރި ރައީސްވެސް އެނގިވަޑައިގަންނަވާނެ. ޓެކްސް ނަގަން ގާނޫނެއް އަދި ހެދުމަކުންނެއް އެއީކީ އެއްވެސް އެއްޗެއް ލިބޭނެ ކަމެއް ނޫން. އާމްދަނީއެއް ނުލިބޭ ބައެއް އަތުން އާމްދަނީ ޓެކްސް ނަގާނެ ގޮތެއް. އެއީ ފުރަތަމަ ސުވާލު. އެހެންވީމަ، ދައުލަތުގެ ކަންކަން ރަނގަޅަށް ކުރިއަށް ގެންދިއުމުން ސަރުކާރުގެ ވާޖިބަކަށް ވާނެ ދައުލަތަށް އާމްދަނީ ލިބޭނެ މަގުތައް އިތުރަށް ހުޅުވާލުން. އެގޮތުން ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް ބަދަލުތަކެއް އަތުވެއްޖެ. އޭގެ ސަބަބުން ރަނގަޅު ހެޔޮ ނަތީޖާއެއް ނިކުންނާނެ. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، މި ޕެންޑެމިކް ސިޓުއޭޝަނުގަ ކިހިނެއްތޯ އެއްވެސް ކަމެއް ކުރެވޭނީ އަޅުގަނޑުމެން؟ އެހެންމަ މިވަގުތު އާމްދަނީ ޓެކްސް ނެގުމުގެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކިދާނެ، ކޮމިޓީއެއް ފޮނުވާ ޕާކުކޮށްފަ ބޭއްވިދާނެ، އަދި ކޮމިޓީގެ މަޝްވަރާގެ މަތިން ކުރިއަށް ގެންދެވޭނެ. މި ރާއްޖޭގެ ދިމާވެގެން މިއުޅޭ މައްސަލައަކީ ގައުމީ ނެޝަނަލް ޑިވެލޮޕްމަންޓް އަދި ނެޝަނަލް ޕްލޭނިން ނެތި. އެއްވެސް ޕްލޭނިން ނެތި ޚަރަދު މިކުރަނީ. އަޅުގަނޑު ދިވެހި ސަރުކާރުގަ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު އަރިހުގަ މި އެދެނީ. ހަމަ މިހިނދުން މިހިނދަށް ނޮން ޕްރޮފިޓަބަލް ހުރިހާ ޕްރޮޖެކްޓެއް ހުއްޓާލާ. އަޅުގަނޑު އެނގޭ އެމްޑީޕީގެ ޕީޖީ ގްރޫޕްގެ މެމްބަރުންނަށް ބޭނުންވީމަ ބަދަލު ހަދަން ޖެހޭ. އެބޭފުޅުން ގޮސް ވިދާޅުވީމަ އެބޭފުޅުން އެހާ ޓޮޕް މެޖޯރިޓީއެއް އޮންނައިރު ދައުލަތުގެ އާމްދަނީއާ ނުބައްދަލުވާ ޕްރޮޖެކްޓް އެބަ ހިންގަން ޖެހޭ. އެހެން ހުރި ހުރިހާ ޕްރޮޖެކްޓްތައް މިވަގުތު ހުއްޓާލާ. ހުއްޓާލާ މެޑިކަލް ފެސިލިޓީސްތަކަށް އިންވެސްޓް ކުރަން ޖެހޭ. މިސާލެއް ގޮތުން އަޅުގަނޑުމެން ވަރަށް ކުދިކުދި އާބާދީތަކުގަ ރާއްޖޭގެ ރައްޔިތުން ކީއްވެގެންތޯ ހަތަރު ސިޓީއެއް ޑިވެލޮޕް ކުރަން ފޯކަސް ކޮށްގެން އޭގެ މައްޗަށް އަޅުގަނޑުމެން ނުވިސްނާ. މާލެއަށް މީހުން އައިސްގެން އުޅެނީ ފަސޭހަކަމުންތޯ އިއްޒަތްތެރި ރައީސް؟ މާލެއަށް މީހުން އައިސްގެން މިއުޅެނީ ތޮއްޖެހި އެކަކު އަނެކަކު ގައިމަތީ ގާތްގަނޑަކަށް ނިދާގެން މާލޭގެ އިންސާނުން ދިރިއުޅެމުން ދަނީ މި ޕެންޑެމިކް ސިޗުއޭޝަން ތެރޭގަ. ދެން އަޅުގަނޑުމެން މީހުން ލޮކްޑައުން ކުރަނީ ކޮންތާކުތޯ މި ގޮސް ތިބޭނީ؟ ގޭގެ ޖާގައެއް ހުރީކީއެއް ނޫން. އެޕާޓްމަންޓެއް އުޅެން ޖެހެނީ. ދަތި ހާލުގަ މިތިބީ. އަނެއްކާ އޭގެ މައްޗަށް އިތުރަށް ދަތިވާ ގޮތް ވާނީ. މަސައްކަތް ދެވެނީކީއެއް ނޫން. އެޑްމިނިސްޓްރޭޓިވް އޯގަނައިޒޭޝަނެއް އެހާ ބޮޑު ތަނަކުން ދެން މި ރާއްޖެ ކުއްލިއަކަށް މިކަހަލަ އެމަޖެންސީއެއް އޮޕަރޭޓެއް ނުވާނެ. އެހެން ކީއްވެގެންތޯ އަޅުގަނޑުމެން ޚަރަދު ބޮޑު މޮޑެލްއަކަށް ރާއްޖެ މި ހިންގަނީ؟ ދުނިޔޭގަ މިކަހަލަ އާބާދީތަކުގަ ފުރަތަމަ މިހާ ބައިވަރު ރަށުގަ އާދަމު ދަރިން އުޅޭ ގޮތަށް ނޮން ޕްރޮފިޓަބަލްކޮށް ދާކަމަށް އަޅުގަނޑުމެން މަޖިލީހުގަ އަޅުގަނޑުގެ މިދިޔަ 14 ވަރަކަށް އަހަރު ދުވަސް ތެރޭ އަބަދުވެސް ވާހަކަ ދައްކަން. ޕްލޭނިން މިނިސްޓްރީ ހުރެ ކޮބައިތޯ ނެޝަނަލް ޕްލޭނިން އޮތީ؟ އެޔަށް އަޅުގަނޑުމެންނަށް ޖަވާބު ދީބަ. އެ މައްޗަށް ޑައިވެސްޓްމަންޓް ޕްލޭނެއް ރާވަން ޖެހޭ. ދެން މިއޮތީ އާމްދަނީން ޓެކްސް ނަގާ ވާހަކަ، އެކި ޓެކްސް، މިހާ ޓެކްސް ނަގަމުން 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 ގޮސް ދާނެ ޓެކްސް އެބަ ނެގޭ. އެ ނަގާ ލާރިއަކުން ވެސް ދެކޮޅެއް ނުޖެހޭނެ އިއްޒަތްތެރި ރައީސް. މިއަދު އަޅުގަނޑުމެން އާމްދަނީން ޓެކްސް ނަގާ ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ތާއީދު ކުރަން. އަޅުގަނޑަކީ އަބަދުވެސް ރައްޔިތުންނަށް އެއްޗެއް ލިބުމަށް ތާއީދު ކުރާ މީހެއް. އެގޮތުން މަޖިލީހުގަވެސް އަދި އަޅުގަނޑުމެން ދާއިރާގަވެސް ރައްޔިތުން ތިބީ ވަރަށް ދަތި ހާލުގަ. ކޯއްޗަކުންތޯ ދަނޑުގޮވާން ނެތްތަނެއްގަ ދަނޑުގޮވާން ކޮށްގެން ލާރި ލިބޭ މީހާ އަތުން ކޮން ޓެކްސެއް ނަގާނީ؟ ޓޫރިސްޓް ރިސޯޓްތައް ހިންގާ މީހަކަށް އާމްދަނީ ލިބޭނެ ގޮތެއް ނެތް. ހަމަ މި ދަނޑިވަޅު ދެމިގެން ދޭ ވަރަށް ދިގު މުއްދަތަކަށް އިއްޒަތްތެރި ރައީސް. ހަމައެއާއެކު ކޮންސްޓްރަކްޝަން ކުންފުނިތައް ވެސް މާ ބޮޑު މަސައްކަތެއް ނުވެ ހިނގާ. ހިނގަނީ ހަމައެކަނި ސަރުކާރު ކުންފުނިތައް، އޭގެ ތެރޭގަ އެމްޓީސީސީ ސަރުކާރު މި އަނެއްހެން ދަރަނިވެރި ކުރުވާ ނަމަވެސް، އެމްޓީސީސީން ބައިވަރު ޕްރޮޖެކްޓްތަކެއް އެބަ ހިނގަންޖެހޭ އެމްޑީޕީގެ މެމްބަރުން ހެޕީ ކުރުމަށްޓަކާ، އެމްޑީޕީގެ ޕީޖީ ގްރޫޕް ހެޕީ ކުރުމަށްޓަކާ. ގައުމުގެ އިޤްތިޞާދަށް ބެލުމެއް ނެތް. މި ވާހަކަ އަޅުގަނޑު ތަކުރާރުކޮށް މި ދައްކަން ޖެހެނީ. ތަކުރާރުކޮށް ދައްކަން ޖެހޭ ސަބަބަކީ، ދައުލަތަށް ނެތް އާމްދަނީއެއް ކިތަންމެ ފިނޭންސް މިނިސްޓަރު އަމީރު މޮޅެއްކަމަކުވެސް މި ގައުމުގަ ނެތް އެއްޗަކުން ކިހިނެއްތޯ ފިނޭންސް މިނިސްޓަރު މާމޮޅު ކަމެއް ކުރާނީ؟ ދުނިޔޭގެ އެކްސްޕާޓް މީހުން އަޅުގަނޑުމެން ގެންނަ ވާހަކަ ދެއްކީމަ، މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެކްސްޕާޓް މީހުން ތަންތަނަށް ލަމުން އެ ގެންދަނީ. ޔޫރަޕުގެ ތަހުޒީބު ގައުމުތަކުން، އިނގިރޭސިވިލާތުން ކަހަލަ ތަންތަނުން ބޭފުޅުން ގެނެއްސަ މި ސަޕޯޓް ޓީމެއް ގޮތުގަ މީހުން ގެނެސް، އެކަމަކުވެސް ގައުމުގަ އާ ވިޔަފާރިތަކެއް އިއުލާނެއް ނުކުރެވޭ. އާ ގޮތްތަކަށް ކަންތައްތައް ކުރާން އިއުލާން ކުރާ ކަހަލަ ވަގުތުކޮޅެއް ނޫން މި ވަގުތުކޮޅަކީ. އެހެންވީމަ މި ވަގުތު ހަމައެކަނި ކުރެވޭނެ ކަމަކީ ޚަރަދު ކުޑަ ކުރުމަށްޓަކާ މި ސަރުކާރުން އާމްދަނީ ނުލިބޭ ދަނޑިވަޅެއްގަ ސަރުކާރުން ކުރަންޖެހޭ ޚަރަދުތައް މިސާލެއް ގޮތުން ހިނގަމުންދާ ޕްރޮޖެކްޓްތައް، އެ ޕްރޮޖެކްޓްތަކަކީ އެއްވެސް އާމްދަނީ، ކޮން އާމްދަނީއެއްތޯ ހަދާ ބަނދަރު ފައިކަށިތަކުން ލިބޭނީ؟ ކޮބާތޯ މަހަށްދާ ދޯނިފަހަރު؟ ފުރަތަމަ ކަމަކީ މަހަށްދާ ދޯނިފަހަރު މަހަށްދިޔާމަ މަސް ގަންނާނެ ބަޔަކު ނެތް. މަސްކޮޅު އެކްސްޕޯޓް ކުރެވޭނެ ގޮތެއް ނެތް. އެހެން ވެއްޖެކަމަށް ވަންޏާމު ބަނދަރުތަކުގަ ދޯނިފަހަރު އެޅޭވަރަށް މިހާރުވެސް ބަރާބަރަށް ހުރި ބަނދަރުތައް ހުއްޓާ އަލުން މެމްބަރު ވިދާޅުވެގެން ބަނދަރު ބޮޑު ކުރަން އެބަޖެހޭ. ދެންވެސް ވެރިކަމެއް ކުރަން އެބަޖެހޭ. ހަމަކަށަވަރުން ވެސް އަޅުގަނޑު އެ ކަމެއް ކާށިދޫ ރައްޔިތުން މިވަގުތު ވަރަށް ހާލުގަ ކަމަށާ، ގާފަރު ރައްޔިތުން ވިހަން ވެގެން ދާން މިވެނި ކުޅުދުއްފުއްޓަށް. މި އޮޑިތެރޭގަ، ލޯންޗު ތެރޭގަ ތަޅާ ތަޅާ އޮންނަނީ މީހާ ހަފުސްވެފަ ވިހަން ދާން. އެހެންވީމަ އަޅުގަނޑު ވާނީ ރާއްޖޭގެ ފޮރިން މިނިސްޓަރު ދަންނަވާފަ، ދިވެހިރާއްޖޭގެ ސަރުކާރު ނޫނަސް ޕްރައިވެޓައިޒް ކުރާށޭ މި ސިއްހީ މަރުކަޒުތަކާ މިކަންކަން ވެސް. ލާރި ލިބޭނެ މޮޑެލްއަކަށް ރާއްޖެ އޮޕަރޭޓް ވާން އެބަޖެހޭ. މި މަޖިލީހުގެ މެމްބަރުންނަށް އަޅުގަނޑަކަށް އަންޑަސްޓޭންޑެއް ނުވޭ. ގަޑި 2 ގަޑިއިރު ވާންދެން މަޖިލީހު ބަހުސް ކުރަން އެއްވެސް ސޮލޫޝަނެއް މަޖިލީހަކަށް ނާންނަ. ތިމަންނާމެން ބޭނުންވަނީ މިހެން ހަދަން. މިހެންވީމަ އަބަދުވެސް ދެންމެ މާފަރު ދާއިރާ މެމްބަރު އެއްވެސް ސޮލޫޝަނެއް ނުދެއްވާ. އެމަނިކުފާނަކީ ރާއްޖޭގެ އިކޮނޮމިކް މިނިސްޓަރުކަން ކުރައްވާ. ކޮބާތޯ ސޮލޫޝަނަކީ؟ ކޮބާތޯ ހަދަންވީ ގޮތަކީ؟ ކޮބާތޯ ވާންވީ ގޮތަކީ؟ އޮޕޮޒިޝަނުން ތިބި ވާހަކައަކީ ރައްޔިތުން ފުޑާލާ ވައްތަރަށް ވާހަކަ ދެއްކުމެއް ނޫން. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބާރަށް މަސައްކަތް ކުރައްވަމުން ދަނީ. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ފަދަ ކެތްތެރި ބޭފުޅަކު މިވަގުތު ނެތްނަމަ ކިހިނެއްތޯ ދެން އަޅުގަނޑުމެން ހަދާނީ؟ މިހާރު ރާއްޖޭގެ މި ކަންތައްތައް މި ހިނގަމުން ދަނީ އެއްކަމަކަށް ފަހު އަނެއްކަމެއް މި ލާގެން ދަނީ. މި ޕެންޑެމިކް ސިޗުއޭޝަންގަ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ނިންމާލެއްވުމަށް އެދެން. ވަގުތު ހަމަވެއްޖެ. އިއްޒަތްތެރި މެމްބަރު މައިކް މިއުޓް ވެފަ، މައިކް މިއުޓް ނައްޓާލައްވާ. އިއްޒަތްތެރި ރައީސް، ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވަން ބޭނުން ވަނީ، އަޑު އިވޭތޯ؟ އާދެ، ކުރިއަށް ގެންދަވާ، ވަގުތު ހަމަވެއްޖެ. އެހެންވީމަ މި ވާހަކަފުޅު ނިންމާލަދެއްވާ. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖެ، އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ދަންނަވާލަން ބޭނުން ވަނީ އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ޕްލޭނިން މިނިސްޓަރ އެބަ ހާޒިރު ކުރަން ޖެހޭ. ދިވެހިރާއްޖޭގެ ޕްލޭނެއް އެބަ އޮންނަން ޖެހޭ. ހަރަދު ކުޑަ މޮޑެލްއަކަށް ދިވެހިރާއްޖެ އަލުން ރީޑިޒައިން ކުރަން އެބަ ޖެހޭ. ގައުމަށްޓަކާ ކުރާންވީ ކަމަކީ އެއީއޭ. މި ގައުމު މިހާ ހަރަދު ބޮޑު މޮޑެލްއަކަށް ނުހިނގާނެ. މި ވާހަކަ މި ދައްކަނީ ތަކުރާރުކޮށްނޭ. މި ރާއްޖޭ ކަންތައް ރަނގަޅު ކުރަންޏާ މަޖިލީހުގެ އަޅުގަނޑުމެން މަޖިލިސް މެމްބަރުން އިށީނދެ އެބަ ޖެހޭ ޕްރޮޑަކްޓިވް މަސައްކަތްތަކެއް ކުރަން މިވަގުތު. އެންމެ ގެސަކޮނޑަކާ އެއްޗެހި ކިޔައިގެން މިވަގުތަކު ނުދާނެ ކުރިއަކަށް. މި ވަގުތަކީ އެންމެން ގުޅިގެން ސަރުކާރަށް ވެސް ވާގިވެރި އޮޕޮޒިޝަނާ އެންމެން ގުޅިގެން މިހާރު އަޅުގަނޑު މި ޕެންޑެމިކް ސިޗުއޭޝަން އަރައިގަތުމާ، މި ބޮންގޮވުމާ، މި ލާދީނީ ކިޔުމާ، ދީނަށް ފުރައްސާރަ ކުރުމާ، މި ހުރިހާ ކަންކަމެއް އެއް ޕެކެޓަކުން ނިންމާލަން އެބަޖެހޭ. މި ވަގުތަކީ ވަރަށް ނާޒުކު ވަގުތެކޭ އިއްޒަތްތެރި. ހުރިހާ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަށް އަޅުގަނޑު ގޮވާލަމޭ ޕްރޮޑަކްޓިވް މަސައްކަތެއް ކުރާށޭ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އާމިރު އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ. ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އާމިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު ހުށަހެޅިގެން މިއުޅޭ ބިލަށް އަޅުގަނޑުވެސް ކޮންމެސް އެއްޗެއް ދަންނަވާލާނަން. ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެންނަށް ވެސް އިޤްތިޞާދީ ގޮތުން ކުރިއެރުންތަކެއް ހޯދުމަށްޓަކާ މި މާތް ނިޔަތުގަ އަޅުގަނޑުމެންނަށް މިވަނީ ޓެކްސްގެ ނިޒާމެއް ގާއިމް ކުރެވިފަ. ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ތަންކޮޅެއް ދޮށީ ކަމަކަށް ވިޔަސް އަޅުގަނޑުމެންގެ މި ގައުމުގަ އަދި ތަންކޮޅެއް ހަގު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ޓެކްސް ނިޒާމް ފާހަގަ ކުރެވިގެން މި ދަނީ. މިހެން އަޅުގަނޑު މި ދެންނެވި ކަމަކީ ކަންދިމާކުރި ގޮތުން ޓެކްސް ނިޒާމް ތައާރަފްވެގެން ދިޔަ މަޖިލީހުގަ ވެސް އަޅުގަނޑަށް މަސައްކަތް ކުރަން ޖެހުނު. ތަފާތު އެކި ކަންބޮޑުވުންތައް ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ކުރިމަތި ކުރުވި. އެއްކަމެއް އަޅުގަނޑުވެސް ގަބޫލުކުރަން، ދައުލަތަށް އާމްދަނީ އިތުރުކޮށްގެން ނޫނިއްޔާ ރައްޔިތުންގެ ބޭނުންތައް އެންމެ ފުރިހަމަ ގޮތުގަ ހޯދަދެވުމަކީ ހަމަގައިމުވެސް ދަތި ކަމެއް ކަމަށް. އެހެންނަމަވެސް މިކަން އަޅުގަނޑުމެން ގަބޫލު ކުރާ ހާލުގަވެސް މި ޓެކްސް ނިޒާމު މި ދިވެހިރާއްޖެއަށް ތައާރަފު ނުވާއިރުގަވެސް ދިވެހިރާއްޖޭގެ ރައްޔިތުން ތިބީ ކައިގެން ބަނދަރާ ނަރުދަމާޔާ އަދި އެހެނިހެން ކަންތައްތައް ވެސް ހަމަ ކުރަމުން ދިޔައީ އެ އޮތް މިންވަރުގަ. ދެން އަޅުގަނޑުމެންނަށް ޓެކްސް ނިޒާމް ތައާރަފް ކުރެވިގެން ދިޔާމަ ރައްޔިތުންނަށް ލިބުނު މާބޮޑު ހިތްހަމަޖެހުންތަކެއް ހަގީގަތުގަ ނެތް. އެ ސަބަބަކަށް ވަނީ އެންމެ ފުރަތަމަވެސް މި ކަމާ ގުޅޭ ގޮތުން ބަހުސް ކުރިއިރުގަ އަޅުގަނޑު ހަމަ ދެންނެވިން. 115 ރުފިޔާ ލިބޭ ސިމެންތި ކޮތަޅު 6 ރުފިޔާއަށް 6% ޓެކްސް ނަގާފަ 15% ކަނޑާލީމަ، އެ 6% އަގުހެޔޮކޮށް ރައްޔިތުންނަށް ނުލިބެނީ ކަމަށް ވަންޏާ، ރައްޔިތުންނަށް އެކަމުން ލިބޭނެ އުފަލެއް ނޯންނާނެ ކަމުގެ މައްޗަށް ރިއާޔަތްކޮށް. އަދި މިވަގުތުގަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް އަނެއް މުސްކުޅިންގެ ބުނާ ހަރުބަހެއްގަ މި އޮންނަ ކައްޗަށް އަޅާ ބިންގާ ކެއްޗާ ހަމަޔަށް ދިޔަސް އޭތި ކައްޗަށް އޮންނާނެ ކަމަށް ގަބޫލު ނުކުރުން. އެގޮތުގެ މަތިން ދިވެހިރާއްޖޭގަ މިހާރު މި ރައްޔިތުންގެ މަޖުބޫރިއްޔަތުގެ ފައިދާ އަޅުގަނޑުމެން އިސްފަރާތްތަކުން ނެގިފަ ހުރި ދެކަމެއްގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން. ހަމަގައިމުވެސް އަޅުގަނޑު މިއަދު ސިޔާސީ ޕާޓީއެއްގެ ކިތަންމެ އިސް މަގާމެއް ގޮތުގަ ހުއްޓަސް، އަޅުގަނޑެއް ހަމަ ގައިމުވެސް ގަބޫލެއް ނުކުރަން މި ދިވެހިރާއްޖޭގަ ޕާޓީ ސިސްޓަމް ގާއިމް ކުރެވުނީކީ ރައްޔިތުން ރުހޭ ގޮތަށް ކަމަކަށް. އޭގެ މާނަޔަކީ ޕާޓީ ސިސްޓަމް ހަދަން ރައްޔިތުން ގަބޫލު ވާނެ ނުވަތަ ނުވާނެ އެކަން. އެކަމު އެއްވެސް ބޭފުޅަކަށް ހިތްވަރު ލިބިގެނެއް ނުވި އެ ވާހަކަ ރައްޔިތުން ކައިރި އަހާލާ ރައްޔިތުންގެ ރުހުން ހޯދާކަށް. ހަމަ އެއާއެކު މި ޓެކްސްގެ ނިޒާމް ވެސް ތައާރަފް ކުރެވިގެން ދިޔައިރުގަ އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް މިކަމުގަ ހަގީގަތުގަ އެޑްވޮކޭޓް ކޮށްދެވިފަ ކަންނެ. އަދި މިހާތަނަށް އައިރުވެސް މިކަން ރަނގަޅަށް ކޮށްދެވިފަ ނުވާކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. އޭގެ ނަތީޖާ ގޮތުން މި ދިމާވަނީ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ބަނގުރޫޓުވެ، އެކި ގޮތްގޮތަށް މި ސިސްޓަމް ތެރެއަށް ނުވަދެވި މި ވެގެން ދާގޮތް. ދެން ފުންކޮށް ނަޒަރު ހިންގާލާއިރުގަ މިއަދު އަޅުގަނޑަށްވެސް ދެން ތަފާތު ތަފާތު އެކި ގޮތްގޮތަށް މި ކަމުގެ ރައްޔިތުންގެ ކަންބޮޑުވުމާ އެއްޗިހި އަޑުއަހާ، އަދި މި ކަންކަމުގެ ތެރެއަށް ވަދެވިއްޖެ. މިއަދު އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އަތުން ނަގާ އިންކަމް ޓެކްސް މި ނެގެނީ ކީއްވެގެންތޯ؟ ރައްޔިތުންގެ މަޖިލީހުން އަޅުގަނޑުމެންނަށް އެ މުސާރަ ދޭތީ. އެހެން ނޫންނަމަކަ ހަމަގައިމުވެސް އެވަރުގެ އާމްދަނީއެއް ލިބޭ މީހަކަށް އަޅުގަނޑު ނުވަނީ ކަމަށްވަންޏާ އަޅުގަނޑު އަތަކުންނެއް އެ އިންކަމް ޓެކްސް ނެގޭނެ ގޮތެއް ނެތް. އެހެންވީމަ ކުރުގޮތަކަށް ދަންނަވާނަމަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެން ދައުލަތުގެ ލެވެލްގަ ރައްޔިތުންނަށް ޓެކްސް ދައްކާނެ ފުރުސަތު ކްރިއޭޓް ކޮށްދެވިފަކަށް ނެތޭ. އެ ކްރިއޭޓް ކޮށްދެވިފަ ނެތްކަމަށް އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެން މީ އުފެއްދުންތެރިކަން ކުޑަ ގައުމެއް. އަޅުގަނޑުމެންގެ، އޯކޭ، މި ގައުމުގަ ޓޫރިޒަމްގެ ސިނާއަތު ކުރިއެރުމަށްޓަކާ ޓޫރިސްޓު ރިސޯޓެއް ތަރައްގީ ކުރަމުން ދާއިރުގަ، އެ ރިސޯޓް ހެދުމަށް ބޭނުންވާ ހުރިހާ ސާމާނެއް ޑިއުޓީ ފްރީ ކޮށްދިނުމަކީ މި ރާއްޖޭގަ މިހާރު ހިނގަމުން ދާ ކަމެއް. ރަނގަޅު. އަޅުގަނޑުމެން އެ ލުއި ދީގެން އެ ކަމުން އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ އެ ނިޒާމު އެއީ ރަނގަޅު ނިޒާމަކަށް ވެދާނެ. ހަމަ އެ ބީދާއިން އެންމެ ދަށް ނަޒަރިއްޔާތަކުން ވިސްނާލާއިރުގަ، ރަންރިހި ހަދާ މީހާޔަށް އޭނަ އެ އުފައްދަން ގެންނަ މެޝިނުގަނޑު އޭނަޔަށް ޑިއުޓީ މާފު ނުކުރެވޭނެ ގޮތެއް އޮންނަން ޖެހޭނެ ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެހެންނަމަސް މިއަދު އަޅުގަނޑުމެންނަށް އިމްޕޯޓް އެކްސްޕޯޓް ގާނޫނުގެ ދަށުން ޑިއުޓީ މާފު ކޮށްދިނުމުގެ އުސޫލުތަކާ ހަމަތައް ކަނޑައެޅިފަ އޮންނަ އިރުގަ އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ ގޮތަކަށް މިކަން މި އޮންނަނީ. އެހެންވީމަ މީ އާއްމު ރައްޔިތުންނަށް ދައުލަތަށް ޓެކްސް ދެއްކުމަށްޓަކާ އާމްދަނީ އިތުރުކުރުމަށް ހުރި މަގުތަކަށް އޮތް ވަރަށް ބޮޑު ހުރަސްތަކެއް ކަމަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް މި ގައުމުގަ މި އުފެއްދުންތެރިކަން އަޅުގަނޑުމެން އިތުރުކުރުމަށް މަސައްކަތް ކުރަމުންދާ ގައުމަކަށް ވާއިރުގަ ސަރުކާރުތަކުން އަޅުގަނޑުމެން ފެންނަނީ އުފެއްދުންތެރިކަމަށް ނުވަތަ މަސައްކަތް ކުރުމަށްޓަކާ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ރަށްރަށުގަ ދެ ހާއްސަކޮށް ތިލަފުށީގަ ވެސް ބިމު ކުލި އިންތިހާޔަށް ބޮޑުވެގެން ދާތަން. އެކަން އެގޮތަށް ކޮށްގެނެއް އަޅުގަނޑުމެންގެ އިންވެސްޓަރުން ދިރުވައިގެނެއް އަޅުގަނޑުމެންނަކަށެއް އެ ޓެކްސް ދިވެހި ދައުލަތަށް ހޯދުމުގެ ނިޒާމު ހަރުދަނާއެއް ނުކުރެވޭނެ. ދެން އަނެއްކަމަކީ، އަޅުގަނޑު ކުރިން ވެސް އިޝާރާތް ކުރި ފަދައިން، ދައުލަތަށް ޓެކްސެއް މި ހޯދަނީ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ވެސް މުސާރަ ދީގެން އެ މުސާރައިގެ ތެރެއިން ކަމަށް ވަނީ ނަމަ، މިއަދު ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުން ވެސް އެބަ ގަބޫލު ކުރޭ، އަޅުގަނޑުމެންނަށް އަވަށްޓެރި ގައުމުތަކާ އަދި އަޅުމެން ގުޅުންހުރި ގައުމުތަކުގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެކި އެކި ފައިނޭންސްގެ އެހީ އެކި ގޮތްގޮތަށް ސަރުކާރުގެ ލެވެލްގަ ނުވަތަ ސިޔާސީ ބޭނުމަށްޓަކާ ވަރަށް ލުއިކޮށް އެބަ ފައިސާ ހޯދާކަން. އެހެންވީމަ އަޅުގަނޑުމެން ރައްޔިތުންގެ ޝަކުވާއަކީ އެފަދަ ލުއި ގޮތަކަށް ފައިސާ ހޯދައިގެން ނަމަވެސް، ރައްޔިތުންގެ އުފެއްދުންތެރިކަން އިތުރުކޮށް، ރައްޔިތުންގެ އާމްދަނީ އިތުރުކުރުމަށްޓަކާ ކުޑަ އިންޓްރެސްޓުގަ ފައިސާ ލިބޭނެ ގޮތްތަކެއް ތަނަވަސްކޮށްދޭށޭ. މީ ރައްޔިތުން ތަކުރާރުކޮށް ކުރަމުންދާ އާދޭސް. އެކަމަކު އަޅުގަނޑުމެންނަށް ބޭންކްތަކުގެ ނިޒާމު ހުންނަ ގޮތުން އެކަން ކުރެވެން ނެތް ވާހަކަޔާ، އަދި އެހެން ކޮންމެ ސަބަބަކާ ހުރެ އެކަން ކުރަން ނެތް ވާހަކަޔާ މި ވާހަކަތައް މި ދައްކަމުން ދަނީ. އެކަމު ހަގީގަތަކީ ކޮބާތޯ؟ މިހާރު މިއިން ވާހަކައެއް ގަބޫލުކުރާ ރައްޔިތަކު ނޫޅޭނެ. ނޫޅޭނެ ސަބަބަކަށް ވަނީ އަޅުގަނޑުމެންނަށް ދާދި ފަހުން ވެސް މިވަގުތު މި ސަރުކާރު ހިންގަމުންދާއިރު އެންމެ ބޮޑު ލޯނެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ޚަބަރު ލިބިގެން ދަނީ 400 މިލިއަން ޑޮލަރެއް ވަރަށް ކުޑަ އިންޓްރެސްޓުގަ ލޯނު ނަގާ ވާހަކަ. އެއީ އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރުމަށްޓަކާ. ހަމަ އެގޮތަށް އެ އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރުމަށް ދިވެހި ރައްޔިތުންނަށް އެ ފުދުންތެރިކަން ހޯދަ ދިނުމަށްޓަކާ ދައުލަތުގެ ލެވެލްގަ މަސައްކަތް ކޮށްފި ނަމަ އެ ފައިނޭންސް ނުލިބިދާނެ ކަމަކަށް މިހާރު ދިވެހި ރާއްޖޭގެ އެއްވެސް ރައްޔިތަކު ގަބޫލެއް ނުކުރާނެ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކައަކީ ދައުލަތުގެ ޓެކްސްގެ ނިޒާމު ހަރުދަނާ ކުރަނީ ކަމަށް ވަންޏާ ރައްޔިތުންނަށް ފައިސާ ދޭށޭ. ދިވެހި ދައުލަތުގެ ފައިސާ ނެތީ ކަމަށް ވަންޏާ ފައިސާ ހޯދައިގެން ވެސް ފައިސާ ދީގެން އެ އާމްދަނީ އިތުރު ކުރުވައިގެން އޭގެ ތެރެއިން ޓެކްސް ހޯދޭނެ ނިޒާމަކަށް ދައުލަތް ބައްޓަން ވީމޭ ހަގީގީ މުއްސަނދިކަން ރައްޔިތުންނަށް އައިސްގެން ޓެކްސް ދެއްކޭ ވަރުގެ ބަޔަކަށް ދިވެހި ރާއްޖޭގެ ރައްޔިތުން ބައްޓަން ވެގެން ދާނީ. އެހެންވީމަ މިފަދަ ގޮތަކަށް އަޅުގަނޑުމެން ޓެކްސް ނިޒާމު އިސްލާހު ކުރަމުން ދާއިރުގަ ހަމަ ތަކްރާރުކޮށް އަޅުގަނޑު ގޮވާލަނީ ދިވެހި ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ އެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ދައުލަތުގެ ލެވެލްގަ ދެވެން އޮތްވަރަކަށް އެ ފުރުސަތު ފުޅާކޮށްދީ، އަޅުގަނޑުމެންނަށް އެކި މި ފަންތީގަ މަސައްކަތް ކުރަން ބޭނުންވާ މީހުންނަށް ފައިސާ ލުއި ގޮތެއްގަ އަނބުރާ ދައްކާ ގޮތަށް ލިބޭނެ ނިޒާމެއް ގާއިމް ކޮށްދިނުމަކީ ޓެކްސްގެ ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާ ކުރެވޭނެ އެންމެ ރަނގަޅު އެއް މަސައްކަތެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މިހާރު އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރެއް. އިއްޒަތްތެރި މެމްބަރު 11:30ގަ 2-4 ކޮމިޓީ ޖަލްސާއެއް އޮތުމާއެކު، އެމަ ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މިކަން ގަބޫލު ކުރައްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މިހާރު އަޅުގަނޑު ފުރުސަތު އަރުވަން މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަދުވެސް މަޖިލިސްގެ މި އޮންލައިން މި ބައްދަލުވުމުގަ މި އޮތީ ހަމަ މުހިއްމު ސީރިއަސް ރަނގަޅުކޮށްލަން ޖެހޭ ކަމެއްގެ ވާހަކަ ދައްކަން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، މިއަދުގެ މި ޖަލްސާ އަޑުއަހަމުން ދިޔައިރު، އަޅުގަނޑަށް އެކި ބޭބޭފުޅުންގެ ވާހަކަފުޅުތަކުން ޚާއްޞަކޮށް އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީގެ ވާހަކަފުޅުތައް އަޑުއަހާފަ އަޅުގަނޑު ހިތަށް އެރީ މި ބިލްގެ ވާހަކަ ދައްކާލުމުގެ ކުރިން އަޅުގަނޑު ޕްރޮގްރެސިވް ކޮންގްރެސް ކޯލިޝަންގެ ޑެޕިއުޓީ ލީޑަރެއްގެ ހައިސިއްޔަތުން ވެސް މިއަދު ހަމަ ކޮންމެހެން އަޅުގަނޑުމެން އެންމެންގެ ހަނދާނަށް ގެންނަން ޖެހޭ ކަމެއް އެބަ އޮތްކަމަށް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިދިޔަ އަހަރުގެ މި ދުވަހަކީ ރާއްޖޭގެ މަލްޓިޕާޓީ ޑިމޮކްރަސީގެ އޮޕޮޒިޝަންއަށް ވަރަށް ނުރައްކާތެރި ދުވަހެއް. ވަރަށް ހިތާމަވެރި ގޮތަކަށް ރައްޔިތުން މަޖިލީސްގަ ކަންތައްތަކެއް ކުރިމަތިވެގެން ދިޔަ ދުވަހެއް. އަޅުގަނޑުމެންގެ އޮޕޮޒިޝަން މަޖިލިސްގެ ފްލޯއިން ބޭރުގަ ތިބެ، އަދި މަޖިލިސްގެ ފްލޯގަ ހުންނެވި އަޅުގަނޑުމެންގެ އެންމެ އަޑުހަރު، އެންމެ ހިތްވަރުގަދަ، އެންމެ ހައްގު ބަސް ބާރަށް ވިދާޅުވާ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމަށް ވަރަށް ބޮޑެތި އަނިޔާތަކެއް މަޖިލިސްގެ ތެރެއިން ލިބިގެން ދިޔަ ދުވަހެއް. އެ ހާދިސާއިން މިއަދު މި އެއް އަހަރު ފުރިގެން ދިޔައީ. ފުރިގެން ދިޔައިރު އަދި މިހާ ހިސާބަށް މިއައިރު ވެސް ހަމަ އެއްވެސް ދިމާޔަކުންނެއް އެމަނިކުފާނަށް ލިބުނު ގެއްލުމަކަށް، އަނިޔާޔަކަށް އެއްވެސް ވަރެއްގެ ތަސައްލީއެއް، އިންސާފެއް ލިބޭނެ ގޮތެއް އަދި ވެފައެއް ނެތް. ކަންދިމާވި ގޮތުން މަޖިލިސްއަކުންނެއްވެސް އެމަނިކުފާނުގެ އިމްތިޔާޒްތަކެއް ރައްކާތެރިކޮށެއް ނުދެވުނު. އޭގެ ފަހުން އަޅުގަނޑުމެން މޯލްޑިވްސް ޕޮލިސްއަށް ހުށައެޅިން. ހަމަ ދުމަށް އަރާގެން ދިޔަ މައްސަލަ މިހާރު އަޅުގަނޑުމެންނަކަށް އެނގިފައި ގޮތުގަ ވިއްޔާ މޯލްޑިވްސް ޕޮލިސްގަ ވެސް އެ މައްސަލައެއް ނެތް. އަދި އަޅުގަނޑުމެން ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް ވެސް އެ މައްސަލަ ހުށައެޅިން. އެހެންނަމަވެސް ހަމަ އެކަމެއް ވެސް ހިނގާނެ ގޮތެއް ނުވި. އެހެންވީމަ، މިއަދަކީ މި އަޅުގަނޑުމެން މި ވާހަކަތައް ދައްކަމުން ދާއިރު، މި ރާއްޖޭގަ މަލްޓިޕާޓީ ޑިމޮކްރަސީއެއް މިތަނުގަ ޤާއިމް ކުރެވިގެން ވެރިކަން ކުރަމުން މިދާ ދުވަސްތަކުގަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްލަން ޖެހޭ ބަނަ ދުވަހެކޭ މިއަދަކީ ވެސް. އަދި މި ވާހަކަ ހަމަ މިގޮތަށް ދަންނަވާފަ ދަންނަވާލަން ޖެހޭ އިއްޒަތްތެރި ރައީސް، މިކަން އެކަންޏެއް ނޫން އޮތީކީ. ހަމަ މި ވާހަކަ ދަންނަވާފަ އަޅުގަނޑުމެން އެބަ ފާހަގަކޮށްލަން ޖެހޭ ރައްޔިތުން މަޖިލިސްގެ ރައީސަށް، އެމްޑީޕީގެ ރައީސަށް ވެސް ވަރަށް ނުރައްކާތެރި ހަމަލާއެއް ބަޔަކު ދީފި. އަޑީގަ ތިބި ކޮންބައެއްކަމެއް އޭގެ ތަފްސީލަކަށް އަޅުގަނޑެއް ނުދާނަން މިއަދަކު. ސަބަބަކީ އެ މައްސަލަ ތަހުގީގު ކުރެވެމުން ދާތީއާ ވެސް އެކުގަ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ، އެވަރުގެ ބޮޑެތި ކަންތައްތައް ވެގެން ދިޔާމަ، ޤައުމެއްގަ، އެ ޤައުމެއްގެ އޮންނަ ސަރުކާރަކުން ރިއެކްޓް ކުރަން ޖެހޭ ގޮތަކަށެއް، ފިޔަވަޅު އަޅަން ޖެހޭ ގޮތަކަށެއް، ހަމަ އެއްގޮތަކަށް ވެސް މި ސަރުކާރަކުން ފިޔަވަޅު އަޅަމުން ދާތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑު މިއަދު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިއްޒަތްތެރި ރައީސް، މި މަޖިލީސްގެ މިހާރު ރައްޔިތުން މަޖިލީސްގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދު ނެތީމަ، އެ މަޤާމް ވަރަށް ޒިންމާދާރުކަމާއެކު ފުރުވަމުން ގެންދަވަނީ ރައްޔިތުން މަޖިލީސްގެ ނާއިބު ރައީސް. އަޅުގަނޑު ހަމަ މިއަދު ސުވާލު އުފައްދަން ބޭނުން، އެކަމަނާގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ވެސް ބިރުވެރިކަމެއް، ބިރެއް ނެތްތޯ؟ އެކަމަނާޔަށް އެކަށީގެންވާ ހިމާޔަތާ ރައްކާތެރިކަން އެބަ ދެވޭތޯ؟ އެކަމަނާޔަށް ވެސް ނުރައްކަލެއް ނެތްކަން ކަށަވަރު ކޮށްގެންތޯ އަޅުގަނޑުމެން މިއަދު މި ތިބީ؟ މި ސަރުކާރުން އެކަން އެބަ ކޮށްދެއްވާތޯ؟ އެ ކަށަވަރުކަން އަޅުގަނޑުމެން މަޖިލިސުން ހޯދާގެންތޯ މިއަދު މި ތިބީ؟ މިކަންކަމަކީ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަކަށް މިއަދަކު ރާއްޖޭގަ އަޑުއަހަން ތިބޭ މީހުންނަކަށް ރައްޔިތުންނަކަށް ނޭނގެ ވެރިކަން ކުރަނީ ކޮން ޕާޓީއަކުން ކާކު ކަމެއް މީގަ މި ލީޑު ކުރަނީކީ. އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރުތަކަށް ބަލާއިރަކު، އެމްޑީޕީއަކުން ވެސް، އެމްޑީޕީއަކުން ކޮންމެއަކަސް މި ވެރިކަން މި ބަލިކަށިވެގެން ދާން ފެށީމަ، ރައްޔިތުންނަށް ޚިދުމަތެއް ނުދެވި ރައްޔިތުން މި ވެރިކަން ދެކެ ފޫހިވީމަ، މިހާރަކު އެއްގޮތަކަށް ވެސް އެމްޑީޕީއަކުން ވެސް މީ ތިމަންމެންގެ ވެރިކަމެކޭ ނުބުނޭ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ މީ އެމްއާރްއެމްގެ ވެރިކަމެއް ނޫންކަމެއް، ނޫނީ އަދާލަތު ޕާޓީގެ ވެރިކަމެއް ނޫންކަމެއް. އެކަމަކު އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، އެމްޑީޕީގެ ފަރާތުން ނެރުނު ކެންޑިޑޭޓެއްކަން މިހާރު ރައީސަކަށް އެ ހުންނެވި. ހުންނެވިއިރުގަ މި ހުރިހާ ކަމެއް ވެގެން ދިޔައިރު، އަޅުގަނޑުމެންގެ ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އިންސާފު ނުލިބުނީމަ އަޅުގަނޑު ހައިރާނެއް ނުވޭ. އެއީ، އެމްޑީޕީގެ ރައީސަށް އެހާވަރު ކަމެއްގެ ވެގެން ދިޔާމާ ވެސް އަޅުގަނޑުމެންނަކަށެއް ހިތާމަޔާއެކު ދަންނަވަން ޖެހެނީ އެމްޑީޕީގެ ވެސް ކިތަންމެ ގިނަ މެމްބަރުންނެއް ތިއްބެއް ކަމަކު، މަޖިލިސް ތެރެއަކުން ވެސް އަޅުގަނޑުމެންނަކަށް އެކަމެއް ނުފެނުނު، ރާއްޖެއަކުން ވެސް އެކަމެއް ނުފެނުނު. އަޅުގަނޑުމެން ދަންނަވާކަށް ނެތީމު އެމްޑީޕީގެ ރައީސްގެ މަގުބޫލުކަން، އެމަނިކުފާނުގެ ޕޮޕިއުލަރިޓީ، އެމަނިކުފާނަށް ތާއީދު ނެތީއެކޭ. އެކަމަކު އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ، އަދުލު އިންސާފު ޤާއިމް ކުރެވޭ ކަމަށް ވެއްޖެއްޔާ، ރާއްޖޭގެ ރައްޔިތުންނަށް ހަމަހަމަކަމާއެކު ދިރިއުޅެވޭނެ ކަހަލަ މާހައުލެއް މިތާ ޤާއިމް ކުރެވޭނެކަން ސަރުކާރުން ކަށަވަރުކޮށްދޭން ޖެހޭކަން. އެ ޔަގީންކަމެއް އަޅުގަނޑުމެންނަކަށް މިއަދަކު ފެންނާކަށް ނެތް. ސަރުކާރަކު އެ ޔަގީންކަމެއް ނުދެވޭ. ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ ކަންތައްތަކުން ފެންނަމުން ދަނީ އަބަދުވެސް ރައްޔިތުންނަށް ބިރުވެރިކަން. މަޖިލިސްގެ ރައީސް އުޅުއްވާ ގެކޮޅުގެ ހިމާޔަތާ ރައްކާތެރިކަން މިހާރު އެއޮތީ ގެއްލިފަ. އެތަނުގަ ދިރިއުޅޭނެ މީހުންނަށް ވެސް ހިމާޔަތާ ރައްކާތެރިކަމެއް މިއަދަކު ނެތް. މިއީ ސަރުކާރުގެ ހާލަތު ހުރި ގޮތަކީ. އެހެންވީމަ، މިކަހަލަ ގޮތަކަށް ސަރުކާރުގެ ކަންތައްތައް ހުރިއިރު، އަޅުގަނޑުމެން މިއަދު މި ޓެކްސް ނިޒާމް ރަނގަޅު ކުރުމުގެ ވާހަކަ ދައްކާ ވަރަށްވުރެ ބާރަށް އެބަ ދައްކަން ޖެހޭ ސަރުކާރު ހިންގުން ރަނގަޅު ކުރުމުގެ ވާހަކަ. މީ މަޖިލިސުން ކުރަން ޖެހޭ ކަމެއް. ހަމައެކަނި އެމްޑީޕީއަށް ނިސްބަތްވާ ގިނަ މެމްބަރުންތަކެއް ތިއްބެއް ކަމަކު، އަޅުގަނޑުމެން އެބަ ޖެހޭ ސަރުކާރުގެ މި ބާވަތުގެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ހުޝިޔާރުވެ، ފާރަވެރިވެ، އެކަންތައްތައް ރަނގަޅަށް ކުރިއަށް ގެންދިއުމަށް މަސައްކަތް ކުރަން. ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ލިބުނު އަނިޔާގެ ބަދަލު މިއަދު ނުލިބުނެއް ކަމަކު، 2023ގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ވެރިކަމަށް އަންނާނީ. އަޅުގަނޑުމެން ނެރޭ ކެންޑިޑޭޓަކު އިރާދަކުރެއްވިޔާ ވެރިކަމަށް އަންނާނީ. އަޅުގަނޑުމެން އެ އިންސާފު ހޯދާނަން. އެކަމަކު، އަޅުގަނޑުމެން ކަންބޮޑުވަނީ އޭގެ ކުރިން މިދާ މުއްދަތުގެ ތެރޭގަ ސަރުކާރަށް އަދުލު އިންސާފު ޤާއިމް ނުކުރެވި، އެ ހުރިހާ ކަމެއް ފޭލިވެގެން ގޮސް، އަޅުގަނޑުމެންނަށް މި ޤައުމު ހޯދާ ނުފެންނަ ހިސާބަށް ހިނގައްޖެ ކަމަށް ވެއްޖެއްޔާ، ދެން އަޅުގަނޑުމެން ވެސް އުފުލަންޖެހޭ ތަކްލީފް ބޮޑުވާނެ. އޭގެ ކުރިން އެބަ ޖެހޭ މި ސަރުކާރުން ޒިންމާދާރުކަމާއެކު މަސައްކަތް ކުރަން. މި މަޖިލިސުން އެބަ ޖެހޭ އެކަންކަން ކަށަވަރު ކުރަން އިއްޒަތްތެރި ރައީސް. އެކަން ނުކުރާ ކަމަށް ވެއްޖެއްޔާ ކޮބާތޯ ރައްޔިތުން ހޮވައިގެން ތިބި ބަޔަކު މިތާ ތިބުމުގެ ބޭނުމެއް؟ އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ސަރުކާރުން ދަނީ ގަދަޔަށް ބާރަށް ޝަރުއީ ނިޒާމަށް ނުފޫޒު ފޯރުވަމުން. އެ ނުފޫޒު ފޯރުވުމުގެ ތެރެއިން މި ރާއްޖޭގެ ދުވަހަކު ވެސް މީގެ ކުރިން އަދުލު އިންސާފު ނިޒާމަށް އިތުބާރު ނުގެއްލޭ ވަރަށް މިއަދު އޮތީ އިތުބާރު ގެއްލިފަ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެން އެބަ ހަނދާން ކުރަން ޖެހޭ، މިގޮތަށް މިކަންތައްތައް ވެގެން ދިޔާމަކާ އަޅުގަނޑުމެންނަކަށެއް ދެނެއް މި ޤައުމު ހޯދައިގެން އައިސް މަސައްކަތް ކުރަން ބަލާއިރަކު ރައްޔިތުން ސަލާމަތަކުން ނުތިބޭނެ. މިއަދު ރައްޔިތުން ތިބީ ވަރަށް ނިކަމެތި ހާލުގަ އިއްޒަތްތެރި ރައީސް. ރޭގަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދިޔައީ 10 އަހަރުގެ މައުސޫމް ތުއްތު ތުއްތު ކުއްޖަކު އެމްބިއުލާންސެއް ނުލިބިގެން، އެމްބިއުލާންސެއް ނުލިބިގެން އޭނަ ނިޔާވެގެން ދިޔަތަން. އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަތިބި ވަޒީރުން މިއަދުވެސް އޭގަ ހަތަރު ފަސް އެމްބިއުލާންސް ގަނެވޭވަރު ހަރަދުކޮށްލައިގެން ބޭރުގަ ތިއްބެވި ބޭފުޅުން އެބަ ތިއްބެވި. ކޮބާތޯ އަޅުގަނޑުމެންގެ އިޚްލާޞްތެރިކަމަކީ؟ ކޮބާތޯ ސަރުކާރުން މިކަންކަމުގަ ދޭނެ ޖަވާބަކީ؟ މިކަންކަމަށް އިހުމާލު ވެފަ، ދެން އަޅުގަނޑުމެން މިއަދު ނިކުމެގެން ކޮންމެހެން މިތާ ވާހަކަ ދައްކާކަށް ނުޖެހޭ ނިޒާމްތައް ރަނގަޅު ކުރާ ވާހަކަ. އޭގެ ކުރިން އަދުލު އިންސާފަށް ހިމާޔަތާ ރައްކާތެރިކަން ސަރުކާރުން ކަށަވަރުކޮށްދޭން ޖެހޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 25/2019، އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް ގެނެވޭ އިސްލާހެއްގެ އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު އަޅުގަނޑަށް މި އިވެނީ ހަމަ ތަފާތު އިއްޒަތްތެރި މެމްބަރުން ތަފާތު އެކި އޭރިއާތަކުން ލާފަ މި ބިލާ ގުޅުވާލާތަން. އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. ދައުލަތަކަށް ރައްޔިތުން އިތުބާރު އޮވެގެން ޓެކްސް ނަގަން ޖެހެނީ. ޓެކްސް ނަގަން ޖެހޭނީ ވަރަށް ބޮޑަށް ހާލަތަށް ރިއާޔަތްކޮށް. އަޅުގަނޑުމެން މިއަދު މިކަހަލަ ރައްޔިތުން އަތުން އަނެއްކާވެސް ރައްޔިތުންނަށް ލިބޭ އާމްދަނީން ދައުލަތަށް ފައިސާތަކެއް ދައްކާ ވާހަކަ ދައްކާއިރު، މިއަދު ރައްޔިތުން ތިބި ހާލަތަކީ ކޮބާތޯ އެބަ ޖެހޭ ބަލާލަން އިއްޒަތްތެރި ރައީސް. މިއަދު ރައްޔިތުން ލިބޭ އާމްދަނީކޮޅު ނުލިބި، ނުވަތަ ލިބޭ އާމްދަނީކޮޅު މަދުވެފަ ތިބި ދަނޑިވަޅެއްގަ، އަނެއްކާވެސް ޓެކްސްގެ ނިޒާމަށް މިގެނެވޭ ބަދަލެއްގެ ސަބަބުން ދިރިއުޅުމުގެ ހަރަދުތައް ބޮޑުވާނެ ކަން އަޅުގަނޑުމެންނަށް މި އެނގެނީ މި އިސްލާހަށް ބަލާލީމަ. އެހެންވީމަ، ކީއްކުރަންތޯ ސަރުކާރުން މި އުޅެނީ؟ އަޅުގަނޑުމެންނަށް އެބަ ސުވާލު އުފެދޭ. ރައްޔިތުންނަށް ނުލެވޭ ވަރުގެ އިޤްތިޞާދީ ކޯޓެއް، ފޭރާމެއް ސަރުކާރުން ފަހަމުން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ރައްޔިތުންނަށް ނުލެވޭ ފޭރާމެއް ރައްޔިތުންނަކަށް ނުލެވޭނެ. ނުލެވުނީމަ ފެންނަ ގޮތް އެއީތޯ ސަރުކާރުން ބަލަން ބޭނުންވާ ގޮތަކީ ރައްޔިތުން ތިބޭ ތަން؟ މީ ހިތާމަ ހުރި ކަމެއް އިއްޒަތްތެރި ރައީސް. ހުށައެޅިފަ މިއޮތް ގާނޫނަށް އެއްޗެއް ދަންނަވާލުމުގެ ކުރީގަ އަޅުގަނޑު ހަމަ ދެންމެގަ އަޅުގަނޑުގެ ކުރިން ވާހަކަފުޅު ދެއްކެވި މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑަށް ދޭތެރޭގަ ފާޅުކުރެއްވި ހަމްދަރުދީގެ ބަސްފުޅަށް ހަމަ ޝުކުރު އަދާކުރަން އެމަނިކުފާނަށް. އަދި އެމަނިކުފާނު އެ ވިދާޅުވި ވާހަކަފުޅުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އެ ހާދިސާޔާ ގުޅިގެން ރައްޔިތުން މަޖިލީހުގެ ކޮމިޓީއަކުން އެ މައްސަލަ ބެލުނު، އަޅުގަނޑު އެ ކޮމިޓީއަށް ހާޒިރުވެސް ކުރެވުނު. އެހެންނަމަވެސް، މީގަ އިންސާފަކާ ހިސާބަށް ނުދެވޭ ވާހަކަ މިދައްކަނީ މިކަހަލަ ހުރިހާ ހާދިސާތަކެއްގަވެސް. ފުލުހުންގެ ތަހުގީގު މިކަމާ ގުޅިގެން ވެސް ނުހިނގާ ވާހަކަ ހަމަ އަޅުގަނޑު ހަމަ ހިތާމަޔާއެކީގަ މި އިއްޒަތްތެރި މަޖިލީހުގަ އަޅުގަނޑު ހަމަ ރެޖިސްޓަރ ކޮށްލަން. އަދި އެހެން ތަހުގީގީ އިދާރާތަކަށް އަދި ހިއުމަން ރައިޓްސް ކޮމިޝަން ވެސް މި މައްސަލަ ހުށައެޅިފައި އިންއިރު އެތަނުން ވެސް މި މައްސަލަ ނުބެލުމަކީ އެއީ އަޅުގަނޑު ހަމަ ހިތާމަކުރާ ކަމެއް. މީގަ އަޅުގަނޑު ބޭނުންވަނީ މީހަކަށް ދެރައެއް މީހަކަށް އަދަބެއް ދޭކަށް ނޫން. އެހެންނަމަވެސް މިކަހަލަ ކަންތައްތަކަކީ މީ ޕަބްލިކުން އެދޭ ކަންތައްތައް މިހުންނަނީ މިކަންކަން ހުއްޓުވަން އެޅެން ހުރި ފިޔަވަޅުތަކުގެ ގޮތުގަ މި ކަންތައް ތަހުގީގު ކުރެވެން ވެސް ޖެހެނީ. އިއްޒަތްތެރި ރައީސް، ހުށައެޅިފަ މިއޮތް މައްސަލަ އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް މިގެނެވޭ އިސްލާހު ބަލާލީމަ އަޅުގަނޑުމެންނަށް މިއެނގެނީ އަޅުގަނޑުމެން ކަހަލަ ގައުމަކަށް އިންތިހާޔަށް އިންވެސްޓްމަންޓްތައް ބޭނުންވާ ގައުމަކަށް މިފަދަ އިސްލާހުތަކެއް ގެނެވުނީމާ އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް މިދަނީ އިޤްތިޞާދީ ގޮތުން ފަހަތަށޭ މިދަނީ. އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލާލަން އަޅުގަނޑުމެން ކަހަލަ އެހެން އިޤްތިޞާދުތަކުގަ އެ އިޤްތިޞާދުތަކާ އެކީގަ އެއްސަފެއްގަ އަޅުގަނޑުމެންނަށް ހިފަހައްޓާލެވޭނެ ގޮތަށް އަޅުގަނޑުމެންގެ މުޅި ގާނޫނީ އޮނިގަނޑު އަޅުގަނޑުމެން އެބަ ޖެހޭ ބައްޓަން ކުރަން. އެއާ ޚިލާފަށް މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެއަށްވުރެ މާ ފަހަތަށް ދާތަން. ކޮމްޕެޓިޓިވް މި ރޭހުގަ އަޅުގަނޑުމެން ފެއިލްވާތަން މި ފެންނަނީ. އިއްޒަތްތެރި ރައީސް، ދުނިޔޭގަ ފައިސާ ހިފައިގެން ތިބި މީސް މީހުން އެބަ ތިބި. އެހެންނަމަވެސް އެމީހުން ބޭނުންވަނީ އެމީހުން ހޭދަކުރާ ފައިސާ، އިންވެސްޓް ކުރާ ފައިސާއިން އިންވެސްޓް ކޮށްގެން އެމީހުން އެ ހަދާ އިންވެސްޓްމަންޓްގެ ޔަގީންކަން. އެޔަށް ފައިސާ އަނބުރާ ނުވަތަ ކުރި ހޭދައެއް އަނބުރާ ލިބޭނެ ކަމުގެ ޔަގީންކަން. އެ އިންވެސްޓްމަންޓް ރައްކާތެރި ކުރެވޭނެ ކަމުގެ ޔަގީންކަން. އެހެންނަމަވެސް އަޅުމެން ހިތާމަޔާއެކީގަ ދަންނަވަން ޖެހެނީ މި ހުރިހާ ޔަގީންކަމެއް މިހާރު އިންވެސްޓަރުންނަށް ގެއްލިއްޖެ. މިތަނުގެ މާލީ ނިޒާމުގެ އިންޓެލިޖެންސް މިއޮތީ އެހެން ގައުމެއްގަ. އެ ގައުމުން ހަދާ އިންވެސްޓްމަންޓެއް ފިޔަވާ އެހެން އެއްވެސް މީހެއްގެ އިންވެސްޓްމަންޓެއް ހިމާޔަތް މިތަނުގަ ނުވާނެ ކަހަލަ ގޮތަކަށް މިހާރު ގާނޫނުތައް ވެސް ބައްޓަން ކުރެވިގެން މިދަނީ. އަދި ސަރުކާރުން ދިމަދިމާލަށް ދީއްލާލާގެން ވެސް މިދާ ދިޔުމުން ވެސް މި ދޭހަކޮށްދެނީ އެކަންތައް. އިއްޒަތްތެރި ރައީސް، ހުށައެޅިފަ މިވާ އިސްލާހުގެ 12 ވަނަ މާއްދާގެ ގާފްގެ ދެވަނަ ނަންބަރު ބަލާލީމަ އެކަނިވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ސަރުކާރު ނުކުޅެދޭ މިންވަރު އާމްދަނީ ހޯދުމަށްޓަކާ ކޮންމެ ފަދަ ކަމެއް ވެސް ކޮށްފާނެކަން އަޅުމެންނަށް އެބަ ދޭހަކޮށްދޭ. މި މާއްދާގެ މި ނަންބަރު އިތުރުކުރެވޭ ނަންބަރުގަ މިއޮތީ އިއްޒަތްތެރި ރައީސް ކައިވެނި ކުރާ ފަރާތްތަކަށް މަންމަޔާ ބައްޕަޔާ އެދޭ ހަދިޔާއިން ޓެކްސް ނަގާ ވާހަކަ މިއޮތީ. ހަދިޔާއިން ޓެކްސް ނަގާ ވާހަކަ މިއޮތީ. އިއްޒަތްތެރި ރައީސް، މިހުންނަނީ ސަރުކާރެއް ޑެސްޕަރޭޓް ވެފަ އޮތް މިންވަރު. މި ދައުލަތަކީ އާމްދަނީ ލިބެން އޮތް ދައުލަތެއް، ރިސޯސް ހުރި ދައުލަތެއް. މި ގައުމަށް އާމްދަނީ ހޯދަން ފެންނަނީ ހަމައެކަނި ރައްޔިތުންގެ ޖީބު ކަމަށް ވަންޏާ، އަޅުގަނޑު މި ފުރުސަތުގަ ވެސް ގޮވާލަން ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް، ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހަށް މިހާރުން މިހާރަށް އިސްތިއުފާ ދެއްވަން. މި އިސްލާހުން އަޅުމެންނަށް އެބަ ފެނޭ ޕެންޝަނާ ރިޓަޔަރމަންޓްގެ ގޮތުގަ މި ލިބޭ އާމްދަނީ ކޮޅުން ވެސް ޓެކްސް ނެގުމުގެ ވިސްނުން ސަރުކާރުގެ ހުރިތަން. އިއްޒަތްތެރި ރައީސް، މިހުންނަނީ އަޅުގަނޑު ހިތާމަ ކުރާ ކަންތައްތައް. އިއްޒަތްތެރި ރައީސް، ދައުލަތަކަށް ރައްޔިތުންގެ އިތުބާރު ބޭނުންވޭ އެބަ. ރައްޔިތުން އެ ދައުލަތަކަށް ޓެކްސް ދައްކާނީ އިތުބާރު ކުރެވެންޏާ. އިތުބާރު ނުކުރެވެންޏަކާ ރައްޔިތުން ޓެކްސްއެއް ދައްކާކަށް ތައްޔާރެއް ނުވާނެ. އިއްޒަތްތެރި ރައީސް، މުޅި ނިޒާމު ބޮއްސުންލާން ދާތަން އަޅުމެންނަށް މި ފެންނަނީ. މިހާރު މި ހާލަތުގަ ވެސް، މި ކޮވިޑުގެ މި ޕެންޑެމިކްގެ މި ހާލަތުގަ ވެސް ދައުލަތުން ވަކިން ހާއްސަކޮށް ސަރުކާރުން ދިވެހި ރައްޔިތުންގެ ފައިސާއަށް މި ހަދާ އެއްޗެއް ރައްޔިތުން އެތިބީ ބަލަން. އިއްޒަތްތެރި ރައީސް، އަނެއްކާ މި ހުރިހާ ކަމެއް ކޮށް ބަހައްޓާފަ، މި ހުރިހާ ފައިސާއެއް އެމީހަކު ބޭނުން ހިތުހުރި ގޮތަކަށް ހޭދަކޮށް ބަހައްޓާފަ، އަނެއްކާވެސް ރައްޔިތު މީހާ ގާތަށް މިދަނީ، އަނެއްކާވެސް ރައްޔިތު މީހާ އަތުގައި އިންނަ 100 ރުފިޔާ ވެސް ހޯދަން މިދަނީ. މީ ދެރަވަރު އިއްޒަތްތެރި ރައީސް. މީ ދެރަވަރު. އަޅުގަނޑު ހަމަ ގޮވާލަން މި އިސްލާހު ހުށައެޅުއްވި އިއްޒަތްތެރި މެމްބަރަށް މިއަށްވުރެ ރަނގަޅަށް މި އިސްލާހު ކުރުމަށްފަހު މި މަޖިލީހަށް ގެނައުމަށް. އިއްޒަތްތެރި ރައީސް، މި ޕެންޑެމިކް ތެރޭގަ 4 ވަރަކަށް ބިލިއަން ރުފިޔާ ހޭދަ ކުރެވުނުއިރު، ދެންމެގަ މަޑުވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ވިދާޅުވިހެން، 2 ގަޑިއިރު، 2 ގަޑިއިރު 10 އަހަރުގެ މާސޫމް ކުޑަކުޑަ ކުއްޖަކު އެމްބިއުލެންސް ނައިސްގެން 2 ގަޑިއިރު ވެގެން ދިޔަ އިއްޒަތްތެރި ރައީސް. މީ މާލެ، މީ 2 ކިލޯމީޓަރުގެ ގައުމެއް މީ އިނގޭތޯ. އަޅުގަނޑުމެން ހިތާމަ ކުރަން މިކަހަލަ ހާދިސާތައް މިހާ ބައިވަރު އާމްދަނީއާއެކީގަ ހިނގަމުންދާ ސަރުކާރަކަށް. މިއަދުވެސް އެއުޅެނީ ސިޔާސީ މީސްމީހުންނަށް ވަޒީފާ ނުދެވިގެން އިއްޒަތްތެރި ރައީސް. ތަފާތު އެކި ނަންނަމުގަ އެޑްވައިޒަރުންނާ އަދިވެސް އެހެން ނަންނަމުގަ ފައިސާ ހޭދަކުރޭ. އެހެންނަމަވެސް ކީއްތޯ އެ ވާނީ؟ ރައްޔިތު މީހާ ބޭނުންވާ ކަންތައްތަކަށް އެ ފައިސާ ހަރަދު ކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދެންމެގަ ދާދި ދެންމެއަކު އަޅުމެންނަށް މި އިވުނީ، ހަބަރެއްގައި އޮތީ ދިވެހި ޒުވާނަކު ގެއެއްގަ މަރުވެގެން ކުނިވެފަ އޮއްވަ ފެނުނު ވާހަކަ. މި ހުންނަނީ ހިތާމަ، މި ހުންނަނީ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރުވެސް، މި ވާހަކަ ދައްކަން ވެސް ހިތަށް ކުޅަދާނަ ވާހަކަތަކެއް ނޫން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑު މި އިސްލާހު އަނބުރާ ގެންނަން ގޮވާލަމުން ދެއްވި ފުރުސަތަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފަރެސް މާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން މުހައްމަދު ލަތީފް. ފަރެސް މާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން މުހައްމަދު ލަތީފް. އިއްޒަތްތެރި މެމްބަރު ފަހުން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. މިހާރު އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ވަހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ފާހަގަކުރާ ގޮތުގަ މި ގައުމެއް ގައުމެއް ގޮތުގަ އެބަ ހިނގަންޖެހޭ. އެގޮތުން އަޅުމެންނަށް ޓެކްސް ނެގުން ނިޒާމާ އަދި ރާއްޖޭގެ ހުރިހާ މުއައްސަސާއެއް ވެސް މިއަދު އެބަ ހިނގަންޖެހޭ. މި ހުށަހެޅިފައި އިސްލާހަކީ ޓެކްސް ނެގުމުގެ ނިޒާމު ހަރުދަނާކޮށް ހިންގުމަށްޓަކާ ގެންނަންޖެހޭ ބަދަލުތަކެއް ގެނައުމަށްޓަކާ ހުށަހެޅިފައި އިސްލާހު. އެހެންވީމަ މި އިސްލާހު މި ހުށަހެޅި ކޮމިޓީ މަރުހަލާގަ މިއަށް ބަހުސް ކުރެވި ގެންނަންޖެހޭ އިސްލާހެއްގެ ގޮތުގަ މި އިސްލާހު ވެގެން ދާނެ. ހަގީގަތުގަވެސް އަޅުމެން މި ގައުމު ހިންގުމަށްޓަކާ ރާއްޖޭގެ ހުރިހާ މުއައްސަސާއެއް ވެސް މިއަދު ވެސް ހުރިހާ މުއައްސަސާއެއްގެ ހިނގައިގެން ރައްޔިތުންނަށް ފުރިހަމަ ޚިދުމަތްތަކެއް ލިބެން މިއޮތީ. އެކަން އަޅުމެން ގަބޫލުކުރަން އެބަޖެހޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ފާހަގަވި މި ބަހުސްގަ ކުރީގެ އިކޮނޮމިކް މިނިސްޓަރު ވާހަކަ ދެއްކިއިރުގަ ވަޒަންވެރިވުމާ ބެހޭ ގޮތުން އެބޭފުޅާ ކަންބޮޑުވުމެއް ފާހަގަކުރި. ހަގީގަތަކީ ޓެކްސް ނެގުމުގެ ނިޒާމުގެ ތެރޭގަ އެދެ ގަވާއިދުތަކާ އެކުގަ ހުރިހާ ކަމެއް ވެސް ކަވަރ ކުރެވިގެން ދާނެ. ވަޒަންވެރިވުމާ ބެހޭ ގޮތުން ޓެކްސް ނެގުމުގެ ނިޒާމު ތެރޭގަ ކަނޑައެޅިގެން ދޭ ބައެއް ފަހަރު ރާއްޖޭގަ އެފަރާތެއް ވަޒަންވެރިވެގެން ހުންނަ މުއްދަތަށް މި ބޭރު ދުނިޔޭގެ ޓެކްސް ނެގުމުގެ ނިޒާމު ތެރޭގަ ވެސް ފާހަގަވެގެން ދޭ. އެފަރާތެއް މި މިސާލަކަށް 10 ވަރަކަށް މަސްދުވަހު އެ ގައުމެއްގަ ހުންނަ ކަމުގަ ވަންޏާ ޓެކްސް ނެގުމުގަ އަމަލުކުރާ އުސޫލުތަކާ އަދި އެއް އަހަރަށްވުރެ ދިގު މުއްދަތެއްގަ އެ ގައުމެއްގަ ހޭދަކުރާ މުއްދަތަކަށް ބަލައިގެން ޓެކްސް ނެގުމުގެ ނިޒާމުގަ އަމަލުކުރާ އުސޫލުތަކެއް ހުރޭ. އެހެންވީމަ، އެއީ ރަނގަޅަށް އެބޭފުޅާ މި ޓެކްސްގެ ނިޒާމާ ބެހޭ ގޮތުން ކަންކަން ބަލައިގެން ދެއްކި ވާހަކައެއް ގޮތުގަ އަޅުގަނޑަކަށް ފާހަގަ ނުކުރެވޭ. އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މާލީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ވަރަށް ގިނަ ހުށަހެޅުންތަކެއް ހުށަހެޅި. އެގޮތުން ޓެކްސްގެ ނިޒާމް ރާއްޖެ ތައާރަފްވެގެން މިއައީ. އަދި ޓެކްސްގެ ނިޒާމް ތައާރަފްވުމަށް ފަހުގަ މި އިންކަމް ޓެކްސް ނެގުމުގެ ކަންކަން ހަމަޖެހިފަ ނެތުމާ އެކުގަ 19 ވަނަ ރައްޔިތުން މަޖިލީހުން މިއަދު މިވަނީ އިންކަމް ޓެކްސް ނެގުމުގެ ގާނޫނު ފާސްކުރީ. އިއްޒަތްތެރި ރައީސް، އިންކަމް ނެގުން ޓެކްސްގެ ގާނޫނަކީ މުއްސަނދިން އަތުން ޓެކްސް ނެގުމުގެ ނިޒާމެއް. މި ނައިފަރު ދާއިރާގެ މެމްބަރު ފާހަގަކުރި ގޮތަށް މި ރައްޔިތުން ނިކަމެތި ކުރުމަށްޓަކާ ކުރާ ކަމެއް ގޮތުގަ ނޫން. ދިވެހި ރައްޔިތުން ވަރަށް ބޮޑަށް އެދޭ، އޭރުވެސް އެދެމުން ދިޔައީ މުއްސަނދިން އަތުން ޓެކްސް ނެގެން ޖެހޭނެ ކަމަށް. އަޅުގަނޑުމެން ގައުމަށް ދިމާވާ ހާލަތްތަކުގަ ކަންކަން ކުރަންޖެހޭ ގޮތަކީ، އެ ވަގުތަކާ ހާލަތަކާ ދިމާވާ ކަންކަމަށް ބަލައިގެން ޓެކްސް ނެގޭ މިންވަރަކީ، މިސާލަކަށް މިއަދުގަ ނެގޭ މިންވަރަކީ ބޮޑު މިންވަރެއް ކަމުގަ ވެއްޖެއްޔާ، ގައުމުގެ ހާލަތަށް ބަލައިގެން ވިޔަފާރިވެރިންނަށް ވެސް އަދި އެހެނިހެން ފަރާތްތަކަށް ވެސް ލުއިދޭން ޖެހޭ ކަމުގަ ވަންޏާ، އެ ލުޔެއް އަޅުގަނޑުމެން ދޭން ޖެހޭނީ. އަޅުގަނޑަށް ފެންނަނީ މި ސަރުކާރުން މިއަދު ރައްޔިތުންނަށް ދިމާވި މި ހާލަތުގަ ވެސް މި ކަރަންޓު ބިލުންނާ، ފެން ބިލުންނާ، އަދި އިތުރު މި އެހީތައް ދީގެން އެ ފަރާތްތަކަށް ދުނިޔެ މިއަދު އުޅެވޭނެ ގޮތްތަކެއް ހޯދަދިނުމަށްޓަކާ މަސައްކަތް ކުރާތަން. އެހެންމަ މި ވިޔަފާރިވެރިން އަތުން ނަގާ ޓެކްސްއާ އެކުގަ އަޅުގަނޑުމެންނަށް މިއަދުގެ ހާލަތުގަ މި އެބަ ސަރުކާރަށް އެބަ ފާހަގަ ވަނީ އެމީހުން އަތުން ނަގާ ޓެކްސްގެ ޕަސެންޓޭޖް ކުޑަކުރަން ކަމުގަ ވެއްޖެއްޔާ، އެކަން ކުރުމަށްޓަކާ ހުށަހެޅިދާނެ. އެ ހުށަހެޅުމާ އެކުގަ އަޅުގަނޑުމެންނަށް އެ ފަރާތްތަކަށް ލުއި ދީގެން، ސަބަބަކީ އެ ފަރާތްތަކީ މިއަދު މި ވަރަށް ގިނަ ބައެއްގެ ވަޒީފާތަކާ އަދި ދައުލަތުގެ މާލިއްޔަތަށް ވަރަށް ގިނަ ފައިސާތަކެއް ވައްދާ ފަރާތްތަކަށް ވާތީވެ، އެފަދަ ލުޔެއް ދިނުމަށްޓަކާ މަސައްކަތް ކުރެވިދާނެ. އިއްޒަތްތެރި ރައީސް، އެބޭފުޅުންނަށް ވެރިކަން ލިބިގެން ދިޔައިރުގަ އެމްއެމްއޭގެ ބޭނުން ވެސް އެބޭފުޅުން ހިފާފަ އޮތީ ގައުމަށް ފައިދާވާ ގޮތަކަށެއް ނޫން. މިއަދު އެމްއެމްއޭއާ އަދި ފިނޭންސް މިނިސްޓްރީގެ މަސައްކަތްތަކަކީ މިއަދު ރާއްޖޭގެ މި މާލީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރޭ މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ. މިއަދުގެ މި ދަތި ހާލަތުގައި ވެސް ފިނޭންސް މިނިސްޓްރީގެ ފަރާތުން ރައްޔިތުންނަށް އެ ދޭންޖެހޭ އެހީތެރިކަމާ ކަންކަން ހަމަޖައްސާދިނުމަށްޓަކާ ގިނަ މަސައްކަތެއް އެބަ ކުރޭ. ހަގީގަތުގަ މިއަދު ރާއްޖޭގެ ހުރިހާ ފަރާތްތަކަށް މުސާރަ ދެވި، އަދި ކުރަންޖެހޭ ކަންކަން ކުރުމަށްޓަކާ ބުރަ މަސައްކަތެއް އެބަ ކުރޭ. ބޭރުން ފައިސާ ހޯދައިގެން ކުރަންޖެހޭ މަސައްކަތެއް ވެސް އެބަ ކުރޭ. މިއަދު ދައުލަތުގެ މާލިއްޔަތަށް ގިނަގުނަ އަސަރުތަކެއް އެބަ ކުރޭ. މި ހާލަތުން އަރައިގަތުމަށްޓަކާ ވަރަށް ގިނަ، ވަރަށް މޮޅު ވާހަކަ އެބަ އިދިކޮޅު ފަރާތްތަކުން އެބަ ދައްކާ. ހަގީގަތުގަ އެބޭފުޅުންނަކީ ވާހަކަ ދެއްކުމުގަ ވަރަށް ބޮޑަށް މި ފަށުވިކޮށް އެ ވާހަކަ ދައްކަފާނެ. އެހެން ނަމަވެސް، އަމަލީކޮށް އެބޭފުޅުންނަށް ލިބުނު ފުރުސަތުގަ ވެސް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ހަރުދަނާ ގޮތެއްގަ ހިނގާނެ ނިޒާމަކަށް އިޤްތިޞާދު ބަދަލުކުރިތަނެއް. އެބޭފުޅުންނަށް ލިބުނު ފުރުސަތުގަ އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ ދިވެހި ރައްޔިތުންނަށް މި ތާ އަބަދު މި އިޤްތިޞާދުން ފުރިހަމަ މަންފާއެއް ލިބޭނެ ގޮތަކަށް އިޤްތިޞާދީ ކަންކަން ބައްޓަން ކުރި ތަނެއް. ވަގުތީ މަންފާއަކަށް، ވަގުތީ ހައްލެއް ހޯދުމަށްޓަކާ ބަދަލުތަކެއް ކުރިކަން އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔައީ. އެހެންވީމަ މިއަދު އަޅުގަނޑަށް ފެންނަނީ މާލީ ވަޒީރު ވެސް އަދި ގަވަރނަރުގެ ފަރާތުން ވެސް މި ރާއްޖޭގެ އިޤްތިޞާދަށް ގެންނަންޖެހޭ ބަދަލުތައް ފުރިހަމަކޮށް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރާތަން. މި ބޭރު ފައިސާގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ އެމްއެމްއޭ ކުރާ މަސައްކަތް ފާހަގަކުރަން. ރައީސް، އަޅުގަނޑަށް މި ދިވެހިރާއްޖެ ސިފަވެގެން މިދަނީ ދުނިޔެ އެ ކަމަށް އަޅުމެން އެބަ ކޮންޓްރޯލް އެބަ ގާއިމް ކުރަން ޖެހޭ. ދުނިޔޭގެ އެހެން ގައުމުތަކުގައި ވެސް އިމްޕޯޓް ކޮންޓްރޯލް ކުރެވިފަ ވަނީ އެ ކޮންޓްރޯލާ އެކުގަ ބޭރު ފައިސާ ބޭރުވާ މިންވަރު އެބަ ހުއްޓިގެން ދޭ. އެހެންވީމަ މިއަދުގެ މި ދަތި ހާލަތުގައި ވެސް ދިވެހިރާއްޖެއަށް ވެސް އެތެރެވާ މިންވަރު އެބަ ޖެހޭ ހިފެހެއްޓޭ، ކޮންޓްރޯލް ކުރެވޭ. އޭރުން އަޅުމެންނަށް މިވަގުތު އާމްދަނީ ގޮތުގަ ޑޮލަރު ބޭރު ފައިސާ ލިބޭ މިންވަރު ދަށް. އެހެންވީމަ އެ ފައިސާ އިތުރަށް ބޭރުވެގެން ދާނެ ދިޔުން ހުއްޓިގެން ދާނެ. އެހެންވީމަ މިދެންނެވި ކަންކަން އަޅުމެންނަށް އިސްލާހު ކުރެވިގެން އިރާދަކުރެއްވިއްޔާ އަޅުން ގަބޫލު ކުރަނީ މި ގައުމަށް ދިމާވި މި ދަތި ހާލަތުގައި ވެސް މި ސެންޓްރަލް ބޭންކާ ފައިނޭންސް މިނިސްޓްރީގެ ފަރާތުން ރަނގަޅު ހަރުދަނާ ފިޔަވަޅުތަކެއް އަޅައިގެން އިޤްތިޞާދު ހިފެހެއްޓުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން ދާތަން. އަޅުގަނޑު މި ކާސިދު ދާއިރާ މެމްބަރު ފާހަގަކުރި ގޮތަށް އޮޕޮޒިޝަންގެ ވިސްނުމަކަށް މި ވަނީ ވަރަށް ބޮޑަށް ވާހަކައިގެ ވާހަކަ ދެއްކުން. އެހެން ނަމަވެސް އެބޭފުޅުންނަށް ފުރުސަތެއް ލިބުނީމާ ރައްޔިތުންނަށް ހެޔޮއެދިގެން ކަމެއް އިސްލާހު ކުރުމުގެ ނިޔަތުގަ، ހެޔޮ ނިޔަތުގަ ކަމެއް ކުރާތަނެއް ނުފެނޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިއަދުގެ މި ސަރުކާރަށް ދަންނަވާލަން އޮތީ މި ގެންނަ އިސްލާހުތަކާ އެކުގަ މި ދަތި ދަނޑިވަޅުގަ ވެސް ދިވެހި ރައްޔިތުންނަށް މި ދެމެހެއްޓޭނެ ގޮތެއްގަ އޭގެ ފައިދާ ކުރާނެ އިސްލާހުތަކަށް މަސައްކަތް ކޮށްދިނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފަރެސް މާތޮޑާ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހުސެން މުހައްމަދު ލަތީފަށް އަނެއްކާވެސް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ފަރެސް މާތޮޑާ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހުސެން މުހައްމަދު ލަތީފް ގުޅުމެއް ނެތް. އެހެންވެ މިހާރު އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ދިއްގަރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިކްރާމް ހަސަންއަށް. އިއްޒަތްތެރި މެމްބަރު މައިކް. އަޅުގަނޑުގެ އަޑު ލިބޭތޯ؟ މިހާރު ރަނގަޅު. ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީ ޓެކްސް ނެގުމުގެ ގާނޫނަށް މި ހުށަހަޅާފައިވާ އިސްލާހުތަކަށް އަޅުގަނޑު ތާއީދު ކުރަން. މީގަ އަޅުގަނޑުމެން ފާހަގަކުރަން މި ޖެހެނީ މީ އާމްދަނީން ޓެކްސް ނަގައިގެން ކަން އަޅުގަނޑުމެންނަށް ގައުމެއް ހިންގެން އަންނަނީ. އެކި ގޮތްގޮތުން މީގެ ކުރިން ވެސް ރާއްޖޭގަ މި އަންނަނީ ސަރުކާރަށް އާމްދަނީ ހޯދަމުން. ސީދާ ރައްޔިތުން އަތުން އަދި ޓެކްސް ނުނެގި ކަމުގަ ވިޔަސް ވެސް އެކި ގޮތްގޮތަށް އާމްދަނީ ލިބޭނެ ގޮތްތައް ރާވާ އެ ގޮތްތަކަށް ސަރުކާރަށް އަންނަނީ އާމްދަނީ ހޯދަމުން. މި ގެނެވޭ އިސްލާހުގަ އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަނީ، ޓެކްސް ނެގޭ އާމްދަނީގެ ތެރެއަށް ބައެއް ކަންކަން އިތުރު ކުރެވިގެންދާކަން. އަދި އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު، މިހާރުވެސް ރާއްޖޭގަ ޓެކްސް މި ނަގަނީ، މި ރައްޔިތުން އަތުން މި ޓެކްސް ނަގަނީ ވަރަށް ބޮޑު އާމްދަނީއެއް ލިބޭ ރައްޔިތުން އަތުން. އެހެން ގައުމުތަކުގަ އެއަށްވުރެ މާ ކުޑަކޮށް އާމްދަނީ ލިބޭ ރައްޔިތުން އަތުން ވެސް މާ ގިނައިން ޓެކްސް ނަގައިގެން ގައުމެއް ހަރުދަނާކޮށް ހިންގެނީ. އެއީ ރައްޔިތުންނަށް ދޭ ހިދުމަތްތައް އާއްމުކޮށް، މަގުހެދުން ކަމުގައިވިޔަސް، ބަނދަރު ހެދުން ކަމުގައިވިޔަސް، އަދިވެސް އެހެނިހެން ސިއްހީ ހިދުމަތް ކަމުގައިވިޔަސް، ތައުލީމް ކަމުގައިވިޔަސް ވެސް މި ހިދުމަތްތައް މި ދެވެނީ އާމްދަނީ ހޯދައިގެން، ސަރުކާރަށް އާމްދަނީ ހޯދައިގެން. ސަރުކާރަށް އާމްދަނީ މި ލިބެނީ ރައްޔިތުން ކުރާ މަސައްކަތުންނާ، ރައްޔިތުން ހޯދާ ފައިސާއިން. އޭގެން ކޮންމެސް މިންވަރެއް ސަރުކާރަށް ނެގިގެން. އެހެންވީމަ އެގޮތަށް މި ކަން ކުރުމުގަ މިހާރުވެސް ރާއްޖެ އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރުގަ ރައްޔިތުން އަތުން މި ނަގާ ޓެކްސް މި ނަގަނީ ވަރަށް ބޮޑު އާމްދަނީ ލިބޭ ރައްޔިތުން އަތުން. އާދެ، މީގަ އެބަ ވޭ، މި ހަރުދަނާ ކުރުމުގެ ކަންތައްތަކުގެ ތެރޭގަ އެބަ ވޭ، ޓެކްސް ނެގޭ އާމްދަނީގެ ތެރެއިން ގާނޫނާ ހިލާފަށް ނުވަތަ ހުއްދަ ނޫން ގޮތަކަށް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ އިދިކޮޅު މެމްބަރުން ވަރަށް ކަންބޮޑުވާނެ ކަމެއް. އެއީ ގާނޫނާ ހިލާފަށް ނުވަތަ މި ހުއްދަ ނޫން ގޮތްގޮތަށް ހޯދިފަ ހުރި ފައިސާއިން ޓެކްސް ނަގާ ވާހަކަ އަޅުގަނޑުމެން މިހާރު ދައްކާތީ. މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޓެކްސް އެކަންޏެއް ނޫން މި ފައިސާއިން ނަގަން ޖެހެނީ. އެ ހުރިހާ ފައިސާއިން އެއްކޮށް ސަރުކާރަށް ނަގަން ޖެހެނީ. ޓެކްސް ނަގާ، އެ ފައިސާއިން ވެސް ޓެކްސް ނަގާ ވާހަކަ މީގަ އެބަ. އަދި އޭގެ އިތުރަށް ދިވެހި ރާއްޖޭގަ ފޯރުކޮށްދޭ ހިދުމަތްތަކަށް ލިބޭ ކަމިޝަނުން އެބަ ޓެކްސް ނެގޭ. މި އުޅެނީކީ އެއްވެސް ވަރަކަށް ނިކަމެތި ރައްޔިތުން އަތުން ފައިސާ ނަގާކަށެއް ނޫން. ނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު އެ ޓެކްސް ނެގޭ ބްރެކެޓްތަކަށްވުރެ ތަންކޮޅެއް ދަށްކުރުން އަދިވެސް އެއީ މުހިއްމު ކަމެއް. އެއީ އެއްދުވަހުން އަނެއްދުވަހަށް އަޅުގަނޑުމެން މި ގައުމު ދަރަމުންދާ ވާހަކަ މި ދައްކަނީ. އެ ދެރުމުން ސަލާމަތް ކުރެވޭނީ އާމްދަނީ ސަރުކާރަށް ލިބިގެން ކަމީ އެއްވެސް ޝައްކެއް ނެތް ކަމެއް. އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ރައްޔިތުން އަތުން ފައިސާ ހޯދަން. އަދި ރައްޔިތުންނަށް އެދެވޭ ދިރިއުޅުމެއް އުޅެފަ ދެން އެ ލިބޭ އެއްޗަކުން، މިސާލަކަށް އެންމެ ކުޑަމިނުން 15,000 ނުވަތަ 20,000 ރުފިޔާ ލިބޭ ރައްޔިތުންނަށް ކުލި ދައްކާލައިގެން، މި އާއިލާއެއް ގޮވައިގެން ކޮންމެސް ވަރެއްގެ ދިރިއުޅުމެއް ދެމަފިރިޔަކު މަސައްކަތް ކުރާ ކަމަށްވާނަމަ، އުޅުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެން ވެއްޖެ ކަމަށްވާނަމަ، އޭގެން މައްޗަށް ލިބޭ މި ފައިސާއިން ޓެކްސް ނެގިގެން، ސަރުކާރަށް އާމްދަނީ ލިބިގެން ނޫނީ އަޅުގަނޑުމެންނަށް މި ދަރަނިތަކުން މި ސަލާމަތެއް ނުވެވޭ. އެއްދުވަހުން އަނެއްދުވަހަށް ގައުމު ދާނީ ދަރަމުން، ރައްޔިތުން ވާނީ ނިކަމެތި. އަދި މި ކުރާ މަސައްކަތްތަކުގަ، މި ހިންގާ ބޮޑެތި ޕްރޮޖެކްޓްތަކަށް ފައިސާ ހޯދާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެހެންވެ، އެ ގައުމެއްގަ އެންމެ މި ފަންޑަމެންޓަލް ގަބޫލުކުރުމަކަށް އަޅުގަނޑުމެންގެ ވާންޖެހޭނެ، ރައްޔިތުން އަތްފައި ހަލުވައިގެން ކުރާ މަސައްކަތުން ލިބޭ އާމްދަނީން ސަރުކާރަށް އެއްޗެއް ލިބިގެން ކަން މި ސަރުކާރަށް މިހިރަ މި ހަރަދުތައް މީޓް ކުރެވޭނެ. އެހެންވީމަ، އެކަން އަޅުގަނޑުމެން ހުރިހާވެސް ގަބޫލު ކުރަންޖެހޭނެ. އިޚްލާޞްތެރި ނިޔަތެއް އިދިކޮޅު ފަރާތްތަކުގަ ވެސް ހުންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި ހަމަ ވާހަކައެއް ދެއްކުމަށްޓަކާ އެ ވާހަކަތައް ދައްކާ އަބަދުވެސް މި ކުރާ ކޮންމެ ކަމަކީ، ކުރާ ކޮންމެ ކަމަކީ ހަމަ މި ގޯސް ކަމެއް ގޮތުގަ މި ރައްޔިތުންނަށް ދައްކަން މި އުޅޭ ޒިންމާދާރުކަން ކުޑަ ގޮތް އެބަ ޖެހޭ އިދިކޮޅު ރައްޔިތުން ވެސް، އިދިކޮޅު ވާހަކަޔަކީ އިދިކޮޅު މި މަޖިލިސް މެމްބަރުން ވެސް ދޫކޮށްލަން، ދޫކޮށްލާފަ މި ހަމަ ތެދުބަހުން ހަގީގަތުގަ ރައްޔިތުންނަށް ކަންކަން ސާފު ވާނެހެން ވާހަކަ ދައްކަން އެބަ ޖެހޭ. އާދެ، މީގަ މިހިރީ ހަމަ ރަނގަޅު ކަންތައްތަކެއް އަނެއްކާވެސް. އެހެން ނަމަވެސް މީގަ ކަންބޮޑުވުމެއް އިދިކޮޅު މެމްބަރުންގެ އުޅޭ ކަމަށް ވާނަމަ، އެ މި މެމްބަރުން ވެސް އެބަ ޖެހޭ އިސްލާހު ހުށައަޅަން، އިސްލާހު ހުށައަޅައިގެން އެ ކަންތައްތަކަށް މި ގެންނަން ޖެހޭ ބަދަލުތައް ގެނެސްގެން މި އިންކަމް ނުވަތަ މި ޓެކްސް ނެގުމުގެ އިސްލާހު ގެނެސް މިއާގެން ކުރިއަށް ދިޔުމަށް. ދޭ ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަނެއްކާވެސް އަޅުގަނޑު ފާރިސް މާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން މުހައްމަދު ލަތީފަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި މެމްބަރު ހުސެން މުހައްމަދު ލަތީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑުގެ އަޑު މިހާރު ލިބޭނެ ކަމަށް. ރައީސް ލިބިލައްވާތޯ؟ އަޑު ލިބޭ، އަޑު ލިބޭ، ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިނގޭތޯ. އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް ހުށަހެޅިފަ އިސްލާހާ މެދު އިއްޒަތްތެރި ރައީސް ސީދާ އެއްޗެއް ދަންނަވާލާ، ވިސްނާލާ އިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން އެބަޖެހޭ މިއަދުވެސް އަދި އިހަށްދުވަހުވެސް އޭގެ ކުރިން ވެސް ސަރުކާރެއް ހިންގަމުން މިއަންނަނީ ކިހިނަކުންކަން. މި އިއްޒަތްތެރި މެމްބަރު، މި އައްޑޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ޝަރީފް ވިދާޅުވީ، ސަރުކާރު ހިންގުމަށްޓަކާ މި ޓެކްސް ފައިސާއިން، ދިވެހި ރައްޔިތުން އަތުން ނަގާ ޓެކްސް ފައިސާއިން ދައުލަތް ސަރުކާރު ހިންގަމުން މި އަންނަނީ. އިއްޒަތްތެރި ރައީސް، އެހެން ކަމުގަ ބަލާލާއިރު މި ސަރުކާރުގެ މިއަދު މި ހިނގަމުން އަންނަ ގޮތަށް ބަލާއިރު، މި ސަރުކާރު އެބަ ހިންގާ ދިވެހި ރައްޔިތުން އަތުން ޓެކްސް ނެގުމުގެ އިތުރުން އެހެނިހެން އެތައް ބައިވަރު ޓެކްސް ނަމުގަ އެކި އެކި ނަންނަމުގަ ހަމަ ޓެކްސް ފައިސާ މި ނަގާތަން ފެންނަމުން ދަނީ. އެހެންނަމަވެސް ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތް މީ ދެކޮޅު ޖައްސަން އެބަޖެހޭ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ، އަޅުގަނޑުމެން އަތުން، ރައްޔިތުން އަތުން ނަގަމުންދާ ފައިސާއިންނަށް ދެވޭ ޚިދުމަތާ މި ދެބައި އަޅާ ކިރޭނެ ގޮތެއް ފުރަތަމަ ސަރުކާރުން އެބަޖެހޭ ވިސްނަން. ހަމަހަމަ ގޮތެއްގަ އެ ފުރުސަތު ރައްޔިތުންނަށް ދެވޭތޯ، ހަމަހަމަ ޚިދުމަތްތަކެއް ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދެވޭތޯ، މީ އަޅުގަނޑުމެން މިކަހަލަ ކަންކަމުގަ އިއްޒަތްތެރި ރައީސް ވާހަކަ ދައްކަން ތެދުވާއިރު ވިސްނާލަން ޖެހޭ ކަންކަން. ޚިދުމަތެއް ރަނގަޅަށް ފޯރުނުކޮށްދެވި، ތިމާ ކުރަން އުޅޭ ކަންކަމެއް ރައްޔިތުންނަށް ރަނގަޅަށް މި ސާފުކޮށް، ތެދުބަހުން އިޚްލާޞްތެރިކަމާއެކީ ހާމަ ނުކޮށްދެވޭ އިރުގަ، ޓެކްސްގެ ވާހަކަތަކާ، ބޮޑެތި އެހެނިހެން ލޯނުތަކުގެ ވާހަކަތަކާ، އެހީތަކުގެ ވާހަކަ ދައްކަން އިއްޒަތްތެރި ރައީސް ހެޔޮނުވާނެ. އެހެންމަ ވަގުތާ ހާލަތަށް އަޅުގަނޑުމެން ރިއާޔަތްކުރަން ވެސް އެބަޖެހޭ. އަޅުގަނޑުމެން މިތިބީ މި ޕެންޑެމިކެއްގެ ތެރޭގަ ވަރަށް ނިކަމެތި ހާލަތެއްގަ. ރައްޔިތު މިއަދު އަޅުގަނޑުމެންގެ މި ޖަލްސާސް ބާއްވަނީ އަޅުގަނޑުމެން ގޭތެރޭގަ ތިބެގެން މި ލިބިފަވާ ލުއިތަކާ އެއްކޮށް، ހެޔޮ އަގުގެ ތެރޭގަ އިންޓަރނެޓް ޚިދުމަތް ލިބޭތީވެ އަޅުގަނޑަށް ވެސް މި ދަތިތައް މި ތިބޭ މަޖިލީހުގަ އަޑު އަޅުގަނޑަށް ފޯރުވިޔަ ނުދިނީގެން މި އުޅެނީ. މި ހާލަތު ތިބެގެން އިއްޒަތްތެރި ރައީސް ވާހަކަ ދައްކަމުން ދާއިރު އަޅުގަނޑު ވިސްނާލަން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ތެރޭ ކިތައް ރައްޔިތުން މިއަދު ގެދޮރު ދޫކޮށްފަ ރަށަށް އެނބުރި ގޮއްސަވާކަން. މިއަދު ކިތައް ވިޔަފާރިވެރިން ވިޔަފާރިތައް ހުއްޓުމަކަށް އައިސްފަވާތޯ. އަޅުގަނޑުމެންނަށް މި ހާލަތުން އަދި މާދަމާ އަރައިގަނެވުނު ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ އެއްކަ ނިކަމެތި ރައްޔިތުން އިހުސާސެއް ނުކުރެވިދާނެ އަޅުގަނޑުމެން ކުރަން ހުރި މަސައްކަތްތައް. އެހެންނަމަވެސް، އޭގެ ތެރޭގަސް ދުވަސްކޮޅެއް ހޭދަ ވީމަ އިހުސާސް ކުރެވޭނީ ތިމަންނާމެން މީގެ 30 އަހަރު ކުރިން ކުރި ބުރަ މަސައްކަތުގެ ތިން ގުނަ މަސައްކަތް ކުރަން އެބަ ޖެހޭކަން އަނެއްކާސް ހަޔާތް އާރާސްތު ކުރުމަށްޓަކައި އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މި އުނދަގޫ ހާލަތާ ދޭތެރޭ އަޅުގަނޑު ވިސްނަމުންދާއިރު އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ ސަރުކާރުން ފައިސާ މެނޭޖް ކުރުމުގަ މި ގެންގުޅެނީ ކޮންކަހަލަ އުސޫލުތަކެއްތޯ؟ ސަރުކާރުން މިއަދު އެތައް ބިލިއަން ޑޮލަރުގެ އެހީތައް ލިބެމުން އާ ވާހަކަ އުފަލާއެކީ ބުނަމުން ދާއިރު އިއްޒަތްތެރި ރައީސް ދިވެހި ރައްޔިތަކަށް އޭގެން ދިވެހި ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށް ހުރި ދާއިރާތަކުން ކުރެވުނު ކަމެއް މި ސަރުކާރަށް ދެއްކެން ނެތީމަ އަޅުގަނޑުމެން ހިތާމަ ކުރަމުން މިދަނީ. އިއްޒަތްތެރި ރައީސް ދެން މި ދައްކަނީ މިއަދު އަޅުގަނޑުމެންގެ އިދިކޮޅު ފަރާތަށް އިޚްލާޞްތެރިކަމެއް ނެތޭ މިކަންކަމުގަ ވާން. ސަރުކާރުން ކުރެވުނު ހެޔޮކަމަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ހެޔޮބަހެއް ސަރުކާރަށް ބުނަން. އަޅުގަނޑުމެން ސަރުކާރަށް ހެޔޮބަހެއް ބުނަމުން މި އަންނަނީ. ރައީސް ނަޝީދަށް އެދެވުނު ހަމަލާގަ އަޅުގަނޑުމެން މި ދަންނަވަނީ އެކަން ބަލާ އަވަސް ގޮތެއްގަ މަނިކުފާނު އިންސާފު ހޯދާދެވޭށޭ. އެހެންނަމަވެސް ހޯދާ ދޭނީ ކިހިނަކުންތޯ އިއްޒަތްތެރި ރައީސް؟ ހޯދާދޭނެ މަގެއް ކޮޅެއް މެދެއް އަޅުގަނޑުމެންނަކަށް ނުފެންނަނީ. އެއީ ޓެރަރިޒަމްގެ ވާހަކަ އެންމެ ފުރަތަމަ މި ގައުމު އެކަންކަމަށް ހިތްވަރުދިން ފަރާތަކީ އެމްޑީޕީ. މީގެ އަސްލަށް ދާ ކަމުގަ ވާނެ އިއްޒަތްތެރި މި ވާހަކަ ދައްކަން އެބަޖެހޭ. މިއަދު އިންސާފު ނުލިބިގެން މި އުޅެނީ އޭރުގެ އިންސާފުތައް ހޯދަދިނުމަށް އެ ބަޔަކު ނުކުމެ އެކަމާ ދެކޮޅަށް ވަކާލާތު ކުރީމަ. ރައީސް ޔާމީނަށް އެމަނިކުފާނަށް އެދެވުނު ޓެރަރިޒަމް ހަމަލާގަ އެ ދިން އަދަބު ލިބުނު ފަރާތްތަކަށް މިއަދު ޑީލް ހައްދަވައިގެން މި އިޚްލާޞްތެރިކަމެއް ނެތް ސަރުކާރަކުން މިއަދު ރައީސް ނަޝީދަކަށް ކޮން މި އިންސާފެއްތޯ އިއްޒަތްތެރި ރައީސް ގާއިމްކޮށްދެވޭ. އެހެންކަމުން މި އޭރުގެ ޓެރަރިޒަމްގަ ހިތްވަރު ދިނުމުގަ އެ ރެކޯޑު އެމްޑީޕީ އަތުގަ އެބައޮތް އިއްޒަތްތެރި ރައީސް. އެކި އެކި ނަމުގަ ހަމައެކަނި މުސްލިމުން ބޮލުގަ މުސްލިމުން ހަރުކަށި ފިކުރޭ ބުނެ ނިންމާލެވޭކަށް ނެތޭ އިއްޒަތްތެރި ރައީސް. އޭގެ ތެރޭގަ ޝާމިލުވާ އެންމެން މި ހިފާ ހައްޔަރުކޮށް ދެވެންޖެހޭ އަދަބެއް ވެސް ދޭން އެބަޖެހޭ. ވަކި ފިކުރަކަށް، ވަކި މަގާމަކަށް، ވަކި ކުލަޔަކަށް ބެލުމެއް ނެތި. އެހެންނަމަވެސް ތިމާމެންގެ ޒާތީ މަސްލަހަތު އިސްކުރުމަށްޓަކާ ކަން ކުރާ ކަމުގަ ވާނަމަ ދުވަހަކުވެސް މި ގައުމުގެ އަދާލަތެއް، އިޖްތިމާޢީ ހަމަޖެހުމެއް، އިޤްތިޞާދީ ކުރިއެރުމެއް ނާންނާނެ އިއްޒަތްތެރި. އެކަން މިއަދު މި ފެންނަނީ. ސަރުކާރު އިޚްލާޞްތެރިކަމެއް ނެތީމަ މިއަދު އަޅުގަނޑުމެން ތެރޭގަ އަދުލުވެރިކަން ގެއްލިފަ މިއޮތީ. މިއަދު އަޅުގަނޑުމެން އިޖްތިމާޢީ ހަމަނުޖެހުން ގެއްލިފަ މިއޮތީ. މިއަދު އަޅުގަނޑުމެން އިޤްތިޞާދު އަދަވަޅަކަށް ވެއްޓިފަ މިއޮތީ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ ރައީސް ނަޝީދަކަސް ވަކި މި ގައުމުގެ މި ދަންނަވާ ނިޒާމުގެ ތެރެއިން އިއްޒަތްތެރި ރައީސް އިންސާފެއް ލިބޭކަށް ނެތޭ. އަޅުގަނޑުމެންގެ ރޭގެ ނޫސްތަކުން ފެނުނީ ޑިފެންސް މިނިސްޓަރަށް ބޮޑަށް ތުހުމަތުތަކެއް ކުރަމުން ދިޔަތަން އިއްޒަތްތެރި ރައީސް. ކީއްވެގެންތޯއޭ އެކަމާ މެދު މިއަދު މަޖިލިސް ހަމަހިމޭނުން އޮންނަން މި ޖެހެނީ؟ މި އަޅުގަނޑުމެން އުފައްދާ ސުވާލުތައް. މިކަހަލަ އެތައް ބައިވަރު ކަންތައްތައް ގައުމުގަ އެބަ ހިނގާ. އެހެންކަމުން ވާއިރު މިއަދު އަޅުގަނޑުމެން ސިޔާސަތު، ސަރުކާރުގެ ސިޔާސަތުތައް ބައްޓަން ކުރަމުން މިދަނީ އަނެއްކާވެސް ދިވެހި ރައްޔިތުން ބޭރުގެ ފަރާތްތަކުން ސަލާން ޖަހާ އުސޫލަކަށް ކަންތައް ކުރާތަން ފެނިގެން މިދަނީ. މީ ދެރަވެ އަޅުގަނޑުމެން ހިތާމަ ކުރާ ކަންތައްތައް. ރައީސަކު މި ގައުމުގެ ވެރިކަން ކޮށްފި، ދިވެހިން ތަޖުރިބާ ކޮށްފި، މިކަންކަން ފެންނަން އެބަހުރި މި ރާއްޖޭގެ ފަސްގަނޑުގަ. ދިވެހި ސިއްހީ ނިޒާމަށް ރައީސަކު ގެނެވި ހެޔޮ ބަދަލުތައް މިއަދު ފެންނަން އެބަހުރި އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ޒުވާނުންނަށް އަޅުގަނޑުމެންގެ މި ރައްޔިތުންގެ އުއްމީދުތައް އޮތީ އިއްޒަތްތެރި ރައީސް ވަރަށް މަތީ ދަރަޖާގެ. އެ އުއްމީދުތަކާ އެކީގަ މަސައްކަތް ކުރަން ތެދުވާ ކޮންމެ ފަހަރެއްގަ މި ސަރުކާރުން ކޮޅުފައިން ޖަހާ ކަމުގަ ވާނަމަ އިއްޒަތްތެރި ރައީސް މި ވާހަކަތައް އަޅުގަނޑުމެން ދައްކަން ޖެހެނީ އުފަލުގައެއް ނޫނޭ އިއްޒަތްތެރި ރައީސް. ސަރުކާރަށް އައްސަރިބާ ސާބައެއް ނޫނޭ އަޅުގަނޑުމެން ކިޔަން ޖެހެނީކީ. އަޅުގަނޑުމެން ފެނޭ އެމްޑީޕީގެ އިއްޒަތްތެރިވާ ގިނަ މެމްބަރުން މި ސަރުކާރަށް ވަރަށް ގިނަ ގޮތަށް ފާޑު ވިދާޅުވަމުން ދާކަން. ހަގީގަތުގަ ރައީސް އިބްރާހިމް ސޯލިހާ ދިމާލަށް އެ ފާޑު ވިދާޅުވަމުން ދަނީ. އަޅުގަނޑުމެންނަށް ހަގީގަތް ސާފު، ދިވެހި ރައްޔިތުންނަށް ސާފުމެ. އެހެންމަ އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލަމުން ދަންނަވާނެ އިއްޒަތްތެރި ރައީސް ކަމެއް ކުރުމުގެ ހެޔޮ ނިޔަތެއް ގެންގުޅޭ ކަމުގަ ވާނަމަ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ޚިދުމަތް ލިބިގަތުމުގަ ހަމަހަމަ އުސޫލެއް ސަރުކާރުން މި ތަންފީޒު ކުރުމަށް މަސައްކަތް ކޮށްދެއްވާށޭ. އަދި މި ހާލަތު އަޅުގަނޑު އަދިވެސް ތަކުރާރުކުރަން، މި ހާލަތުން އަރައިގަތުމަށްޓަކާ ހަރުދަނާ ފިޔަވަޅުތަކެއް ގާއިމްކޮށްދެއްވާ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަބްދުﷲ ޝަފީޢު. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަބްދުﷲ ޝަފީޢު. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަބްދުﷲ ޝަފީޢު މިވަގުތު ގުޅިފަ ނެތް. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފުވައްމުލަކު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން މުޙައްމަދު ދީދީއަށް. ފުވައްމުލަކު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން މުޙައްމަދު ދީދީ. އާދެ، ހުށަހެޅިފަ މިވާ މި އިންކަމް ޓެކްސްގެ ގާނޫނަށް މި ހުށަހެޅިފަ މިވާ އިސްލާހަށް އަޅުގަނޑު ހަމަ ފުރިހަމަ ތާއީދު ކުރަން. މި އިސްލާހުގަ މިވަނީ އިންކަމް ޓެކްސް ކުރީގެ ގާނޫނުގަ ފާސްކޮށްފަވާ އެ ގާނޫނަށް އުނި އިތުރު ތަކެއް ގެނައުމުގަ. އެއީ ބައެއް ކަންތައްތައް މި އާމްދަނީން ޓެކްސް ނެގޭ ބައެއް ކަންތައްތައް އިތުރު ކުރުމާ އަދި ބައެއް ކަންތައްތައްގެ މިހާރު އެހެރަ ގާނޫނު، މިހާރު ހެދިފަވާ ގާނޫނުގެ ދަށުން ޓެކްސް ނެގުމަށް ހުރި ގޮންޖެހުންތަކުގަ އެކަންތައް އިސްލާހު ކުރުމަށް ހުށަހެޅިފަ އިސްލާހުތަކެއް. މީ އަޅުގަނޑު މި ބައެއް އިއްޒަތްތެރި މެމްބަރުން، އިދިކޮޅު މެމްބަރުން ޚާއްޞަކޮށް އެ ފާހަގަކުރާ ގޮތަށް މީ އާ ޓެކްސެއް ނެގުމަކަށް ނޫން ސަރުކާރުން ނޫނީ ދައުލަތުން ބުނެ މި މިހާރު ނަގަމުންދާ ޓެކްސެއް. އަދި އެބޭފުޅުންގެ ވާހަކައިން ދޭހަވާ ގޮތުން މިހާރު މި ވިޔަފާރިތައް ދަށްވުމުގެ ސަބަބުން މި ޓެކްސްތައް ދެއްކުމާ މިކަންތައްތަކުގަ މާބޮޑު ދަތިތަކެއް އުޅޭ ވާހަކަ ވިދާޅުވާއިރުގަ މީ އެއްވެސް ހާލެއްގަ އެބޭފުޅުން ބިޒްނަސް ޕްރޮފިޓް ޓެކްސްއިން ނެގޭ ޓެކްސެއް ނޫންކަން އަޅުގަނޑު ހަމަ މިވަގުތު ފާހަގަކޮށްލަން. މީ ފަރުދުންގެ އާމްދަނީ ނެގޭ ޓެކްސެއް. މި ޓެކްސަކީ އާމްދަނީ އެހާވަރަށް ނުލިބެންޏާ ނޫނިޔާ ގައުމުގެ ހާލަތު އެވަގުތު އެހާވަރަށް ދަށްވެފަ ވަންޏާ މި އިންކަމް ޓެކްސް ނަގާގެން ރައްޔިތުން އަތުން އިތުރަށް ނެގޭނެ އެއްވެސް އެއްޗެއް ނޯންނާނެ. އާމްދަނީ ލިބޭ ބައެއްގެ އަތުން ނަގާ ވާހަކަ މި ދައްކަނީ. މި އާމްދަނީ ނުލިބި އެއްޗެއް ނަގާ ވާހަކައެއް ނޫން މި ދައްކަނީކީ. އެހެންވީމަ މިހާރު ހެދިފަވާ ބޭންޑަށްވުރެ މައްޗަށް ދާ ބައެއްގެ އަތުން މި ޓެކްސް ނެގޭ ވާހަކަ މި ދައްކަނީ. އެބޭފުޅުން އަތުން ނެގެން ޖެހޭނެ. އެއީ ވަކި ބޭންޑަކަށްވުރެ މަތިވެއްޖިޔާމު އެއީ އާމްދަނީ މި ގައުމުގެ މި އާމްދަނީގެ އިންއީކުއެލިޓީ ނޫނީ ތަފާތު ކުޑަ ކުރުމަށްޓަކާ ވެސް ބޮޑެތި ވިޔަފާރިވެރިންނާ އާއްމުންނާ ނޫނިޔާމު މެދުފަންތީގެ ފަރާތްތަކާ މި ފަރާތްތަކުގެ ހަމަހަމަކަން ގެނައުމަށްޓަކާ މި ބިލް ގެނެސްފަވަނީ. މީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ދެކިގެން ތިބޭފުޅުން ވެސް ވޯޓު ދީގެން ހުރިހާ މި އެންމެންގެ މި ވޯޓާ އެއްކޮށް ފާސްކޮށްފަވާ ބިލެއް މި ބިލަކީ. އެހެންވެ މިހާރު ތިޔަ ދައްކަވާ ވާހަކަފުޅުތަކަކީ އެއްވެސް ތާކުން ތާކު ޖެހޭ ވާހަކަތަކެއް ނޫން. ގައުމުގެ ހާލަތެއް، ގައުމުގެ ހާލަތެއް އައިސިއްޔާ ނޫނިޔާ މި ބިލް މި ވަގުތު މި އިސްލާހު ނުގެންނަން ޖެހޭ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަކަށް ބުއްދި ސަލާމަތުން ތިބެގެން ވިސްނާއިރަކު ނުވިސްނޭ. އެއީ ތިބޭފުޅުން ތި ދައްކަވާ ވާހަކަތަކަކީ މިހާރު މި ޕެންޑަމިކޭ ކިޔާގެން ޕެންޑަމިކާ އަޅުވާގެން ދައްކާއިރުގަ މި ބިލްގެ މި ގެންނަ އިސްލާހެއްގެ ސަބަބަކުން މި ޕެންޑަމިކެއްގެ އޮވެގެން އިތުރަކަށް ރައްޔިތުން އަތުން އެއްޗެއް ނެގެނީއެއްނު. އެހެންވީމަ ރައްޔިތުން އަތުން އެއްޗެއްތަކެއް ނަގާ ވާހަކަތައް ދައްކާއިރުގަ ތަންކޮޅެއް ޒިންމާދާރުކޮށް އެ ވާހަކަ ދެއްކުން އަޅުގަނޑު ވެސް ހަމަ މި ގަޑީގަ ގޮވާލަން. އަދި އިތުރަށް މި އަޅުގަނޑު ހަމަ ފާހަގަކުރަން ރިޔާސަތުން ވެސް މިހާރު އެބޭފުޅުން ހިތުހުރިހާ ވާހަކަތަކެއް ދައްކަވަމުން ދާއިރުގަ ވެސް އެ ފުރުސަތު ދީގެން ވެސް ހުރުމަކީ އެންމެ ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑު ނުދެކެން. އެބޭފުޅުން އެ ދައްކަވާ ވާހަކަ އިންކަމް ޓެކްސް ބިލާ ބެހޭގޮތުން ދެކެވޭ ވާހަކަތަކެއް ނޫން. އެހެންވީމަ އެ ކަންތައް ވެސް ރަނގަޅުވާން ޖެހޭ ކަމަށް އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަބްދުﷲ ޝަފީޤު. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަބްދުﷲ ޝަފީޤު އަށް ގުޅިފަ ކަންނޭނގެ އަޑެއް ނުލިބޭ. މިވަގުތު އަޅުގަނޑު ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު އަޑު ލިބޭ. ކުރިއަށް ގެންދަވާކޮޅު. އާދެ، މިހާރު ހުށައެޅިފަ މިއޮތް މި އިބްތިދާއީ ބަހުސް ކުރިއަށް މިދާ މި ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީ ޓެކްސް ނެގުމުގެ ގާނޫނު އިސްލާހު ގެނައުމަށް ހުށަހަޅުއްވާފަ މިވާ އިސްލާހުތަކަށް އަޅުގަނޑު ފުރިހަމަޔަށް ތާއީދު ކުރަން. އާދެ، މި ދައްކަނީކީ އަލަށް އާ ޓެކްސްތަކެއް އާމްދަނީ ނޫނީ ރައްޔިތުންގެ އަތުން ނަގާ ވާހަކައެއް ނޫން. މިހާރުވެސް ނަގަމުންދާ ޓެކްސްތަކެއް އެއަށް އިތުރު ފުރިހަމަކަމެއް ގެނައުމުގެ ވާހަކަ މި ދައްކަނީ. އާދެ، ޓެކްސް ނަގާ ކޮންމެ ފަހަރަކު މިކަހަލަ ވާހަކަތަކެއް އިދިކޮޅު ފަރާތްތަކުން އެގޮތަށް ދައްކާ. ދެން އެއީކީ އާކަމެއް ނޫން. މި އެންމެ ފުރަތަމަ ޓެކްސް ގާނޫނު ރާއްޖޭން ތައާރަފްވެގެން ދިޔައިރު އޭރުގެ އިދިކޮޅު ޕާޓީ ވަރަށް ބޮޑަށް އެކަމާ އިދިކޮޅަށް ކެމްޕޭނުވެސް ކުރަމުން ދިޔަ، ބައެއް ބޭފުޅުން ކޯޓަށްވެސް ވަޑައިގެންނެވި. އެހެން ނަމަވެސް، ޓެކްސް ނަގަން ފެށީމަ އެނގިއްޖެ ދައުލަތަށް އާމްދަނީ ލިބޭނެ ވަރަށް މުހިއްމު ވަސީލަތެއް ގޮތުގަ އަދި ވަރަށް ބޮޑަށް ޓެކްސްއަށް ބިނާވެފަ މި އޮންނަނީ ދައުލަތުގެ އާމްދަނީ. ދެން އެއާ އެކީގަ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވަނީ މިހާރު މި ގެނައިފަ މި އާމްދަނީން ޓެކްސް ނެގުން. އާމްދަނީން ޓެކްސް ނެގުމަކީ ފުރަތަމަ އޭރު އެބޭފުޅުން އެއްވެސް ގޮތަކަށް ތާއީދު ކުރެއްވި ކަމެއް ނޫން. އެކަމާ ހުރެ އެކަން ލަސްވެގެން ދިޔައީ. އެހެންނަމަވެސް 19 ވަނަ މަޖްލިހުން އެކަން ފާސްކުރީ. ކޮށްގެން އަޅުގަނޑުމެން މިދަނީ، މި މަޖްލިހުގެ ހުރިހާ މެމްބަރުން ވެސް މިދަނީ އެ މެމްބަރުންގެ މުސާރައިން ވެސް ޓެކްސް ދައްކަވަމުން. އަޅުގަނޑު މި ފުރުސަތުގަ މި މައުޟޫގަ ވާހަކަ ދައްކާއިރު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޓެކްސް ނަގައިގެން މި ލިބޭ އާމްދަނީގެ ބޭނުން އަޅުގަނޑުމެން މި ކުރަނީ، ސަރުކާރުން ނޫންނަމަ ދިވެހި ދައުލަތުން ކުރަމުން މިދަނީ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަތޯ ބޭނުން ކުރަމުން މިދަނީ. އާދެ، ބައެއް ބޭފުޅުން ފާހަގަ ކުރައްވާ ވަރަށްވެސް ހިތާމަވެރި ހަބަރެއް މިއަދު ނޫސްތަކުން ފެންނަމުން މިދަނީ 10 އަހަރުގެ ކުއްޖަކު ކޮވިޑް ޖެހިގެން ނިޔާވި. ނިޔާވިއިރު އޭގެ ސަބަބެއް ގޮތުގަ މި ފާހަގަކުރެވިފަ މި އޮންނަނީ 3 ގަޑިއިރު އެމްބިއުލެންސަށް ގުޅައިގެން 3 ގަޑިއިރުވެ އެމްބިއުލެންސް ނައިސްގެން އެ ކުއްޖާއަށް އެ ހާލަތު މެދުވެރި ވެގެން މިދިޔައީ. ވަރަށް ވެސް ހިތްދަތި ވާހަކައެއް އަޑުއަހާލަން. މިއީ އަޅުގަނޑުމެން ޓެކްސް ނަގައިގެން، އަޅުގަނޑުމެން އާމްދަނީ ހޯދައިގެން، އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު ކަންކަން ފުރިހަމަ ނުވެ މި ހުންނަނީ. މާލޭގަ މި ހާދިސާ ހިނގާދިޔަ ވާހަކަ މިއޮތީ. އަޅުގަނޑު މި ފުރުސަތުގަ ހަނދާންކޮށްލަން ބޭނުން، މިހާރު އަހަރު ދުވަސް ވަނީ އަޅުގަނޑުގެ ދާއިރާގެ ފޮއްދޫގަ އެމްބިއުލެންސެއް ނެތިގެން އެ މައްސަލަ އަޅުގަނޑު ޖައްސާތާ، އެކަމުގެ ޝަކުވާ ކުރާތާ އަހަރު ދުވަސް ވެގެން މިދަނީ. އަދި ލިބޭވަރެއް ނުވޭ. އެރަށުގަ ބަލިވާ މީހުން އެ އުފުލަމުންދަނީ ވީލްބަރޯގަޔާ އެފަދަ އެކި އާލާތްތަކުގަ. އާދެ، މި ޓެކްސް ފައިސާ އަޅުގަނޑުމެންނަށް ނެގިދާނެ. އެހެންނަމަވެސް އޭގެ އެންމެ މުހިއްމު ކަންކަމަށް އެކަން އެބަޖެހޭ، ފައިސާ އެބަޖެހޭ ޚަރަދު ކުރެވެން. އެހެން ނޫންކަމަށް ވަނީނަމަ އަޅުގަނޑުމެންނަށް އިތުރު ޓެކްސްތަކެއް ނެގުން ނޫންނަމަ މި ޓެކްސް ނެގުމުގެ އިތުރަށް ފުރިހަމަ ކުރުމުގެ ބޭނުމެއް ނެތް. މިސާލެއް ގޮތުން ބަލަމާ ހިނގާ، ފުރަތަމަ ކުއާޓަރުގެ ނޫސްތަކަށް ބަލާއިރު މި އޮންނަނީ ފުރަތަމަ ކުއާޓަރުގައި، މިއަހަރުގެ ފުރަތަމަ ކުއާޓަރުގެ ގްރީން ޓެކްސް 214 މިލިއަން ރުފިޔާ ލިބުން ކަމަށް. އެހެންނަމަވެސް، ތިމާވެށި ގްރީން ޓެކްސް ކިޔާ މި ނަގަނީ ރަށްރަށުގެ ކުނީގެ މައްސަލަ އަޅުގަނޑުމެން މިއުޅެނީ ހައްލު ނުވެގެން. އެންމެ ގިނަ ގެސްޓް ހައުސްތައް އޮތް ރަށަކީ ކޮބައިތޯ؟ ކާފަތޮޅު މާފުށި. އެރަށުގެ ކުނީގެ މައްސަލަ ހައްލު ނުވެގެން އެކަން ނޫހުގަ އެރަށުގެ ރައްޔިތުން އެ ވާހަކަތައް ދައްކާތީ ނޫހުގަ ފެންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ހައްލެއް ނުކުރެވޭ. ޓެކްސް ފައިސާ ގޮތުގަ ނަގާ ފައިސާއިން އަޅުގަނޑުމެން އެ އެންމެ ބޮޑަށް އަހައްމިޔަތުކަން ދޭން ޖެހޭ ރައްޔިތުންނާ ގުޅިފަހުރި މައްސަލަތަކަށް ޚަރަދެއް ނުކުރެވޭ. އޭގެ ބަދަލުގަ އެހެން ކަންކަމަށް ޚަރަދު ކުރެވެމުން މިދަނީ. އެހެންކަމަށް ވަނީނަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ޓެކްސް ފައިސާ ނެގުމުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެންނަށް ނުފުއްދޭ ކަމަށް ވަނީނަމަ، ޓެކްސްގެ ނިޒާމް ހަރުދަނާ ކުރުމުގެ ބޭނުމެއް ނެތް. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިހާރު މި މަޖިލިހަށް ހުށައެޅިފަ މިއޮތް އިސްލާހުތަކާ އެކީގަ، މިއަންނަ ބަދަލުތަކާ އެކީގަ އިތުރަށް މި ހަރުދަނާ ވެގެން ދާނެ ކަމަށް ޓެކްސްގެ ނިޒާމު. އަދި އެއާ އެކީގަ މި އަޅުގަނޑުމެންނަށް މި ޓެކްސް ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރުން. އާދެ، އެކަން ހަރުދަނާ ވެގެން ދާނެ ކަމަށް. މިއަދު އަޅުގަނޑު މި މައުޟޫގަ ވާހަކަ ދައްކާއިރު ފާހަގަކޮށްލަން ބޭނުން މި ސިޔާސީ ޕާޓީ ނިޒާމަށް 16 އަހަރު ފުރޭ ދުވަސް މިއަދަކީ. 2 ޖޫން 2005ގަ މި އޭރުގެ ރައްޔިތުންގެ މަޖިލީހުން ޕާޓީ ނިޒާމް ތައާރަފް ކުރަން މި ވޯޓު ދީފަ ވަނީ. އެ 16 އަހަރު ފާއިތުވެގެން ދާއިރު އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަޖެހޭ ޕާޓީ ނިޒާމާ އެކީގަ ރަނގަޅު ކަންތައްތަކެއް ރާއްޖޭން އައިއްސަ ވާކަން. ޓެކްސްގެ ނިޒާމަކީ ވެސް ޕާޓީ ނިޒާމުގެ ތެރޭ އޭރު ސަރުކާރަށް ފާޑުކިޔަމުން ދިޔަ އިދިކޮޅު ޕާޓީ ވެރިކަމަށް އައިއްސަ ގެނައި ނިޒާމެއް. އެ ނިޒާމުގެ ފައިދާ ރައްޔިތުންނަށް މިދަނީ ކުރަމުން. އެހެންނަމަވެސް އަޅުގަނޑު މި ފާހަގަ ކުރި ގޮތަށް އޭގެ އެންމެ ފުރިހަމަ ފައިދާ އަޅުގަނޑުމެން ހޯދަން އެބަޖެހޭ. އޭގެ އެންމެ ފުރިހަމަ ފައިދާ ލިބޭނެ ގޮތަށް ސަރުކާރުގެ ސިޔާސަތުތައް ބައްޓަން ކުރެވެން އެބަޖެހޭ. އޭގެ އެންމެ ފުރިހަމަ ފައިދާ ރައްޔިތުންނަށް ލިބިގެން ނޫނީ އަޅުގަނޑުމެންނަށް ޓެކްސްގެ ނިޒާމުގެ ފުރިހަމަކަން ރައްޔިތުންނަށް އޭގެ ފައިދާ ލިބިގެނެއް ނުދާނެ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، އަޅުގަނޑު ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޢަބްދުﷲ ފުރުސަތު އަރުވާނީ މެންދުރު ފަހުގެ ހުސްވަގުތުކޮޅަށް ފަހު. މިހާރު އިއްޒަތްތެރި މެމްބަރުންނަށް އަޅުގަނޑު މި އަރުވަނީ ހުސްވަގުތުކޮޅެއް. ދެން ޖަލްސާ ކުރިއަށް ގެންދަން ފަށާނީ 12 ގަޑި ބައިގަ. އިއްޒަތްތެރި މެމްބަރުންނަށް ހުސްވަގުތުކޮޅެއް މިއަދު.